స్టేజ్ దగ్గర ఇక్కడ ఫ్రంట్ రోలో ఇక్కడ ఎవరైతే నుంచొని ఉన్నారో వాళ్ళందరూ బ్యాక్ వెళ్ళండమ్మా. ఓన్లీ ఫోటోగ్రాఫర్స్కి మాత్రమే అండ్ మీడియాకి మాత్రమే యాక్సెస్ ఇవ్వండి. రిమైనింగ్ పీపుల్ ప్లీజ్ కొంచెం సైడ్ ఇవ్వండి. ఎట్ ద సేమ్ టైం మనం ఏ కార్యక్రమం మొదలుపెట్టినా దేవుణ్ణి తలుచుకొని మొదలు పెడతాం కదా. ఇప్పుడు కూడా మనం దేవుణ్ణి తలుచుకొని మొదలు పెడదాము. మన దేవుడు ఎవరు? ఎవరు మన దేవుడు? మరి తలుచుకొని మొదలు పెడదామా వారిని? కాదు, అందరూ ముందే ఉంటే ఎలా చెప్పండి? మీకోసం అక్కడ బోలెడని చైర్లు, రౌండ్ టేబుల్స్, ప్రశాంతంగా మీరు చాలా చక్కగా కూర్చొని ఎంజాయ్ చేయొచ్చు కార్యక్రమాన్ని. సో ముందున్న వాళ్ళందరూ దయచేసి వెనక్కి వెళ్ళి అక్కడ చైర్స్ ఉన్నాయి, ప్రశాంతంగా కూర్చొని వీక్షించండి. సో మనందరం మెగా అభిమానులం. సో మెగా అభిమానులు అంటే ఎలా ఉంటాం? ఇవాళ సూపర్ సక్సెస్ఫుల్గా ఇది ముందుకెళ్తుంది మీ అందరి సమక్షంలో. అండ్ ఎస్, మన దేవుణ్ణి మనం తలుచుకుందాము. తలుచుకొని ఈ కార్యక్రమాన్ని మొదలు పెడదాము. చూసేద్దామా దేవుణ్ణి, మన దేవుణ్ణి. సో ఎస్, లైట్స్ ఆఫ్, టైటిల్ కార్డ్ ప్లే. సో లైట్స్ ఆఫ్. ఐ రిక్వెస్ట్ హాల్లో లైట్స్ అన్ని ఆఫ్ చేయండి ఒక నిమిషం కంప్లీట్గా. సో జై మెగాస్టార్. సో లైట్స్ అన్ని ఆఫ్ చేయండి ఒకసారి. సో జేఆర్సీ వారికి ఐ రిక్వెస్ట్ ప్లీజ్ లైట్స్ అన్నీ ఆఫ్ చేయండి. ఓకే, మరి చీకటిలోంచి వెలుగు పంచే మన దేవుణ్ణి చూసేద్దామా ఇప్పుడు? మరి ఆలస్యం చేయకుండా చూసేద్దాం. టైటిల్ కార్డ్ ప్లే. సో దేవుణ్ణి తలుచుకున్న తర్వాతే, దేవుణ్ణి చూసిన తర్వాతే మనం మొదలు పెడుతూ ఉంటాం. అలాంటి దేవుడి పుట్టినరోజు సందర్భంగా జరుగుతున్న ఈ కార్యక్రమానికి మెగా అభిమానులందరికీ స్వాగతం, సుస్వాగతం. సో ఆది గారు చెప్పినట్టు హలో ఎవ్రీబడీ. ముందుగా మనందరి అభిమాన నటుడు, మనీషి మెగాస్టార్ చిరంజీవి గారికి హ్యాపీ హ్యాపీ బర్త్డే టు యూ సార్. ఒక్కసారి అందరం కలిసి హ్యాపీ బర్త్డే విషెస్ చెప్పేద్దామా? అందరూ కలిసి ఒక రిథంలో మన మెగాస్టార్ గారు స్టెప్ వేస్తే ఎలా ఉంటుందో, డైలాగ్ చెప్తే ఎలా ఉంటుందో, ఒక సినిమా వస్తే ఎలా ఉంటుందో, మనందరం హ్యాపీ బర్త్డే చెప్తే అలా ఉండాలి. రెడీయా? నేనంటాను మెగాస్టార్ చిరంజీవి గారికి, మీరనాలి హ్యాపీ బర్త్డే. రెడీ? చలో మంజు రెడీ? యా, ఆఫ్ కోర్స్. సో మెగాస్టార్ చిరంజీవి గారికి హ్యాపీ బర్త్డే. హ్యాపీ బర్త్డే బాస్. ఎస్, ఇలాంటి పుట్టినరోజులు, ఇలాంటి వేడుకలు మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. అండ్ ఎస్, ఒక వేదిక మీద ఆది గారు చెప్పినట్టు ఇంట్లో ఫ్యాన్ ఉంటుందో లేదో తెలియదు కానీ మెగా ఫ్యాన్ మాత్రం ఖచ్చితంగా ఉంటారని. సో ప్రతి ఇంట్లో మెగా స్టార్ చిరంజీవి గారిని అభిమానించే వ్యక్తులు ఖచ్చితంగా ఉంటారు. సో ఈ వేదిక మీద ఉన్నాము. ఒక మగుటం లేని మహారాజులాగా, తిరుగులేని మహారాజులాగా ఆ సింహాసనాన్ని అధిరోహించి ఏలుతున్నటువంటి మన మగ మహారాజు మెగాస్టార్ చిరంజీవి గారు కొన్ని జనరేషన్స్ని అలరిస్తూ, అంటే
మీలో మీ తాతలు ఎంతోమంది ఆయన సినిమాలు చూసి చప్పట్లు కొట్టుంటారు. అలాగే మీ నాన్నగారులు తండ్రులు ఎంతోమంది ఈలలు వేసి గోలలు చేసుంటారు. అండ్ ఇప్పుడు జనరేషన్ కాలర్ లెగరేసి సినిమాలు చూసి డాన్సులు చేసి ఇరగదీస్తున్నారు అని అంటే అది కేవలం మన మెగాస్టార్ చిరంజీవి గారికి మాత్రమే సాధ్యమైన విషయం. దట్ ఈస్ వై హీఈస్ వన్ అండ్ ఓన్లీ మెగాస్టార్. అందుకనే మనం అంటాం, మామూలుగా సినిమా చేసే స్టార్ అయితే స్టార్ అంటాం, కానీ స్టార్లకే స్టార్ అయితే మెగా స్టార్ అంటాం మనం. సో మరి ఇవాళ మన దేవుడు, మనం అభిమానించే మన అభిమాన హీరో పుట్టినరోజు. అండ్ ఆ పుట్టినరోజు వారికి ఎంతో ఇష్టమైన అభిమానుల సమక్షంలో జరగడం అనేది అదొక అద్భుతమైన విషయం అని చెప్పాలి. కళ్ళకళ్ళ ఆడిపోతుంది. ఒక్క నిమిషం మంజు, యాక్చువల్లీ లోపల నుంచి వచ్చేటప్పుడు చూస్తే ఆ సినిమా టైటిల్స్ అన్ని కనిపిస్తాయి. ఒకసారి మీరు అలా చూడండి, అన్ని దిక్కుల ఈ టైటిల్స్ అన్ని నించోబెట్టి అప్పచెప్పమంటే కూడా చాలా మంది అప్పచెప్పేస్తారు. అంత కళ్ళు మూసుకుని కూడా ఆ టైటిల్స్ అన్ని మైండ్లో ఉండేంత అభిమానులు ఉన్నారు మెగాస్టార్ చిరంజీవి గారికి. అండ్ నిజం చెప్పాలి అంటే ఇలాంటి మెగా బర్త్డే ఈవెంట్ అనేది ప్రతి సంవత్సరం కూడా ఇంత కన్సిస్టెంట్గా ఎంతో అద్భుతంగా మన అభిమానులందరి సమక్షంలో జరుగుతుండడానికి డెఫినెట్గా అభిమానులకి ఈ క్రెడిట్ వెళ్తుంది. డెఫినెట్గా చిరంజీవి గారి అభిమానులు అంటే ఏమిటి అనేది ఇలాంటి ఈవెంట్స్, ఇలాంటి సందర్భాలు ప్రూవ్ చేస్తూ ఉంటాయి. మామూలుగా అయితే మనకి 3 C's అంటూ ఉంటారు కదా. మన ఇండియాలో 3 C's చాలా స్పెషల్. ఏది అంటే ఒకటి క్రికెట్, ఇంకొకటి సినిమా, అండ్ ఇంకొకటి చిరంజీవి గారు. సో ఈ మూడే మతాలు మా అందరికీ తెలుసు. అంతే అంతే. అంటే మనకి ఇంట్లో ఉన్నప్పుడు పేరెంట్స్ ఎలానో, స్కూల్లో కాలేజ్లో ఉన్నప్పుడు ఉపాధ్యాయులు ఎలానో, సినిమా అంటే మనకు గుర్తొచ్చేది మెగాస్టార్ చిరంజీవి. అంతే, మన జీవితంలో ఆయన ఒక పార్ట్. అండ్ అంతేకాకుండా ఎంతోమందికి కళలు కనడానికి, ఆ కళలు నిర్వహించుకోవడానికి ఒక ప్యాషన్ సినిమా పట్ల రావడానికి కారకులు ఆయన. అందుకనే ఆయన బాస్, మనందరి బాస్. అన్నయ్య అన్న, బాస్ అన్న, మెగాస్టార్ చిరంజీవి గారు అన్న పలికే వ్యక్తి ఆయన. అండ్ అఫ్ కోర్స్ మనం వారిని వెండి తెర మీదే కాదు, ఎన్నో వేదికల మీద చూసినప్పుడు కూడా మనకి ఒక ఆనందం కలుగుతుంది, చిరు సంతోషం కలుగుతూ ఉంటుంది. ఎందుకంటే చిరంజీవి గారు ఎక్కడ కనిపిస్తే అక్కడ ఆనందదాయకం అని చెప్పాలి. మరి ఆయన సినిమా రిలీజ్ అయితే ఒక పండగలా ఉంటుంది. అలాంటిది ఆయన పుట్టినరోజు ఒక దీపావళి, ఒక దసరా, ఒక సంక్రాంతి, ఇలా అన్ని పండుగలు కలిపితే ఆగస్టు 22 అని చెప్పాలి. ఎందుకంటే ఆ రోజు మెగాస్టార్ చిరంజీవి గారి పుట్టినరోజు అనమాట. ఆ వేడుకలు మనం జరుపుకుంటున్నాం. అండ్ టుడేస్ ఈవెంట్ స్పాన్సర్స్ Sampangi presents the megastar Chiranjeevi Gari birthday celebrations powered by KLM Fashion Mall, Keep Loving More, Yo-Yo TV, MMN, Meeting Million Networks, RK Sketchwoods, associate sponsors Hyderabad Blackhawks and Telugu Talons, and అలాగే కోలా గోవా బీచ్ రిసార్ట్స్. సో మరి స్పాన్సర్స్ అందరికీ థ్యాంక్ యూ సో మచ్. మరి ఇంత అద్భుతంగా ఇన్ని టైటిల్స్ మాకు కనిపిస్తున్నాయి, ఇంత అద్భుతంగా ఇంత వేడుకలా ఈ ప్రోగ్రామ్ జరుగుతుంది. నిన్న నైట్ 2 o'clockకి వెన్యూ ఇచ్చినా కూడా ఇంత అద్భుతంగా తీర్చిదిద్దారంటే జే మీడియా ఫ్యాక్టరీకి ఆ క్రెడిట్స్ ఇచ్చేయాలి. అండ్ హ్యాట్స్ ఆఫ్ టు యూ, బికాజ్ మీరు కూడా చిరంజీవి గారి అభిమాని. ఇందాక అడిగాను నేను, చిరంజీవి గారి అభిమానుల్లో ఎవరి పేరండి రాయాలంటే ఆయన వెంటనే నరేందర్ రాజు అని చెప్పారు. సో ఆయన కూడా అంత పెద్ద అభిమాని కాబట్టి ఇంత పెద్దగా, ఇంత ఘనంగా, ఇంత తక్కువ టైంలో జరుపుకోవడం జరుగుతుంది. అలాగే సో మహేష్ గారికి అండ్ స్వామినాయుడు గారికి కూడా ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. మరి ఆలస్యం చేయకుండా మన ప్రోగ్రాంలో ముందుకెళ్దాం మంజు. ఎస్, బర్త్డే అంటేనే సెలబ్రేషన్స్ మామూలుగా ఎవరికైనా కూడా. అలాంటిది మెగాస్టార్ చిరంజీవి గారి బర్త్డే అంటే సెలబ్రేషన్స్ ఇంకో రేంజ్లో ఉండాలి. మెగాస్టార్ అంటే చిరంజీవి గారిని సెలబ్రేట్ చేసుకోవడం అంటే సినిమాని సెలబ్రేట్ చేసుకున్నట్టే. మరి ఆయన సినిమాల్ని సెలబ్రేట్ చేసుకోవాలి అంటే ఆయన పాటలు డెఫినెట్గా మనం సెలబ్రేట్ చేసుకోవాల్సిందే. మరి అలాంటి పాటల్ని అభిమానులందరి సమక్షంలో ఇవాళ పుట్టినరోజు సందర్భంగా లైవ్గా ప్రజెంట్ చేయడానికి మన ముందుకి ఒక అద్భుతమైన లైవ్ బ్యాండ్ వచ్చేస్తున్నారు. ఆరోహి లైవ్ బ్యాండ్ ఈజ్ రెడీ టు ప్రెజెంట్ బ్యూటిఫుల్ లైవ్ మ్యూజిక్ ఆన్ స్టేజ్. ఒక్కసారి గట్టిగా చప్పట్లతో మన ఈవెంట్ ని స్టార్ట్ చేసేద్దాము. ఇన్వైటింగ్ ద live band on stage, Arohi team. The stage is all yours.
Thank you so much for the wonderful introduction. Mega fans of Mega Star! What a beautiful setting we have here today. And we feel honored and extremely lucky to be here in front of all of you, being Megastar fans ourselves, to perform for all of you. శంఖం మోగేలే ఢం ఢం ఢోలే చెలరేగిందిలే బం బం భోలే శంఖం మోగేలే ఢం ఢం ఢోలే చెలరేగిందిలే కత్తినగతిందరువై సందడి రేగని పొత్తులెరుగని పరుగై ముందుకు సాగని కత్తినగతిందరువై సందడి రేగని పొత్తులెరుగని పరుగై ముందుకు సాగని సంగ శివనంగలహరి మహగంగ ప్రభహంగ మాలి విజ
విశాలాక్షి సమేతంగ చేరి వరలిచ్చే కాశీపురి బం బం భోలే శంఖం మోగేలే ఢం ఢం ఢోలే చెలరేగిందిలే కత్తిన గజందరువై సందడి రేగని పొద్దులెరుగని పరుగై ముందుకు సాగని ఉల్లసంగ శివనంద లహరి మహగంగ ప్రభహంగ మహరి విశాలాక్షి సమేతంగ చేరి వరలిచ్చే కాశీపురి ఎదురేసిన ఏదైనా శివలింగమే మన్ను కాదు మహాదేవుని వరదానమే చిరంజీవిగా నిలిచింది నగరమే చరితలకు అందరిది కైలాసమే గాలిలో నిత్యం కనలేదా శివకారుణ్యమే గంగలో నిత్యం కనలేదా శివకారుణ్యమే తరలి రండి తెలుసుకోండి కాశీమహిమా విలసంగ శివనందలహరి మహగంగ ప్రభహంగ మారి విశాలాక్షి సమేతంగ చేరి వరలిచ్చే కాశీపురి महानगरी कलकत्ता की महानगरी कलकत्ता की नमः भगिनी भैरवाणी చిరుత్యాగరాజు నీకు దీనే పలికిన మరి చిరుత్యాగరాజు నీకు దీనే పలికిన మరి మహానగరి కలకత్తా నేతాజీ పుట్టిన చోట గీతాంజలి పూసిన చోట పాడనా తెలుగులో ఆ హంస పాడిన పాటే ఆనందుడు చూపిన బాట సాగనా పరుగు తీసింది పట్నం బ్రతుకుతోనే గమ్యం కడుకు చేరాలి గమ్యం కదలిపోరా ఒకరితో ఒకరికి ఒక పరిచయములు దొరకని క్షణములకి తీసి గదిములవ చేసి ఉరుగుల పరుగులలో మహానగరి కలకత్తా నమః భగిని భైరవాణి చిరుత్యాగరాజు నీకు దీనే పలికిన మరి చిరుత్యాగరాజు నీకు దీనే పలికిన
మగరి జరి నిమదని గబసని దమ మగ మగరి సరి మగరి జరి నిమదని గబసని దమ మగ మగరి సరి మమదని గబసని నిమ మగరి నిజని నిద దమ మగరి సరి మమదని గబసని నిమ మగరి నిజని నిద దమ మగరి బ్రదుకులు మహానగరి కలకత్తా తమహోగిలి పురవారి చిరుత్యాగరాజు నీ కృతిని పలికుమరి చిరుత్యాగరాజు నీ కృతిని పలికుమరి మహానగరి కలకత్తా Let's make this birthday special, everyone. Are you all ready to dance? Chiranjeevi fans, put your hands up, come on! కొడితే కొట్టాలి రా సిక్స్ కొట్టాలి ఆడితే ఆడాలి రా రప్పాడాలి కొడితే కొట్టాలి రా సిక్స్ కొట్టాలి ఆడితే ఆడాలి రా రప్పాడాలి అరే బటేదైనా కానీ ముందుకెళ్ళాలి పోటీ ఉన్నా కానీ గెలుపొంది తీరాలి ఈ చరిత్రలో నీకో కొన్ని పేజీలుండాలి చిందే వేయాలి నటరాజులాగా నవ్వే చిందాలి నెలరాజులా మనసే ఉండాలి మహారాజులాగా ముగిసిపోవాలి రాజు పెద్ద తేడాలని కొడితే కొట్టాలి రా సిక్స్ కొట్టాలి ఆడితే ఆడాలి రా రప్పాడాలి మేఘమాల రామ చిలకమ్మ ప్రేమ మొలకమ్మ రాధమ్మ పాలే తెలుపన్న నీళ్ళే నలుపన్న గోపమ్మ సొత్తు గోవింద ఆవిలించకుంటే నిద్రవుతుందా ఉట్టి కొట్టే వేళ రైకమ్మో జట్టి దాచి పెట్టుకోకమ్మ కృష్ణ మురారి వాయిస్తావు చలి కోలాటమేదో ఆడిస్తావు అరే ఆరే భయ్యా బంజి బజావ్ అరే ఆంధ్రా కనయ్యా హాత్ మిలాओ రామ చిలకమ్మ ప్రేమ మొలకమ్మ రాధమ్మ పాలే తెలుపన్న నీళ్ళే నలుపన్న గోపమ్మ
సయ్యా నేనే రన్నయ్యా భయ్యా రే భయ్యా తుమ్ముళ్ళు మీరయ్యా అరే సయ్యా రే సయ్యా నేనే రన్నయ్యా భయ్యా రే భయ్యా తుమ్ముళ్ళు మీరయ్యా మించింది నన్ను మీ అభిమానము మీ తోడై ఉంటాను కలగాలము సరదాల సంతోషాలే సయ్యాటాడే సల్లభము అరే సయ్యా రే సయ్యా నేనే రన్నయ్యా భయ్యా రే భయ్యా తమ్ముళ్ళు మీరయ్యా నవరాత్రి సిగ్గుపడితే శివరాత్రి పడుచు సొగసుల బాలాశ్రీ అంటలీరా నా మేస్త్రి నడక కలిసిన నవరాత్రి సిగ్గుపడితే శివరాత్రి పడుచు సొగసుల బాలాశ్రీ అంటలీరా నా మేస్త్రి అబిబి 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 మొగుడు మొగుడని అంటే స్త్రీ మొదలు పెడితే 1 2 3 వంపు సొంపుల మంగోత్రి కాలు జారగ గంగోత్రి అబిబి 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 రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ ఈ పేటకు నేనే మేస్త్రి నిరుపేదల పాలిటి పెన్నిది ఈ పేటకు నేనే మేస్త్రి నిరుపేదల పాలిటి పెన్నిది కాయా కష్టం ఎరుగని వారికి ఖబర్దారు గస్తి నేనే రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ రబ్బా హోయ్ Thank you so much, everyone. Thank you, J Media, for giving us this wonderful opportunity. We are Band Arohi, and we heartfully wish our megastar Chiranjeevi sir a very, very happy birthday. And once again, can we have a huge shout out? Can we show some huge love for our favorite star, megastar Chiranjeevi sir? Thank you so much once again. Thank you so much, Arohi team. That was a great musical start. ఎలా అనిపించింది?
ఒక్కసారి ఒక ఓయేసుకుందాం మనం ఆరోహి బ్యాండ్కి. చిన్నప్పుడు కాలం అంతా కళ్ళ ముందు కదులుతున్నట్లేదు అంతే మనం. ఎందుకంటే చిన్నప్పుడు మొత్తం చూసింది మెగాస్టార్ సినిమాలు, పెరిగింది మెగాస్టార్ పాటలతో, విన్నది మెగాస్టార్ డైలాగ్స్. సో చిన్నప్పటి నుంచి ఇప్పటి వరకు అది ఆ కళ్ళ ముందు కదిలినట్టు అనిపించింది కాలం అంతా. ఎందుకంటే మన జీవితంలో ఆయన కూడా ఒక పార్ట్ అయిపోయారు డెఫినెట్గా. సో ఎస్, మరొకసారి మన బాస్ మెగాస్టార్ చిరంజీవి గారికి పుట్టినరోజు శుభాకాంక్షలు. సో ఏ పేట అయినా ఆయనదే, ఏ ఏరియా అయినా ఆయనదే, అన్ని ఏరియాలు మనమే. ఎస్, సో మెగాస్టార్ చిరంజీవి గారి బర్త్డే సెలబ్రేషన్స్ ఈవెంట్ చాలా గ్రాండ్గా స్టార్ట్ అయ్యింది. ఆరోహి టీమ్ అద్భుతంగా స్టార్ట్ చేశారు. అండ్ ఫస్ట్లీ థ్యాంకింగ్ అవర్ స్పాన్సర్స్. Sampangi group of companies presents. Sampangi groups are into real estates, infrastructure, hospitality and biofarming. మెగాస్టార్ బర్త్డే సెలబ్రేషన్స్ ఈవెంట్ని ఇవాళ ఇంత గ్రాండ్గా సెలబ్రేట్ చేసుకోవడానికి ప్రజెంట్ చేస్తూ పవర్డ్ బై కేఎల్ఎం ఫ్యాషన్ మాల్, కీప్ లవింగ్ మోర్, యోయో టీవీ డిజిటల్ న్యూస్ అండ్ ఎంటర్టైన్మెంట్లో ఇప్పుడు అగ్రగామిగా దూసుకు వెళ్ళిపోతుంది. సో MMN మీటింగ్ మిలియన్ నెట్వర్క్, ఏ రెవల్యూషనరీ బిజినెస్ నెట్వర్కింగ్ ప్లాట్ఫామ్. RK Sketchwood, one stop solution for all your interior needs. And associate sponsor Hyderabad Black Hawks, Telugu Talents, Kola Goa బీచ్ రిసార్ట్స్. సో వీరందరికీ కూడా థ్యాంక్ యూ సో మచ్. అండ్ జే మీడియా ఫ్యాక్టరీ, ఇన్నోవేషన్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్ ఎట్ వన్ ప్లేస్. ఇంత వైభవంగా ఇవాళ మన మెగాస్టార్ బర్త్డే సెలబ్రేషన్ ఈవెంట్స్ని ఆర్గనైజ్ చేసింది. ఒక్కసారి జే మీడియాకి గట్టిగా చప్పట్లు. ఎస్, సో అలాగే అక్కడ మన శివారెడ్డి గారు కనిపిస్తున్నారు. సో శివారెడ్డి గారు తెలిసిందే మెగాస్టార్ చిరంజీవి గారి వాయిస్ని ఎన్నిసార్లు వారు మనందరికీ వినిపించడం జరిగిందో. ఆయన బాడీ లాంగ్వేజ్ కూడా అలానే ఉంటుంది. నేను చాలాసార్లు ఆయన ఇంటర్వ్యూ చేసినప్పుడు అన్నాను, ఏంటంటే కంప్లీట్గా మెగాస్టార్ లాగే మీరు నడుస్తున్నారు, మాట్లాడుతున్నారు, కూర్చున్నారు అని. సో వారికి కూడా చప్పట్లు. అండ్ కాదు, లేటుగా వచ్చినా లేటెస్ట్గా వస్తానంటూ ఒక యాంకర్ ఇందాక నుంచి అక్కడ వెయిట్ చేస్తున్నారు. అంటే ఆయనకు కూడా ఇంట్రో ఇవ్వాలా అని నాకు డౌట్ వచ్చింది అనమాట. ఆయన రారా ఇంకా? మన ఇద్దరితో పాటు ఇక్కడ ఉన్న అభిమానులందరితో పాటు ఇంకొక మెగా ఫ్యాన్ కూడా ఎంట్రీ ఇస్తున్నారు అనమాట. మరి ఆ మెగా గ్రేట్ ఇంట్రొడక్షన్ కావాలా రవి? దేనికోసం ఎదురు చూస్తున్నారు మీరు? అప్పుడు ఇప్పుడు ఎల్లప్పుడు ఇండస్ట్రీకి ఒకే ఒక మెగా స్టార్, దట్ ఈస్ మెగాస్టార్ చిరంజీవి గారు. అండ్ సో సారీ అండి, కొంచెం లేట్ అయింది, వేరే షూట్ నుంచి వచ్చాను. బట్ మెగాస్టార్ గారి బర్త్డే అంటే మనందరి ఫ్యాన్స్కి పండుగ రోజు. సో సెలబ్రేషన్, మెగాస్టార్ గారి గురించి అందరూ మాట్లాడతారు, కానీ నేను ఒక లైన్ చెప్తాను. ఒకప్పుడు గ్రాఫిక్స్ లేవు, ఆన్లైన్ బుకింగ్స్ లేవు, ప్రమోషనల్ PR ఏజెన్సీస్ లేవు, గ్రాఫిక్స్ లేవు, ఓవర్సీస్ మార్కెట్ లేదు. అలాంటి టైంలో ఒక తెలుగు సినిమాతో హైయెస్ట్ పేడ్ యాక్టర్ అయ్యాడు మన చిరంజీవి గారు. ఆయన గొప్పతనం ఈ ఒక్క లైన్లో డిఫైన్ చేయొచ్చు. ది మెగాస్టార్ చిరంజీవి గారు ప్రతి ఒక్కరి ఇంట్లో ఒక అన్నయ్య లాగా, ఒక బాస్ లాగా, ఒక గురువు లాగా ఎంతో మందిని ఇండస్ట్రీకి తీసుకొచ్చారు. అండ్ ఎంతో మందికి సక్సెస్ అందించారు. అండ్ ఈ రోజు కూడా ఎంతో మందికి నేర్పిస్తున్నారు. అండ్ నేను ఆయనకి ఏకలవ్యుడు శిష్యుడు అనుకుంటాను. ఆయన నా ద్రోణాచార్యుడు. నేర్చుకుంటూనే ఉన్నాను, నేర్పిస్తూనే ఉన్నారు. మనందరి తరపు నుంచి ఒక్కసారి గట్టిగా మా మెగాస్టార్ చిరంజీవి గారికి హ్యాపీ బర్త్డే టు యు సార్. లవ్లీ. సో చూసావా రవి, అన్ని మనకి ఇష్టమైన సినిమాలే మన కళ్ళ ముందు కనిపిస్తున్నాయి. అంటే ఒక ఈవెంట్ మెగాస్టార్ గారి బర్త్డే అంటే ప్రతి ఇంట్లో పండగ కాబట్టి మెగాస్టార్ ఫ్యాన్ మెగాస్టార్ బర్త్డే చేస్తే ఎలా ఉంటే ఇలా ఉంటుంది అనమాట. ఫ్యాన్స్ అందరూ కలిసి చేస్తున్నారు కాబట్టి థ్యాంక్ యూ సో మచ్. బ్యూటిఫుల్ అట్మాస్ఫియర్. అండ్ ఎక్కడ చూసినా చిరంజీవి గారే. ఎస్, ఎక్కడ చూసినా చిరంజీవి గారే. అండ్ అలా ఎక్కడ కనిపించినా చిరంజీవి గారు మనకి అద్భుతమైన ఆనందం, బ్రహ్మానందం కలుగుతూ ఉంటుంది. ఆయన ఒక షేక్ ఇస్తే నా జీవితం చాలు అనుకున్నాను. ఈ రోజు పక్కన నిల్చొని ఫోటో దిగే అవకాశం వచ్చింది. ఆయనతో మాట్లాడితే చాలు అనుకున్నాను. ఈరోజు పక్కనే కూర్చోబెట్టుకుని ఎన్నో మాటలు నేర్పించారు. హీస్ ఎ గ్రేట్ మ్యాన్, హీస్ ఎ లివింగ్ లెజెండ్, డెమి గాడ్ అంటాం మనం. దేవుడు ఎలా ఉంటాడో తెలియదు, కానీ మనకైతే చిరంజీవి గారు లాగానే ఉంటాడని మేము నమ్ముతాం. మెగాస్టార్ గారికి ఉన్నది కేవలం ఫ్యాన్స్ మాత్రమే కాదు, ఫాలోవర్స్, భక్తులు ఉంటారు. ఎందుకంటే ఆయన ఏదైనా మంచి పనికి పూనుకున్నా, మంచి ఆలోచన చేసినా అన్నిటికీ ఫాలోవర్స్గా మెగా ఫ్యాన్స్ ఎప్పుడూ ముందు ఉంటూ ఉంటారు. అందుకే ఇవాళ ఈవెంట్ కూడా ఇంత అద్భుతంగా ఆర్గనైజ్ చేశారు. సో నెక్స్ట్ దాంట్లోకి వెళ్ళిపోదాం. అందుకనే మనం మెగాస్టార్ని అంటే రియల్ హీరోనే కాదు, రియల్ హీరో అంటూ ఉంటాం. మరి ఇప్పుడు ఈ వేడుకల్లో పాటలు విన్నాం.
ఇప్పుడు ఒక కూచిపూడి డాన్స్ తో ఆ పర్ఫార్మెన్స్ తో మనందరినీ ఆకట్టుకోవడానికి మన అంటే- ముందుకి ఎస్ఎస్ అప్పర్, అది కూచిపూడి కాదు. కాదు కానీ మా మెగాస్టార్ గారు డాన్స్ కి పెట్టింది పేరు, ఫైట్స్ కి పెట్టింది పేరు, అంటే అక్కడ నుంచే స్టార్ట్ అయ్యారు కాబట్టి డాన్స్ ఇన్ ఎనీ ఫార్మ్ ఇస్ బ్యూటిఫుల్. ఎగ్జాక్ట్. అండ్ మెగాస్టార్ గారి క్లాసికల్ డాన్స్ ఎన్నిసార్లు చూసాం మరి మనం. మరి Yeah. అటు కాకపోతే తను క్లాసికల్ మిక్స్ తో మన మెగాస్టార్ గారి పాటలు Fusion ఆ? ఎస్ ఫ్యూజన్ మనం చూడబోతున్నాం అనమాట. అండ్ తను చాలా టాలెంటెడ్. ఇప్పటికే 300కి పైగా పర్ఫార్మెన్సెస్ ఇవ్వడం జరిగింది. ముఖ్యమంత్రి గారు కూడా ఒక పురస్కారం తనకి అందించారు తన టాలెంట్ కి. అండ్ మరి ఆలస్యం చేయకుండా ఎస్ఎస్ అపర్ణ కూచిపూడి డాన్స్ ని మనం వేదిక మీదకి పిలిచేద్దాం. అపర్ణ ప్లీజ్. గట్టిగా చెప్పండి మా అపర్ణ గారి కోసం. బ్యూటిఫుల్ కూచిపూడి డాన్సర్, వీఆర్ ఆల్ వెయిటింగ్ టు సీ హర్ పర్ఫార్మ్. ఓకే, సో లైట్స్ ఆఫ్. సో బ్యూటిఫుల్ పర్ఫార్మెన్స్ చూద్దాం ఇప్పుడు అపర్ణ నుంచి. ఓకే, లైట్స్ ఆన్. ఆఫ్ చేయొద్దు అంటుంది తను. మెగాస్టార్ చిరంజీవి కష్టానికి ప్రతిరూపం మెగాస్టార్, మంచితనానికి మారుపేరు, భావితరాలకు స్ఫూర్తినివ్వడంలో ఎవరెస్టంత ఎగ్జాంపుల్ మన మెగాస్టార్. పునాది రాళ్లతో మొదలై పునాది వేసుకున్న ఓ నటుడు ముందు ముందు కోట్ల మంది గుండెల్లో నిండిపోతాడని ఎంతమందికి తెలుసు? మనలో ఒకడిగా స్వయం కృషితో ఎదురైన ప్రతి ఛాలెంజ్లను మగధీరుడిలా ఎదుర్కొంటూ విజేతగా నిలిచి మగ మహారాజులా తెలుగు సినిమా ఇండస్ట్రీకి సుప్రీం హీరోగా నిలిచారు మనందరి మెగాస్టార్ కొనిదెల శివశంకర వరప్రసాద్. भम भम बोले शंखम मोगले, ढम ढम ढोले चल रे गिंदिले. भम भम बोले शंखम मोगले, ढम ढम ढोले चल रे गिंदिले. దత్తినక దిందరువై సందడి రేగని, ఒత్తులెరుగని పరుగై ముందుకు సాగని. దత్తినక దిందరువై సందడి రేగని, ఒత్తులెరుగని పరుగై ముందుకు సాగని. విలసంగ శివనంద లహరి, మహగంగ ప్రవాహంగ మారి, విశాలాక్షి సమేతంగ చేరి, వరలిచ్చే కాశీపురి. భం భం భోలే శంఖం మోగలే, ఢం ఢం ఢోలే చల రే గింగిలే. దత్తినక దిందరువై సందడి రేగని, ఒత్తులెరుగని పరుగై ముందుకు సాగని. విలసంగ శివానంద లహరి, మహగంగ ప్రవాహంగ మారి, విశాలాక్షి సమేతంగ చేరి, వరలిచ్చే కాశీపురి. నేను సైతం ప్రపంచాగ్నికి సమిధనొక్కటి ఆహుతిచ్చాను. నేను సైతం విశ్వవృష్టికి అశ్రు ఒక్కటి ధారవోశాను. నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చి మ్రోశాను. నేను సైతం ప్రపంచాగ్నికి సమిధనొక్కటి ఆహుతిచ్చాను. అగ్ని నేత్రమహోగ్రజ్వాల దాచినావో రుద్రుడా, అగ్ని శిఖలను గుండెలోన అణచినావో
అశ్వత్థమును చేతూనిన పరశురాముని అంశవా హింసగణ జగధ్వంస రచనను చేసిన ఆచార్యుడా మన్నెం వీరుడు రామరాజు ధనుష్టంకారానివా భగత్ సింగ్ కడసారి పలికిన ఇంక్విలాబ్ శబ్దానివా జగచ్చడు జగాన్ని చెండాడే ధగ జ్వలించు సూర్యుడే అగాధగాధల అనంత లోతుల సముద్ర సోదరుడే వీడే వినాశకారుల శ్మశానమవుతాడే తుఫాను వంచున తపస్సు చేసే వశిష్ఠుడంటే అది వీడే తలల్ని తీసే విశిష్టుడే వీడే వావ్, అమేజింగ్. అపర్ణ ఎంత అద్భుతంగా చేసావంటే నిజంగా అసలు ఆ ఫ్యూజన్ని చాలా చాలా పర్ఫెక్ట్గా బ్లెండ్ చేయడం జరిగింది. థ్యాంక్ యూ సో మచ్. బ్యూటిఫుల్ అపర్ణ, థ్యాంక్ యూ సో మచ్. అపర్ణ గారు గట్టిగా చెప్పట్లో ఒకసారి. అంటే నాకు పర్ఫార్మెన్స్ చేస్తున్నంతసేపు నిజంగా చిరంజీవి గారు శివుడి గెటప్లో కనిపిస్తే ఎలా శివ తాండవం చేస్తే ఎలా ఉంటుందో మనకి కళ్ళ కట్టినట్టుగా ఉంటుంది కదా, సో అలాంటి ఫీల్ వచ్చింది. సో ఎస్, థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్ అపర్ణ. ఇవాళ మన బర్త్డే ఈవెంట్కి వన్ ఆఫ్ ద స్పాన్సర్స్ అయినటువంటి హైదరాబాద్ బ్లాక్ హాగ్స్ అండ్ తెలుగు టాలెంట్స్ అభిషేక్ రెడ్డి గారు, థ్యాంక్ యూ సో మచ్. సో మన తెలుగులో మనమందరం గర్వించే విధంగా వాలీబాల్ అండ్ హ్యాండ్బాల్ టీమ్స్ని మన ముందుకు తీసుకొచ్చినటువంటి అభిషేక్ రెడ్డి గారికి ఈ అద్భుతమైన ఈవెంట్కి స్పాన్సర్ చేసినందుకు మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటూ, సో ఆల్రైట్. సో మెగాస్టార్ గారి పుట్టినరోజు వేడుకల్లో రీసెంట్గా చిరంజీవి గారి ఫ్యాన్ నేను టీవీ నుంచి సినిమా చేయాలి అని చెప్పేసి మన మెగాస్టార్ గారి బ్లెస్సింగ్స్తో ఒక అడుగు ముందుకేసి సినిమాలు చేయడం స్టార్ట్ చేశాడు. సినిమాలు చేస్తూ ఉన్నాడు. అండ్ రీసెంట్గా రిలీజ్ అయిన సినిమా మెగాస్టార్ గారి బ్లెస్సింగ్స్తో 4 రోజుల్లో సుమారు 5 కోట్లు సంపాదించింది. దట్ ఈస్ మెగాస్టార్ గారి బ్లెస్సింగ్. అండ్ వీఆర్ టాకింగ్ అబౌట్ మిస్టర్ సోహెల్ అండ్ మిస్టర్ ప్రెగ్నెంట్ సినిమా సక్సెస్ అయినందుకు కంగ్రాచులేషన్ సోహెల్ కి. గట్టిగా చూపట్లు మా సోహెల్ అండ్ టీమ్. మిస్టర్ ప్రెగ్నెంట్ టీమ్ మెగాస్టార్ పుట్టినరోజు సందర్భంగా ఇక్కడ వచ్చారు కాబట్టి వాళ్ళని స్టేజ్ మీదకి పిలిచేద్దాం. ఎస్, మిస్టర్ ప్రెగ్నెంట్తో రీసెంట్గానే బ్లాక్ బస్టర్ సక్సెస్ని అందుకున్న సోహెల్ అండ్ అప్పిరెడ్డి గారు టు ప్లీజ్ జాయిన్ ద స్టేజ్. అండ్ అఫ్ కోర్స్ ద టీమ్, ద శ్రీనివాస్ గారు అందరినీ కూడా సాదరంగా వేదికపైకి ఆహ్వానం పలుకుతున్నాము. ఫస్ట్లీ హార్డీ కంగ్రాచులేషన్స్ టు ద హోల్ టీమ్. ఒక్కసారి మిస్టర్ ప్రెగ్నెంట్ టీమ్ కోసం గట్టిగా చప్పట్లు కొట్టేద్దాము. డెఫినెట్గా సినిమా ఇండస్ట్రీలోకి అడుగు పెట్టిన ఎంతో మందికి ఇన్స్పిరేషన్, మోటివేషన్ మెగాస్టార్ చిరంజీవి గారు. అటువంటి వారిలో టీమ్ ఇవాళ కొంతమంది మన ముందు ఉన్నారు. ఐ స్టిల్ రిమెంబర్, ఎందుకంటే బిగ్ బాస్ ఫైనల్లో సోహెల్ అండ్ మెగాస్టార్ గారి ఆ కన్వర్జేషన్ ఎంత సూపర్ హిట్ అయిందో తెలుసు. అక్కడి నుంచి స్టార్ట్ అయింది మా సోహెల్ జర్నీ. వండర్ఫుల్ జర్నీ. అంటే 4 డేస్లో సుమారుగా 5 కోట్ల బిజినెస్ చేసిన సినిమా. అండ్ మిస్టర్ ప్రెగ్నెంట్ ఇవాళ ప్రతి ఒక్క తెలుగు ప్రజల నోట్లో ఉంది ఆ సినిమా చూడాలి అని. గ్రేట్ రివ్యూస్. కంగ్రాచులేషన్స్ టు ది హోల్ టీమ్. గట్టిగా చెప్పండి. చాలా కష్టపడ్డారు, సినిమా గురించి రిలీజ్ చేశారు అండ్ ఈరోజు సక్సెస్ వచ్చింది. సో ముందుగా అప్పిరెడ్డి గారు మాట్లాడతారా లేకపోతే సోహెల్? అప్పిరెడ్డి గారు స్టార్ట్ చేస్తే బాగుంటుంది సార్. అందరికీ గుడ్ ఈవినింగ్.
ఒక చిరంజీవి అనే ఫ్యాన్గా నేను ఈరోజు ఈ స్టేజ్ మీద నిలబడటం అనేది నా అదృష్టంగా భావిస్తున్నాను. మా ఊర్లో థియేటర్ ఉండేది చిన్నప్పుడు. అప్పుల్లోనే ఆ రోజుల్లో పసివాడు ప్రాణం అనే సినిమా ఒక సెన్సేషన్. ఆ రోజుల్లోనే 1 వీక్ ఆడేది మా ఊర్లో జనరల్గా 2 రోజులు ఆడుతుంది. కానీ ఆ సినిమా అప్పుల్లోనే మేము చాలా చిన్నప్పుడు అది. సో అన్నయ్య అంటే ఇక మేము ఐ థింక్ మార్నింగ్ 4 o'clock లేచి అన్ని ప్రీమియర్స్ బెనిఫిట్ షోలు చేసేవాళ్ళం. సో ఈరోజు ఈ స్టేజ్ మీద మేము ఈ మధ్యనే మీ అందరి సపోర్ట్తో మిస్టర్ ప్రెగ్నెంట్ సినిమా ఎంత బజ్ క్రియేట్ అయిందో, ఎంత మంచి హిట్ అయిందో మీకు తెలిసిన విషయమే. సో మా టీంతో ఇక్కడికి రావటం, అన్నయ్య బర్త్డే రోజు ఈ వేదిక మీద నేను మాట్లాడటం అనేది నా లైఫ్ ఈరోజు చాలా హ్యాపీగా ఉంది. నా లైఫ్ జన్మదినమే ఉంది. అప్పుడులో మేము డిగ్రీ చదువుతున్నప్పుడు మాస్టర్ సినిమా రిలీజ్ అయింది. సో అప్పుడు మా సార్లు అప్పుడు ఎవరినైనా నమస్తే మాస్టర్ అంటే చాలా మీ వెటకారం అర్థమైంది అనేవాళ్ళు. సో అంత ఇన్ఫ్లుయెన్స్ ఉండేది. సో నేను చాలా పెద్ద ఫ్యాన్ని. అన్నయ్య మీకు ఈ సందర్భంగా మీకు జన్మదిన శుభాకాంక్షలు. సో ఐ విషింగ్ యూ మోర్ సక్సెస్. అఫ్ కోర్స్ సక్సెస్ అనే దానికి మీరే డెఫినేషన్. సో మీ అందరం ఎంతో ఇన్స్పిరేషన్ తీసుకొని చాలా ఇన్స్పిరేషన్ తీసుకొని మేము ఇక్కడికి పోయి ఎప్పుడైనా సరే మీ గురించే మాట్లాడుకుంటాం. సో మీరు మా అందరికి ఆదర్శం, మన మెగా ఫ్యాన్స్ అందరికి ఆదర్శం. సో అలాంటిది ఇక్కడ ఈ బర్త్డే అనేది నాకు లైఫ్లో మెమరబుల్. విషింగ్ యూ వెరీ హ్యాపీ బర్త్డే అన్నయ్య. అండ్ వీ లవ్ యూ అండ్ థ్యాంక్ యూ ఫర్ దట్. థ్యాంక్ యూ. జై చిరంజీవి. థ్యాంక్ యూ సో మచ్ అప్పిరెడ్డి గారు. అండ్ ఎస్ శ్రీనివాస్ గారు, డైరెక్టర్ ఆఫ్ దిస్ ఫిల్మ్, హార్టీ కంగ్రాచులేషన్స్ అండి ఫర్ ద వండర్ఫుల్ సక్సెస్. సో ప్లీజ్. అందరికీ నమస్కారం అండి. ఫస్ట్ ఆఫ్ ఆల్ మెగాస్టార్ చిరంజీవి అన్నయ్య, నేను కూడా ఒక పెద్ద అభిమాని. ఇక్కడ కనిపిస్తున్న అన్ని సినిమాలు 3-4 సార్లు మినిమం చూసి ఉంటాను. స్పెషల్ మూమెంట్ ఇక్కడ నిలబడి మెగాస్టార్ అన్నయ్యకి నేను విషెస్ చెప్పడం అనేది వెరీ హ్యాపీ బర్త్డే. నా తరపు నుంచి, మీ అందరి తరపు నుంచి ఒక్కసారి గట్టిగా అందరూ హ్యాపీ బర్త్డే అన్నయ్య. థ్యాంక్ యూ. మా సినిమాలో స్పెషల్ థ్యాంక్స్ మెగాస్టార్ చిరంజీవి గారు అని వేసుకున్నాం. మాకు అది చాలు. అంతకన్నా ఇంకా మాకు అదృష్టం లేదు, కలిసే ఛాన్స్ ఇంకా రాలేదు. థ్యాంక్ యూ సో మచ్. మిస్టర్ ప్రెగ్నెంట్ మూవీని మీరు అందరూ ఆదరించి ఇంత హిట్ చేశారు. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ. అండ్ ఎస్ మరి ఇప్పుడు సోహెల్ మాటలు వినేద్దాము. హార్టీ కంగ్రాచులేషన్స్ సోహెల్. ఫస్ట్ ఆఫ్ ఆల్ దట్ వాస్ సో హిలేరియస్ అట్ ద సేమ్ టైం ఎమోషనల్. చాలా బాగుంది సినిమా. సో ఎస్, ఇప్పుడు మెగాస్టార్తో ఎనలేని అద్భుతమైన మూమెంట్స్ని సొంతం చేసుకుని చాలా మంది జెలస్ ఫీల్ అయ్యేలా చేసిన సోహెల్ ఇప్పుడు మాట్లాడతారు. సో ఫస్ట్ ఆఫ్ ఆల్ wish you many happy returns of the day, sir. Happy birthday. Stay blessed. Be happy and always keep smiling. మీరే చూస్తున్నారు లైవ్. సో మీ అందరికీ అంటే ఇక్కడ అందరు చిరంజీవి సార్ అభిమానులందరికీ నమస్కారం. అండ్ థ్యాంక్ యూ సో మచ్. ఇది చాలా హ్యాపీగా ఉంది. సో చాలా కథ వేరుంటుంది చిరంజీవి సార్ బర్త్డే అంటే. సో నిజంగానే కథ వేరున్నది ఇక్కడ. సో చాలా హ్యాపీగా ఉంది. సో మీ అందరికి ఒక విషయం చెప్తా. చిరంజీవి సార్ని దగ్గరగా నేను చూశాను కాబట్టి, ఒక 3 times కలిశాను కాబట్టి నేను చెప్తున్నా ఈరోజు ఆయన గురించి. అంటే స్టేజ్ మీద అందరూ వస్తూ ఉంటారు, చెప్తూ ఉంటారు, బట్ నేను కల్లారా చూసింది, నేను ఆయన చెప్పిన మాటలు విని ఆయన గురించి ఒక విషయం చెప్తా. మేము చిన్నప్పుడు నిజం చెప్తున్నా, చాలామంది అంటే 90s బ్యాచ్, నేను 90s బ్యాచ్, 30 దాటిన ఏజ్ నాది. సో 90s బ్యాచ్ అందరూ మనం ఇందిరా సినిమా చూసి, ఠాగూర్ సినిమా చూసి, ఇలాంటి సినిమా, శంకర్ దాదా MBBS సినిమా చూసి, ఇలాంటి సినిమాలు డాన్స్ బేబీ డాన్స్ అని చెప్పేసి ఒకటి వచ్చేది జెమ్నీలా. ఆ ప్రోగ్రాంలో ఆయన సాంగ్స్కి మేము డ్యాన్స్ చేస్తూ ఈ స్థాయికి వచ్చిన వాళ్ళం మేము. అందులో నేను ఒకడిని. ఇది నిజం, ఇది వాస్తవం. కొడితే కొట్టాలిరా 6 కొట్టాలి అనే సాంగ్ నేను చేస్తే నేను ఫినాలేలోకి పోయినా. అప్పుడు నేను స్టిల్ గుర్తుంది ఆ రోజు నాకు. సో ఆయన సినిమాలు చూసి, ఆయన యాక్టింగ్ చూసి ఈరోజు మేమందరం ఇప్పుడు యంగ్స్టర్స్కి అందరూ గురువు ఎవరిని చూసి ఇన్స్పిరేషన్గా తీసుకుంటారంటే డెఫినెట్లీ ఎవ్రీవన్ సేస్ దట్ చిరంజీవి సార్ గ్రేస్ డ్యాన్స్ అనేది. సో ఆయన డ్యాన్స్లో ఉన్న స్టైల్ నో వన్ కెన్ మ్యాచ్. ఇది మాత్రం వాస్తవం, అందరూ ఒప్పుకోవాల్సిన విషయం ఇది.
అండ్ అట్ ది సేమ్ టైం ఆయన దగ్గర ఉండి చూసిన నేను బిగ్ బాస్లో ఉన్నప్పుడు చిరంజీవి సార్ని చూడంగానే చిరంజీవి సార్ని చూశాను, సార్ నన్ను చూశారు అని చెప్పేసి అనుకున్నా. కానీ ఆ టైంలో ఇంట్లో నుంచి బిర్యానీ తీసుకురావడం, సురేఖ మ్యామ్ లైక్ బిర్యానీ పంపడం, అండ్ అట్ ది సేమ్ టైం దానికి ఒక స్పెషల్ వీడియో, అంటే ఒక వీడియో సపరేట్గా తీసుకొని ఆయన సింగరేని ముద్దు బిడ్డ అనుకొని సో కథ వేరుంటుందమ్మా అని చెప్పేసి అన్న మూమెంట్స్ నాకు ఇప్పటికీ అది హాంట్ అవుతూ ఉంటాయి. చాలామంది నేను బయటికి వెళ్తే లైక్ చిరంజీవి సార్ ఆ రోజు మీకు చెప్పారు, చిరంజీవి సార్ కథ వేరుంటుంది అన్నారు అని చెప్పేసి ఇప్పటికీ గుర్తు చేసుకుంటూ ఉంటారు. బిగ్ బాస్ ఫినాలే వల్లనే సోహెల్ గాడికి ఆ 4 సినిమాలు ఆఫర్లు వచ్చినాయి. ఈవెన్ అప్పిరెడ్డన్న కూడా నన్ను పిలిచింది. ఆ చిరంజీవి సార్ నన్ను అంత మోటివేట్ ఎంకరేజ్ చేయడం వల్ల మాలాంటి యంగ్స్టర్స్ని ఎంతోమందిని ఎంకరేజ్ చేశారు ఆయన. సో ఇంటికి వెళ్ళినప్పుడు 15 నిమిషాలు నేను మాట్లాడితే చాలు అనుకున్న నేను 2.5 hours కూర్చోబెట్టి ఇండస్ట్రీ గురించి చెప్పారు. ఎలా ఉండాలి, ఏంటిది క్రమశిక్షణ, లైక్ ఎలా ప్లాన్ చేసుకోవాలి లైఫ్లో, ఎలా ఉండాలి, డిప్రెషన్లోకి వెళ్తే ఎలా హ్యాండిల్ చేయాలి ఏంటి అనేది ప్రతి ఒక్కటి ఆయన షేర్ చేసుకున్నారు నాతో. ఇప్పుడు ఆయన అంత పెద్ద ఆయన, సో ఆయనతో అంటే ఆయన స్థాయి వేరు. అక్కడ మేము ఒక అడుగు కూడా వెళ్తామా ఆయన దగ్గర దాకా అని అనుకునే వాళ్ళము. ఆయన కూర్చోబెట్టి మాట్లాడారు. అంత మంచి మనస్తత్వం ఆయనది. ఆయన బర్త్డే రోజు కలిసినప్పుడు ప్లస్ మేడే అప్పుడు ఇట్లనే చాలామంది ఉండే అన్న. మేడే అప్పుడు ఇట్లనే చాలామంది ఇక్కడ కూర్చొని ఉండే, లైక్ చిరంజీవి సార్ వచ్చారు. నేను అక్కడి నుంచి వస్తూ ఉంటే సెక్యూరిటీ ఆపుతూ ఉంటే దూరం నుంచి చూసి పంపించు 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 అన్నారు. ఆ రోజు నా ఫోటోలో, నా ఇన్స్టాగ్రామ్లో ఉంటుంది చూడండి ఒక ఫోటో, కింద కూర్చో లైక్ మాట్లాడుతుంటే సార్తో ఇట్లా పట్టుకొని ఉంటారు నా ఇక్కడ చిన్న దగ్గర. సో ఆ రోజు పిలిచి ఎలా ఉన్నావు, ఏంది, ఎలా ప్లాన్ చేస్తున్నావు, మంచి సినిమాలు చేయి, అది ఇది అని యూ షుడ్ రాక్, మీదే జనరేషన్, అది ఇది అని చెప్పి మాట్లాడారు. విచ్ ఇస్ రియలీ ఐ ఫెల్ట్ వెరీ హ్యాపీ. ఒకరోజు శకలేక శంకర్ అన్న లొకేషన్లో ఉన్నప్పుడు అందరి ముందు లైక్ సోయల్ ఒక మంచి యాక్టర్ అవుతాడు అని చెప్పేసి ఆ టాపిక్ ఎందుకు అంటే గుర్తు చేసుకుంటూ ఉంటారు ప్రతి ఒక్కరు ఏమంటారు అంటే ఇప్పుడు చిరంజీవి సార్ని 5 years బ్యాక్ కలిసిన వాళ్ళు కూడా ఇప్పుడు ముందు నుంచి వెళ్తే ఆయన గుర్తుపెట్టి మరీ ముందుకు పిలుస్తారంట. సో అలాగా నన్ను ఆ రోజు సెక్యూరిటీ నన్ను ఆపినా కూడా అని చెప్పేసి పిలిచి నన్ను కూర్చోబెట్టారు. సో థ్యాంక్ యూ సో మచ్ సార్. సో ఇలాంటి అన్నీ నాకు గుర్తొస్తూ ఉంటే చాలా హ్యాపీగా అనిపిస్తుంది సార్. ఫ్రాంక్లీ స్పీకింగ్ మీలాంటి వాళ్ళు లైక్ ఎప్పుడు హెల్దీగా ఉండాలి అండ్ మీరు ఎప్పుడు హెల్దీగా అండ్ ఇలాగే ఎంటర్టైన్ చేస్తూ రఫ్ ఆడిస్తూ ఇట్లనే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ విష్ యూ మెనీ హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే చిరంజీవి సార్. థ్యాంక్ యూ సోహెల్, థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్, కంగ్రాచులేషన్స్. అండ్ ఇవాళ ఇక్కడ మెగాస్టార్ బర్త్డే ఈవెంట్కి వచ్చినందుకు మీ టీం అందరికీ థ్యాంక్ యూ సో మచ్. మీరు ఇలానే గుడ్ కంటెంట్ని డెలివరీల మీద డెలివరీలు ఇచ్చి సూపర్ సక్సెస్ని అందుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. థ్యాంక్ యూ సోహెల్ అండ్ టీమ్. వీఆర్ వెయిటింగ్ ఫర్ సెకండ్ డెలివరీ ఆల్సో. దీనికి పార్ట్ 2 ఉంటే తొందరగా డెలివరీ చేయండి బికాస్ వీ లవ్ ద మూవీ. థ్యాంక్ యూ సో మచ్. కంగ్రాచులేషన్స్ టు ది హోల్ టీమ్. థ్యాంక్ యూ సార్. Thank you. All right, so Okay. Bhagat, what are we doing next? ఎస్, సో మరి చిరంజీవి గారి సోదరి అండ్ అంతేకాకుండా చిరంజీవి బ్లడ్ బ్యాంక్ చీఫ్ మెడికల్ ఆఫీసర్ డాక్టర్ మాధవి రాజు గారికి ఈ కార్యక్రమానికి స్వాగతం పలుకుతున్నాము. ఆవిడ ఆధ్వర్యంలో బ్లడ్ బ్యాంక్ ఎంతో సక్సెస్ఫుల్గా ముందుకెళ్తూ ఉంది అండ్ చిరంజీవి గారి ఆశయం ముందుకెళ్తూ ఉందని చెప్పాలి. ఎవరు ముందుకు నడిపిస్తూ ఉన్నారు, వారికి ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటున్నాం మేము ఈ వేదిక నుంచి. అండ్ అలాగే మరి ఇవాళ స్పాన్సర్స్ సంపంగి మెయిన్ స్పాన్సర్స్, సో వారిని రమేష్ గారిని అండ్ అలాగే సురేష్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ అలాగే హైదరాబాద్ హాక్స్ మన అభిషేక్ రెడ్డి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ అలాగే ఈ IPL శ్రీనివాస్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. సో వారిని కూడా వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సో సంపంగి గ్రూప్ ద సింబల్ ఆఫ్ ఈక్వల్ లివింగ్ అండ్ అంతేకాకుండా రియల్ ఎస్టేట్, ఇన్ఫ్రాస్ట్రక్చర్, హాస్పిటాలిటీ, బయోఫార్మింగ్ వాళ్ళ స్పెషాలిటీ. సో వారు ఇవాళ మన మెయిన్ స్పాన్సర్స్. సో వారికి సదరంగా వేదిక మీదకి ఆహ్వానం పలుకుతున్నాము. అండ్ ముందుగా రమేష్ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాము. రమేష్ గారు. ఇప్పుడే విచ్చేసిన మా శ్రీకాంత్ గారికి హార్టీ వెల్కమ్. శ్రీకాంత్ గారు, వెల్కమ్ టు ది ఈవెంట్ సార్. సో అన్నయ్య అనగానే ఈ తమ్ముడు కనిపిస్తూ ఉంటారనమాట. సో శ్రీకాంత్ గారికి స్వాగతం. రమేష్ గారు ప్లీజ్. అందరికీ నమస్కారం అండి. మెగాస్టార్ ఫ్యామిలీ ఫ్యాన్స్ అందరికీ కూడా నమస్కారం. సో
సో మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ డే అన్నయ్య గారు. మీరు నిజంగా మాలాంటి వాళ్ళందరికీ ఆదర్శం. సో మాలాంటి మేము బిజినెస్లో ఉన్న మా సంపంగి గ్రూప్ కూడా మీరు ఎంత అభిమానం ఉంటే అంత అభిమానం. మా సంపంగి గ్రూప్ ఫస్ట్ యాడ్ మేము థియేటర్లో రిలీజ్ చేయాలనుకున్నప్పుడు ఫస్ట్ మేము అనుకున్నది ఒకటే, బోలా శంకర్ రోజే మేము ఆ థియేటర్లో రిలీజ్ చేయాలనుకొని ఆ యాడ్ని 3 నెలల నుంచి ఆపుకుంటూ అన్నయ్య గారి సినిమాకి మా యాడ్ థియేటర్లో రిలీజ్ చేసినాం. ఆయన అంటే అంత ప్రేమ మాకు. ఆయన మా బిజినెస్లో ఆదర్శం. సో మేము చాలామందికి చెప్తా ఉంటాము, మా బిజినెస్లో ఎవరు రోల్ మోడల్ అంటే సినిమా యాక్టర్ కావచ్చు, కానీ మాకు నిజంగా మా బిజినెస్లో కానీ మా లైఫ్లో కానీ రోల్ మోడల్ మెగాస్టార్ చిరంజీవి గారు. సో ఇలాంటి గొప్ప వ్యక్తి మనకు మన తెలుగు రాష్ట్రాలలో ఉండటం అనేది నిజంగా మన పూర్వజన్మ సుకృతంగా మనం భావిస్తున్నాం. సో కాబట్టి మిత్రులారా, మీరందరూ కూడా ఇంత దూరం అన్నగారి గురించి రావడం అనేది చాలా ఆనందదాయకం. సో అన్నగారు మనందరి ఆయుష్ను పెట్టుకొని ఇంకా ఎన్నో తరాలకు ఆదర్శంగా, ఇంకెన్నో తరాలకు సినిమాకు ఎన్నో తరాలకు ఆదర్శంగా ఒక లెజెండరీ యాక్టర్గా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ సంపంగి గ్రూప్ నుండి అన్నగారికి మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ది హ్యాపీ బర్త్డే అన్నయ్య గారు. మీరు చాలా ఆరోగ్యము ఆయుష్తో ఇంకెన్నో సినిమాలు చేసి మాలాంటి వాళ్ళకు మా నెక్స్ట్ జనరేషన్కి కూడా మీరు ఆదర్శప్రాయంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ అండ్ ఇవాళ ఈ ఈవెంట్లో మీరు కూడా పార్ట్ అయినందుకు అండ్ స్పాన్సర్ చేసినందుకు ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటాం. అండ్ సంపంగి సురేష్ గారిని కూడా మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. థ్యాంక్ యూ అండి. జై చిరంజీవా. సో హ్యాపీ బర్త్డే టు యూ మెగాస్టార్ గారు. సో ఒకటే అండి, మీ నుంచి మా సంపంగి గ్రూప్లో ప్రతిసారి మీ గురించి ఇన్స్పిరేషన్ మోటివేషన్ వర్డ్స్ మా టీంకి మేము చెప్తూ ఉంటాము. అంటే మీలో ఉన్న కమిట్మెంట్, డెడికేషన్, సో సిన్సియారిటీ, ఇవన్నీ కూడా మాకు ఇన్స్పిరేషన్. మీరు ఆల్రెడీ ఒక శిఖరం అధిగమించారు, పెద్ద ఇప్పుడు ఆల్మోస్ట్ టాప్. మీరు ఇప్పుడు సినిమాలు చేయకపోయినా ఏం కాదు, కానీ అలాంటి దాంట్లో కూడా మీ వృత్తిని మీరు మర్చిపోకుండా సినిమాలు చేస్తూ ఉంటారు. సో అదే మేము చెప్పాము. అండ్ ఈరోజు కూడా మాకు శంకర్ దాదా ఎంబీబీఎస్ సినిమా ఇప్పటికి కూడా మాకు ప్రతిసారి ఎప్పుడు వర్క్ లోడ్ ఉన్నా, వర్క్ ప్రెషర్ ఉన్నా సరే శంకర్ దాదా ఎంబీబీఎస్ అనే సినిమా ఈరోజు కూడా చూస్తూ ఉంటాము. సో ప్రతి సినిమా అంటే మా నాన్నగారి దగ్గర నుంచి ఈరోజు మా పిల్లల వరకు కూడా మెగాస్టార్ చిరంజీవి అంటే ప్రతి ఒక్కరికి తెలుసు. అంటే మాకు తెలిసే 3 జనరేషన్స్, అంటే ఇంకా ఇంతకుముందు ఎన్ని జనరేషన్స్ కవర్ చేసిన బిగ్గెస్ట్ మెగాస్టార్ మీరు. సో వన్స్ అగైన్ హ్యాపీ బర్త్డే టు యూ మెగాస్టార్ గారు. లాంగ్ లీవ్ అండి. మీరు ఇలానే ఎన్నో బర్త్డేలు చేసుకోవాలి, ఎన్నో సినిమాలు తీయాలి, ఇలానే మమ్మల్ని ఎంటర్టైన్ చేయాలి. థ్యాంక్ యూ ఫ్రమ్ సంపంగి గ్రూప్. థ్యాంక్ యూ సో మచ్ అండ్ మరొక స్పాన్సర్ అభిషేక్ రెడ్డి గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. హైదరాబాద్ బ్లాక్ హాక్స్. నేను మూవీ ఇండస్ట్రీ నుంచి రాలేదండి. ఐఎమ్ నాట్ అసోసియేట్ విత్ ద మూవీ ఇండస్ట్రీ, బట్ వెన్ ఐ లుక్ ఎట్ ద posters and everything, it looks like most of our childhood is intertwined with all these memories of Chiranjeevi Garu. I think it's similar. First of all, congratulations to all the people who sort of grew up with these childhood memories that you can cherish for the rest of your life. And Chinnappudu, I think we got into a lot of fights because we thought we were Chiranjeevi. We danced in front of a lot of people thinking we are Chiranjeevi and all of that. So all of these beautiful memories, I think, will last a lifetime for all of us. Wherever you are, I'm sure you're going to be here, but happy birthday. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ సో మచ్. శ్రీనివాస్ గారిని మాట్లాడాల్సిందిగా కోరుకున్నాం ఈ ఐపీఎల్ నుంచి. హ్యాపీ బర్త్డే చిరంజీవి గారు. నాకు తెలుసు ఆయన చాలా తక్కువ మాట్లాడతారని. ఎస్, కాకపోతే మీరు ఒక్క మాట, అది చాలా చాలా ఇంపార్టెంట్ మాట. థ్యాంక్ యూ సో మచ్ అండ్ స్పాన్సర్స్కి మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటాం. థ్యాంక్ యూ సార్. థ్యాంక్ యూ రమేష్ గారు. థ్యాంక్ యూ సార్. థ్యాంక్ యూ. రైట్, సో ఇంకా లేట్ చేయకుండా వెనకాల సెటప్ కనిపిస్తుంది కదా, వెనకాల సెటప్ కనిపిస్తుంది. డైనింగ్ టేబుల్ అనుకున్న ఫుడ్ పెడతాను కానీ కాదు. ఇప్పుడు ఒక అద్భుతం జరగబోతుంది స్టేజ్ మీద. హీఈస్ ఆల్సో వన్ ఆఫ్ ద బిగ్గెస్ట్ ఫ్యాన్స్ ఆఫ్ మెగాస్టార్. అంటే మెగాస్టార్కి ఫ్యాన్స్ ఎవరు కాదు కదా. కాబట్టి సినిమాల్లో స్టార్ మన చిరంజీవి గారు అయితే మ్యాజిక్లో స్టార్ మా ఈ రెడ్డి గారు, బిఎస్ రెడ్డి గారు. అంటే ఒక 6,500 పైగా షోస్ చేశారు. అండ్ అమెరికా గాట్ టాలెంట్ అలాంటి పెద్ద పెద్ద షోస్లు చేశారు. దాని తర్వాత ఏపీజే అబ్దుల్ కలాం గారి చేతుల మీదుగా ఎన్నో అవార్డ్స్ కూడా తీసుకున్నారు. హీఈస్ వన్ అండ్ ఓన్లీ ది సూపర్ స్టార్, ది మెజిషియన్, ఇల్యూషనిస్ట్ బిఎస్ రెడ్డి గారు. హార్టీ వెల్కమ్ ఆన్ స్టేజ్. ఎస్, అంతేకాకుండా స్క్రీన్ మీద సినిమాలతో మ్యాజిక్ చేసే డైరెక్టర్ సంపత్ నంది గారు ఇక్కడికి వచ్చేసారు. సో వారికి కూడా సాదరంగా స్వాగతం పలుకుతున్నాం. వెల్కమ్ సార్.
So enjoy the match. BS रेड्डी है ना, 2016 में मैजिक वर्ल्ड का ऑस्कर मिला था, मर्लिन अवार्ड। यस मैम। जादू देखना चाहते हैं, रेड्डी गारू को देखो। बन के बैठे, लेकिन जब आपका एक्ट आता है तो हम बच्चे बन जाते हैं। I'm only looking at his leg. Yes, I'm here. So my eyes were just stuck. लेकिन आप कहाँ थे? And then my heartbeat stopped जब वो गाड़ी गिरी. And suddenly आप उधर से निकले, मतलब मुझे समझ नहीं आया आप गए कैसे? अब तक जज शिल्पा शेट्टी ने अपनी अदाकारी से सब पर जादू किया था, मगर ये पहली बार था जब बीएस रेड्डी ने जज शिल्पा शेट्टी पे जादू किया। बीएस रेड्डी अपनी परफॉर्मेंस के बाद हर किसी को एक सवाल के साथ छोड़ देते हैं। कैसे आप ये सब करते हैं? सब मैजिक। मैजिक तो है, पर कैसे? बहुत ही कमाल का मैजिक। कर्म की कैसे कर दिया इन्होंने, कैसा लगा आपको? समझ आता तो बता देता। जिन्होंने अपने मैजिक से पूरी दुनिया को अपने वश में किया। सर जी, ये तो आपने कमाल कर दिया। I've never seen anything like this. India has got talent. It's amazing. Well done. All the very best. क्या बीएस रेड्डी अपने मैजिक से इंडियाज गॉट टैलेंट की ट्रॉफी को अपने वश में कर पाएंगे?
Once again, good evening, respected ladies and gentlemen, and a beautiful, beautiful, all the megastar fans. Are you really enjoying? Are you really enjoying? Yes. Thank you so much. And for my next act, I would like to create a very unique snowstorm. After that, మీరు ఏదైతే ఇందాక స్క్రీన్ మీద చూస్తున్నారో నా రీసెంట్ బాలీవుడ్ షోలో చూపించినట్టు 360 డిగ్రీ గర్ల్ని లెవిటేట్ చేయడం జరుగుతుంది. హోప్ యూ విల్ డెఫినెట్లీ ఎంజాయ్ దిస్. మరి నాకు చాలా ఆనందంగా ఉంది, ఇంత మంచి అకేషన్లో మన మెగాస్టార్ గారి ఫ్యాన్స్ అందరు ముందర ఆయన బర్త్డే సందర్భంగా నా యాక్ట్ని ఫస్ట్ టైం హైదరాబాద్లో ఇలా అందరికీ చూపించడం చాలా ఆనందంగా ఉంది. మరి ఇంత చక్కటి అవకాశం ఇచ్చిన మెగాస్టార్ ఫ్యాన్స్ అందరికీ, మరి ఎంత గ్రాండ్ ఈవెంట్ చేస్తున్న జే మీడియా నరేందర్ రాజ్ గారికి, అలాగే ఆల్ ద ఆర్గనైజింగ్ కమిటీ మహేష్ గారికి, స్వామినాయుడు గారికి, విచ్చేసిన అతిథులందరికీ మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటూ ఇన్ ఎ క్విక్ లెట్స్ ఎంజాయ్ దిస్. When marimba rhythms start to play, dance with me, make me sway. Like the lazy ocean hugs the shore, hold me close, sway me more. Like a flower bending in the breeze, bend with me, sway with ease. When we dance you have a way with me, stay with me, sway with me. Other dancers may be on the floor, dear, but my eyes will see only you. Only you have the magic technique. When we sway I grow weak. I can hear the sound of violins long before it begins. Make me thrill as only you know how. Sway me smooth, sway me now. This unique levitation.
ఫర్ మై నెక్స్ట్ యాక్ట్ అయితే మ్యాజిక్ అంత బాగా చేస్తే కూడా అంతా వాళ్ళ టీంతోనే చేస్తారేమో అనుకుంటారు. మరి ఈరోజు కార్యక్రమానికి ప్రత్యేక అతిథిగా విచ్చేసినటువంటి హీరో శ్రీకాంత్ గారిని ఒకసారి వేదిక మీదగా రావాల్సింది. ప్లీజ్ సార్, నథింగ్ విల్ హ్యాపెన్. ఏం కాదు రండి రండి, మీరు కూడా రండి, ఇద్దరు రండి సార్. మీ చేతుల మీదుగా ఒక చిన్న మ్యాజిక్ చెక్. అలానే ఇంకొకరిని కూడా పిలుద్దాం అనుకున్నాం సార్. మరి మహేష్ గారిని కూడా ఒక్కసారి వేదిక మీదకి, ఆయన మరి చాలా మగమాటస్తులు వేదిక మీదకి వస్తారు రారో తెలియదు, ధైర్యం చేసి పిలుస్తున్నాను సార్. మహేష్ గారు ఎక్కడున్నా స్టేజ్ మీదకి రావాల్సింది కోరుతున్నాను. ప్లీజ్ సార్ రండి. మహేష్ గారు ఒక స్పెషల్ మ్యాజిక్ కోసం మహేష్ గారు ఎక్కడున్నారు సార్? నరేంద్ర రాజు గారు ఎక్కడ ఉన్నారు? మహేష్ గారిని కూడా ఒకసారి సార్ ఎక్కడున్నారండి? సార్ సురేష్ కొండేటి గారు కావాలంటే మీకు ఆయన హెల్ప్ చేస్తారు. సురేష్ కొండేటి గారు మీరు రండి సార్. సురేష్ గారు రండి. సురేష్ కొండేటి గారు ఎక్కడున్న స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాం. మొన్ననే మెగాస్టార్ గారి పాటల మీద వారు స్టెప్పులు కూడా చూసాం మనం. రండి గట్టిగా చప్పట్లతో లెట్స్ వెల్కమ్ ది వన్ అండ్ ఓన్లీ సురేష్ కొండేటి గారు. సురేష్ గారు భయం లేదు, ఎలాంటి వస్తువులు ఏం మాయించడం అయితే జరగట్లేదు. ఒక స్పెషల్ మ్యాజిక్ కోసం ఇన్వైట్ చేయడం జరిగింది. శివారెడ్డి గారు, థ్యాంక్స్ ఫర్ కమింగ్ ఆన్ స్టేజ్. ఎస్ సార్. సురేష్ గారు మీ ఫోన్లో ఏమన్నా మాయమైపోతాయేమో ఇటు ఇచ్చేస్తారా ఏంటి? ఇక్కడ ఒక బొకే కనిపిస్తుంది. ఈరోజు ఈ బొకే మీకా లేదా మీరు ఇంకెవరికైనా ఇద్దాం అనుకుంటున్నారా? అన్నయ్యకి ఇవ్వాలని పెద్ద బొకే తెచ్చాను. ఓకే. సో ఇప్పుడు ఈ బొకే వచ్చేసి మా బ్యూటిఫుల్ యాంకర్స్కి ఇద్దాం. మంజుష గారు భయపడకండి, రండి ఒకసారి. ఏం కాదు ఇలా రండి. జో ఇల్లు బొకే ఉంది కానీ ఫ్లవర్స్ లేవంటే అని చూస్తున్నారా? ఆకులే ఉన్నాయి మొత్తం. ఏం పర్లేదు రండి, జస్ట్ మీరు చూస్తుండగానే జస్ట్ వాచ్, డోంట్ బ్లింక్ యువర్ ఐస్, వాచ్ ఎవ్రీవన్, జస్ట్ సీ. ఇది అన్యాయం బిఎన్ రెడ్డి గారు. నన్ను ఇవ్వమని చెప్పేసి నువ్వు ఇచ్చేసావు. సార్ మీరు కూడా ఇక్కడ ఒక ఫోటో ఫ్రేమ్ కనిపిస్తుంది, పిక్చర్ ఫ్రేమ్. ఆల్ యూ కెన్ సీ దిస్ సార్. ఇక్కడ ఏం లేదు, ఇట్స్ ఎ బ్లాంక్ ఫ్రేమ్. జస్ట్ మీరు చెప్పినప్పుడు ఇలా త్రో చేస్తే చాలు. విష్ యూ వెరీ హ్యాపీ బర్త్డే మెగాస్టార్ చిరంజీవి గారు. మరి ఆయన బర్త్డే సందర్భంగా ఇలా మ్యాజిక్తో ఆయనకి ప్రత్యేకంగా విషెస్ తెలియజేయాలనుకున్నాను. మరి తప్పకుండా ఫ్యాన్స్ కన్నా ఇంకేం సార్, మీరు హ్యాపీగా తీసుకెళ్ళొచ్చును. మీరు అందరూ చూస్తున్నారు. ఇట్స్ ఎ వెరీ హ్యాపీ బర్త్డే మెగాస్టార్ చిరంజీవి గారు. మరి చాలా ఆనందంగా ఉంది. నరేంద్ర రాజు గారు మీరు కూడా ఒకసారి, ఎలా అయినా సరే మీ ముంబైలో షోలో ఉన్నా అంటే రెడ్డి లేదు, ఫస్ట్ టైం చాలా గ్రాండ్గా హైదరాబాద్లో ఇలాంటి బర్త్డే సెలబ్రేషన్స్ మెగాస్టార్ గారు కోసం చేస్తున్నావు, నువ్వు ఎలా అయినా రావాలి రెడ్డి అన్నారు. నా మంచి వెల్ విషర్. ఈరోజు నన్ను ఇక్కడ తీసుకొచ్చి మిమ్మల్ని అందరినీ ఇలా ఇంత పెద్ద వేదిక మీద పరిచయం చేసినందుకు అండ్ సురేష్ కొండేటి గారికి అండ్ శివారెడ్డి గారికి వన్స్ అగైన్ థ్యాంక్ యూ వెరీ మచ్ సార్. ప్లీజ్, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ బిఎస్ రెడ్డి గారు. మామూలుగా మన మెగాస్టార్ చిరంజీవి గారు స్క్రీన్ పైన అంత గ్రేస్తో, స్టైల్తో డాన్స్ చేసిన, యాక్షన్ చేసిన, డైలాగ్ చెప్పిన నోరెళ్ళ పెట్టుకుని ఎలాగైతే చూస్తామో, ఇవాళ బిఎస్ రెడ్డి గారు ఇల్యూషన్ యాక్ట్ ఇక్కడ చేస్తుంటే కూడా అలా నోరెళ్ళ పెట్టుకుని ఏం జరుగుతుంది అని చూస్తూ ఉన్నాం అనమాట. అంటే మన జే మీడియా వాళ్ళు ఇంత బాగా డెకరేట్ చేశారు, ఏదో తక్కువైంది అనుకుంటే ఇగో ఈ పూల బుకెలతో ఇంత బ్యూటిఫుల్ గా నింపేశారు మా మెగాస్టార్ గారి బర్త్డే రోజున. అయితే మెగాస్టార్ గారి బర్త్డే సందర్భాన అఖిల భారత చిరంజీవి యువత వాళ్ళు ఒక చిన్న ఏవి చేశారు, మా హ్యాపీ బర్త్డే టు స్టార్ చిరంజీవి గారని. ఆ ఏవి చూసేద్దాం. కెన్ వి హ్యావ్ ది ఏవి ప్లీజ్? ఎస్.
ఒక్కొక్కడిగా వచ్చి ఒక్కటి నుంచి మొదలుపెట్టి ఒక్కొక్కటి సాధిస్తూ 1వ స్థానంలో నిలబడ్డ పరిచయం అక్కర్లేని పేరు మెగాస్టార్ చిరంజీవి. సింహంతో వేట నాతో ఆట మొదలెట్టకూడదు. ఒకసారి మొదలెట్టాక ఆపటం నీ వల్ల కాదు. బాస్ మన అన్నయ్య మెగాస్టార్ చిరంజీవి గారికి మరొకసారి పుట్టినరోజు శుభాకాంక్షలు. కొణిదెల శివశంకర వరప్రసాద్ గారు మన తెలుగు సినిమాకే కాదు ఇండియన్ సినిమాకే దొరికినటువంటి వరం అని చెప్పాలి. ఆయన సినిమాలు యాక్టివ్గా చేస్తున్నటువంటి ఈ రోజుల్లో అంటే ఇన్ని డెకేడ్స్గా ఉన్న అన్ని జనరేషన్స్ నిజంగా ఏదో పుణ్యం ఏదో అదృష్టం చేసుకున్నాము కాబట్టే ఆయన్ని స్క్రీన్ పైన మనం పూర్తిగా సెలబ్రేట్ చేసుకోగలుగుతూ ఉన్నాము అని చెప్పాలి. సో మరి ఆలస్యం చేయకుండా ఇవాల్టి మన బర్త్డే సెలబ్రేషన్స్లో భాగం పంచుకోవడానికి వచ్చినటువంటి బోల్డ్ అంతమంది తమ్ముళ్లలో బోల్డ్ అంతమంది అభిమానుల్లో చిరంజీవి గారు కేవలం యాక్టర్స్ని మాత్రమే కాదు రైటర్స్ని డైరెక్టర్స్ని 24 క్రాఫ్ట్స్లోని వారిని కూడా ఇన్స్పైర్ చేస్తూ ఉంటారు. సో అలాంటి ఒక ఇన్స్పిరేషన్తో ఇండస్ట్రీకి వచ్చి దుమ్ము దులిపేసి రచ్చ చేస్తున్నటువంటి డైరెక్టర్కి ఇప్పుడు స్టేజ్ పైకి వెల్కమ్ చెప్పేద్దాము. సంపత్ నంది గారు టు ప్లీజ్ వెల్కమ్ ఆన్ స్టేజ్. అండ్ అలాగే శంకర్ దాదా ఎంబీబీఎస్ అనగానే గుర్తొచ్చేది ఏటీఎం కదా మనకి. మరి మున్నాబాయ్ ఎంబీబీఎస్ అన్నా కూడా గుర్తొచ్చేది ఆ పాత్ర. సో శ్రీకాంత్ గారు, సో ద ఎవర్ గ్రీన్ మోస్ట్ హ్యాండ్సమ్ శ్రీకాంత్ గారిని వేదికగా స్వాగతం పలుకుతున్నాము. సో ఇప్పుడే ఈ కార్యక్రమానికి విచ్చేసిన శేఖర్ మాస్టర్కి ఈ కార్యక్రమానికి స్వాగతం పలుకుతున్నాము. సో ఎస్, ముందుగా సంపత్ నంది గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. గుడ్ ఈవినింగ్ ఎవ్రీవన్. ముందుగా ఇక్కడికి వచ్చిన మీడియా పెద్దలకి గెస్టులందరికీ నమస్కారం. అలాగే మెగా ఫ్యాన్స్, మెగా సంద్రానికి బిగ్ హాయ్. ఫస్ట్ మెగాస్టార్ చిరంజీవి గారికి బర్త్డే శుభాకాంక్షలు తెలుపుదాం. నాకు తెలుసు మీ అందరి మనసుల్లో ఏం జరుగుతుందో, నాకు కూడా కొంచెం అలాగే ఉంది. ఈ సందర్భంగా మీకు క్విక్గా ఒక మాట చెప్తా. మనందరం పొద్దున్నే లేస్తాం, పైకి చూస్తాం, సూర్యుడు వచ్చాడు అనుకుంటాం. మళ్ళీ సాయంత్రం కూడా అలాగే పైకి చూస్తాం, సూర్యుడు వెళ్ళాడు అనుకుంటాం. నిజానికి సూర్యుడు ఎక్కడికి వెళ్ళడు, అక్కడే ఉంటాడు, ఒక్కడే ఉంటాడు. అలాంటిదే మన బాస్ కూడా, అలాంటి వారే మన బాస్ కూడా. మన చూపులోనే అలా ఉంటుంది, పగలు రాత్రి అనే సూర్యుడికి ఏమీ ఉండదు. అదే సూర్యుడి దగ్గర నుంచి మనం కొంతమంది వెలుతురు తీసుకుంటాం, కొంతమంది ఎనర్జీని తీసుకుంటారు, కొంతమంది లైఫ్ తీసుకుంటారు, ఇంకొంతమంది డి విటమిన్ కూడా తీసుకుంటారు. సో ఎవరికి ఏం కావాలో ఇచ్చే మెగాస్టార్ చిరంజీవి గారికి మనం ఇవ్వగలిగింది ఏం లేదు, ప్రేమ మాత్రమే. ప్రేమను మాత్రమే ఇద్దాం. లవ్ యూ అన్నయ్య, లవ్ యూ చిరంజీవి గారు. వన్స్ అగైన్ హ్యాపీ బర్త్డే, జై చిరంజీవి. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సంపత్ నంది గారు. అండ్ ఇప్పుడు ఏటీఎం మాటలు వినేద్దామా? శ్రీకాంత్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్. అన్నయ్య, మెనీ హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే. ప్రతి సంవత్సరం వచ్చి కలిసేవాళ్ళం. ఈరోజు మీరు ఊళ్ళో లేరు, ఫోన్లో మాట్లాడేమంతే. వన్స్ అగైన్ ఇంకా ఎన్నో పుట్టినరోజు జరుపుకోవాలన్నాయి మీరు. ఆగస్టు 22 వచ్చిందంటేనే ఇంట్లో వాళ్ళకే కాదు, ఫ్యాన్స్ అందరికీ ఒక పండగ వాతావరణం నెలకొంటుంది. అది అందరికీ తెలిసిందే. ప్రతి సంవత్సరం కూడా ఒక అభిమానుల సమక్షంలో ఇటువంటి ఫంక్షన్ చేయడం నిజంగా స్వామినాయుడు అండ్ ఆల్ టీం అందరికీ నిజంగా కంగ్రాట్స్. ప్రతిసారి కూడా మీరందరూ వచ్చి ఈ పండగని పండగలాగా చేసుకోవడం, ఈ బర్త్డేని పండగలాగా చేసుకోవడం అనేది చాలా సంతోషంగా ఉంది. ఇక నేను నా గురించి చాలాసార్లు చెప్పాను. నేను ఆయన ఇన్స్పిరేషన్తోనే నేను ఇండస్ట్రీకి వచ్చాను. నా అలాంటి వాళ్ళు చాలామంది ఆర్టిస్టులు కానివ్వండి, చాలామంది టెక్నీషియన్స్ కానివ్వండి, ఆయన ఇన్స్పిరేషన్తో వచ్చిన వాళ్ళే. నేను ఇక్కడ కనపడుతున్న అన్ని సినిమాలు నేను థియేటర్లో చూసిన వాడినే. నేను చాలా నిజంగా అన్నీ చూస్తుంటే నిజంగా ఆ రోజులు గుర్తుకొస్తున్నాయి నాకు కూడా. చాలా హ్యాపీ.
ఒకటే చెప్తానండి, ఒక తల్లిదండ్రులని ప్రేమించేవాళ్ళు భార్య పిల్లల్ని ప్రేమిస్తారు, అలాగే తోబుట్టోళ్ళని కూడా ప్రేమిస్తారు. వాళ్ళందరినీ ప్రేమించేవాళ్ళు డెఫినెట్గా అభిమానులను కూడా ప్రేమిస్తారు. అటువంటి వ్యక్తి మన అన్నయ్య. ఎందుకంటే అభిమానుల్ని కూడా ఒక తమ్ముళ్ళలాగా ట్రీట్ చేసే గొప్ప గుణం ఆయనకు ఉంది. ఉదాహరణ నేనే. ఎందుకంటే నేను ఒక అభిమానిగా ఆయనకి నేను ఫస్ట్ ఆయన వెళ్ళి కలిసినప్పుడు అన్నయ్య నేను మీ అభిమానిని అన్నప్పుడు ఆయన అభిమానులాగా చూడాల నన్ను. ఇంట్లో ఒక తమ్ముళ్ళలాగా నన్ను పక్కన కూర్చుని ఆప్యాయంగా పలకరించి హక్కును చేసుకున్నారు ఆయన. అటువంటి గొప్ప వ్యక్తి. ఎందుకంటే ఆయన ఓన్లీ నేను సినిమాలు చూసి ఇన్స్పైర్ అయ్యి నేను కూడా హీరో అవుదామని వచ్చాను. అలాగే ఆయన ఒక ఫ్యామిలీ మ్యాన్. ఫ్యామిలీకి ఎంత గొప్ప స్థానం ఇస్తారంటే ఆయన అది అద్భుతం అన్నమాట, చాలా అద్భుతం. అటువంటి వ్యక్తి ఆ ఇన్స్పిరేషన్తో కూడా మేము ఈరోజు ఆయన్ని ఫాలో అవుతూ ఉంటాం, ఒక ఫ్యామిలీ విషయంలో కానీ ప్రతి విషయంలో కానీ. సో ఐఎమ్ వెరీ హ్యాపీ. నిజంగా ఇటువంటి ఫంక్షన్కి నన్ను ఆహ్వానించడం, నేను రావడం, ఆహ్వానించేది ఏముంది, నేను రావడమే. ఆహ్వానించినా రాకపోయినా నేను వస్తాను డెఫినెట్గా. ఇది మా అన్నయ్య ఫంక్షన్, మనందరూ అన్నయ్య ఫంక్షన్ కాబట్టి. సో ఐఎమ్ వెరీ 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 హ్యాపీ. అలాగే ఇది ఒకటే కాదు, ఆయన ఎన్నో మీ అందరికీ మళ్ళీ నేను చెప్తే అది అందరికీ తెలిసిందే, ఎన్నో సేవా కార్యక్రమాలు ఆయన చేయడం. పాండమిక్లో ఇండస్ట్రీ వాళ్ళందరికీ కూడా ఎంతో అండదండలుగా ఉంటూ, అలాగే ఫ్యాన్స్ వాళ్ళకు కూడా ఎంతో సహాయం చేస్తూ, ఒక బ్లడ్ బ్యాంక్ ద్వారా ఎంతోమంది ప్రాణాలని ఈరోజు నిలబెట్టిన వ్యక్తి ఆయన అన్నయ్య. ఈరోజు చాలా గర్వంగా ఉంది ఆయన అభిమానులుగా ఆయనగా చెప్పుకుంటున్నందుకు. ఈరోజు నేను హీరో అయినా సరే నేను ఇప్పుడు కూడా అన్నయ్య అభిమానినే. సో థ్యాంక్ యూ అన్నయ్య. మీరే మాకు స్ఫూర్తి. ఎప్పుడు కూడా ఇలాగే ఇంకా ఎన్నో బర్త్డేలు జరుపుకోవాలి, ఎన్నో మంచి మంచి సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే మీ ఇన్స్పిరేషన్తోనే ఒక పక్కన రామ్ చరణ్ కానీ, ఒక పక్కన పవన్ కళ్యాణ్ గారు కానీ, ఓ పక్కన వరుణ్ తేజ్ కానీ, సాయిధరం తేజ్ కానీ, వీళ్ళందరూ కూడా అంటే ఎంత ఉన్నా సరే మా పక్కన అన్నయ్య ఉన్నాడని కాకుండా వాళ్ళు ఎంత కష్టపడతారని నేను కళ్ళెదురుకొని చూసిన ఉన్నాను. ఆ కష్టాన్ని మాత్రం ఎప్పుడూ కూడా ఆయన వదులుకోరు. ఆయన నేర్పిన గొప్ప గుణం అది. చిరంజీవి గారు డబ్బులు ఉండొచ్చు కానీ కష్టాన్ని నమ్ముకున్నాడు. ఎప్పుడు కూడా ఎక్కడ కూడా వెనక అడుగు వేయడు అనేది ఆయన పెంపకంలోనే వీళ్ళందరూ కూడా అలా గొప్ప స్టార్లుగా ఎదుగుతున్నారు. ఆ ఇన్స్పిరేషన్తోనే మేమందరం కూడా ముందుకు వెళ్తున్నాం. మరొక్కసారి అన్నయ్యకి పుట్టినరోజు శుభాకాంక్షలు చెప్పుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. సో వేదిక మీదే ఉండవలసిందిగా కోరుకున్నాం శ్రీకాంత్ గారిని, సంపత్ నంది గారిని. సో సంపంగి రమేష్ గారిని వేదిక మీద రాస్తుందిగా స్వాగతిస్తున్నాము. అండ్ న్యాచురల్ ఫ్రూట్స్తో మీకు వారొక చిన్న గిఫ్ట్ అందిస్తున్నారు అనమాట. సో బర్త్డే డెఫినెట్గా కార్యక్రమానికి సమర్పకులైనటువంటి సంపంగి గ్రూప్ ఆఫ్ కంపెనీస్ నుంచి రమేష్ గారు అండ్ సురేష్ గారు ఇద్దరు కూడా శ్రీకాంత్ గారికి ఒక గిఫ్ట్ హ్యాంపర్ని ప్రజెంట్ చేయడం జరుగుతుంది. అండ్ అలాగే రమేష్ గారిని, సురేష్ గారిని ఐ రిక్వెస్ట్ ఆఫ్టర్ దట్ సంపత్ నంది గారికి కూడా ఈ గిఫ్ట్ అందించవలసిందిగా కోరుకుంటున్నాం. అలాగే ఈ కార్యక్రమానికి ఇప్పుడే విచ్చేసిన మైత్రి మూవీ మేకర్స్ అధినేత నవీన్ గారికి స్వాగతం పలుకుతున్నాం. సో రీసెంట్గా వాల్తేర్ వీరయ్య సౌండ్ 200 డేస్ సెలబ్రేషన్స్ జరుపుకున్నాం. అలాంటి బ్లాక్ బస్టర్ సక్సెస్ని మనందరికీ అందించిన మైత్రి మూవీ మేకర్స్ అధినేత నవీన్ గారు ఇక్కడికి విచ్చేయడం జరిగింది. వారికి సాదరంగా ఈ కార్యక్రమానికి స్వాగతం పలుకుతున్నాము. అండ్ థ్యాంక్ యూ శ్రీకాంత్ గారు. అండ్ థ్యాంక్ యూ శ్రీకాంత్ గారు. అతి త్వరలోనే మళ్ళీ చిరంజీవి గారి కాంబినేషన్లో మిమ్మల్ని తెరపైన చూడాలి అని మనస్ఫూర్తిగా కోరుకుంటూ థ్యాంక్ యూ సో మచ్ శ్రీకాంత్ గారు అండ్ సంపత్ నంది గారు అండ్ రమేష్ గారు, సురేష్ గారు. థ్యాంక్ యూ సో మచ్. ఆల్రైట్, సో బిఫోర్ మూవింగ్ అహెడ్ ఒక చిన్న విన్నపం అండి. మీ ప్రయత్నం చాలా మందికి యూట్యూబ్ ద్వారా, టీవీ ద్వారా అందరికీ ఈవెంట్ చూపెట్టాలనే ప్రయత్నం చాలా బాగుంది. కానీ ఇక్కడున్న వాళ్ళు చాలా ఇబ్బంది పడుతున్నారు. కొంచెం మీరందరూ కొంచెం పక్కకు తప్పుకుంటే కొంచెం దయచేసి. థ్యాంక్ యూ సో మచ్. సో ఇప్పుడు నెక్స్ట్ శేఖర్ మాస్టర్ గారు ఉన్నారు కాబట్టి ఒక అందమైన డాన్స్ ప్రోగ్రామ్ ఫోక్ అండ్ వెస్టర్న్ కలిపి ఒక అందమైన డాన్స్ పర్ఫార్మెన్స్ ఆన్ స్టేజ్. సత్య మాస్టర్ అండ్ ట్రూ. లెట్స్ వెల్కమ్ దెం. Satya Master dance team, please welcome on stage. Sampangi Groups presents Sampangi Groups into real estate, infrastructure, hospitality and biofarming. Mega star Chiranjeevi Gari birthday celebration event powered by KLM Fashion Mall. Keep loving more. Yo-Yo TV, digital news and entertainment lo agragamiga duskeltuna samstha. MMN Meeting Million Network, a revolutionary business networking platform. RK Sketchwood, one-stop solution for all your interior needs. And associate sponsors Hyderabad Blackhawks, Telugu Talents, Kola Goa Beach Resorts, and event is
organized by J Media Factory Innovation and Infrastructure at one place. Yes, Satya Master Dance Team is ready on stage for a fantastic performance. So music please. Sound. చామంతి పువ్వా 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 నీకు బంతి పూల మేడ కట్టనా ఒల్లమ్మ కన్నె మొగ్గ అందివే పాల బుగ్గ పుచ్చుకో పిల్లదానా అద్దెతో ఇచ్చుకో కుర్రదానా జపం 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 కొంగ జపం తపం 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 దొంగ తపం జపం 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 కొంగ జపం తపం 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 దొంగ తపం నేనే బ్రేకేశ కాలానికి నేనే కాపేశ అందానికి చిన్నదాని చెంగేబట్టు పట్టు పట్టు చెయ్యేబట్టు చిన్నదాని చెంగేబట్టు నన్ను నిల్లు దాచిపెట్టు ఓ పుల్లోడా కట్టు కట్టు చీరే కట్టు ఒంటె చూపు దూరేటట్టు నోరు కాస్త ఊరేటట్టు ఓ బుల్లమ్మ కన్నెబొట్టు కరిగేటట్టు కన్ను కొట్టకుంటే ఒట్టు కోరికంత నా మీదట్టు ఓ బుల్లమ్మ రవె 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 రంగుల రబ్బట్టు రక్తి రస్త ఇస్తా నీకు ఇద్దరు పట్టు బంగారు కోడి పెట్ట వచ్చనండి ఏ పాప ఏ పాప ఏ పాప బంగారు కోడి పెట్ట వచ్చనండి ఏ పాప ఏ పాప ఏ పాప
చంగాది చీర గుట్టు చూసుకోండి ఏ పాప ఏ పాప ఏ పాప అప్ అప్ హ్యాండ్స్ అప్ చక్ చక్ నీలక్ టిక్ టిక్ డోలక్తో చేస్తా జిప్ జిప్ జాకప్ షిప్ షిప్ షేకప్ స్టెప్ స్టెప్ మ్యూజిక్ తో పాట కావాలా స్వచ్ఛమైన అచ్చ తెనుగు బిడ్డ కావాలా ముందే టెండర్ పెడితే ఎట్టా బేబీ ఊపై ఉళ్ళే భూగోళం మదిరేలా కదం తొక్కాలే స్వీట్ కావాలా హాట్ కావాలా నాణ్యమైన నాటు చికెన్ లెగ్స్ కావాలా ఏ జిల్లా ఓ పిల్ల నీది ఏ జిల్లా ఏ జిల్లా ఓ పిల్ల నీది ఏ జిల్లా ఒంగోలు ఓరుగల్లా ఏ జిల్లా ఓ పిల్ల నీది ఏ జిల్లా ఒంగోలు ఓరుగల్లా 23 జిల్లాలలోన ఏదో ఒకటి నీది అయినా 24 దీని మొగలత అయితే చాలులే 25 నిమిషాలలోనే పంపిస్తాను రామమైన 26 ముద్దుల్ని పెట్టి తగిడదా సో ఇప్పుడే మెగా బ్రదర్ నాగబాబు గారికి సాదరంగా స్వాగతం సుస్వాగతం పలుకుతున్నాం. వ్యక్తిత్వం కలిగిన వ్యక్తి. సో మెగా బ్రదర్ నాగబాబు గారికి మెగాస్టార్ చిరంజీవి గారి బర్త్డే వేడుకలకి స్వాగతం సుస్వాగతం పలుకుతున్నాము. సో మరి ఆలస్యం చేయకుండా ఎంతో కృషి చేస్తూ ఎంతో సమయాన్ని కేటాయిస్తూ సో బ్లడ్ బ్యాంక్ కోసం ఎంతో మంది వర్క్ చేయడం జరిగింది. సో వారందరికీ ఒక మొమెంటో ప్రెజెంటేషన్ ఉంది, ఒక చిరు సత్కారం ఉంది. సో ఆ సత్కార కార్యక్రమంలోకి మనం అడుగు పెట్టేద్దాము. ఈ అవార్డ్స్ కార్యక్రమం కొంచెం సవ్యంగా అంత ప్లాన్డ్గా జరగాలంటే కాస్త ఇక్కడ స్పేస్ క్లియర్ చేయాలండి, ఎందుకంటే చాలా మంది ఫ్యాన్స్ ఇక్కడ నుంచి వేదిక పైకి రావాల్సి ఉంటుంది కాబట్టి రిక్వెస్టింగ్ ఎవ్రీబడి టు ప్లీజ్ క్లియర్ ద స్పేస్. సో మామూలుగా ఇప్పటివరకు ఎంటర్టైన్మెంట్ విభాగమే కాబట్టి ఇప్పుడు డైరెక్ట్గా సర్వీస్ యాంగిల్ ఆఫ్ మెగాస్టార్లోకి వెళ్ళిపోదాము. రైట్. సో రక్తం దొరకక ఎవరు చనిపోకూడదు అనే మెగాస్టార్ చిరంజీవి గారి ఆశయం మెగా అభిమానులు తూచా తప్పకుండా పాటిస్తున్నారు అనే చెప్పుకోవచ్చు. తెలుగు రాష్ట్రాల్లో 24 గంటలు 365 రోజులు ప్రత్యేక సేవలు అందిస్తున్న ఏకైక సంస్థ చిరంజీవి చారిటబుల్ ట్రస్ట్. అత్యవసర పరిస్థితుల్లో ప్లేట్లెట్స్ కావాలంటే ఎంతో సమయాన్ని వెచ్చించి ఎందరో ప్రాణాలను కాపాడిన మన మెగా మిత్రులెందరో. ఈరోజు వారిలో కొందరికి చిరు సత్కారం. ఈ సత్కారాన్ని మెగాస్టార్ చిరంజీవి గారి సోదరి అండ్ అలాగే చిరంజీవి బ్లడ్ బ్యాంక్ చీఫ్ మెడికల్ ఆఫీసర్ డాక్టర్ మాధవి రాజు గారి చేతుల మీదుగా అందుకోవాలి. సో వారిని వేదిక మీద రావాల్సిందిగా స్వాగతం పలుకుతున్నాం. డాక్టర్ మాధవి రాజు గారు ఐ రిక్వెస్ట్ వేదిక మీద రావాల్సిందిగా స్వాగతిస్తున్నాం. డైరెక్టర్ బాబీ గారు, ద బ్లాక్ బస్టర్ డైరెక్టర్ వాల్తేరు వీరయ్య లాంటి
100 crores plus బ్లాక్ బస్టర్ ని అందించినటువంటి బాబీ గారు, హార్డీ వెల్కమ్ టు ద ఈవెంట్ సార్. అండ్ మాధవి రాజు గారు And yes. వేదికపైకి స్వాగతం పలుకుతున్నాం. హార్డీ వెల్కమ్ టు యు మ్యామ్. అండ్ అలాగే మెగాస్టార్ స్నేహితులు శ్రీ బసవరాజు శ్రీనివాసరాజు గారిని కూడా వేదిక మీద రాస్తుందిగా స్వాగతం పలుకుతున్నాము. సో వీరిద్దరి చేతుల మీదుగా సో చిరు సత్కారం సో వారి సమయాన్ని కేటాయించి ఎంతో కృషి చేస్తున్న వారికి అందజేయడం జరుగుతుంది. సో శ్రీ బసవరాజు శ్రీనివాస్ గారిని ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. మెగాస్టార్ చిరంజీవి గారి పుట్టినరోజు సందర్భంగా అత్యధికంగా సుమారు 200 మందితో రక్తదాన శిబిరాన్ని నిర్వహించిన ప్రగతి నగర్ వాస్తవ్యులు, మెగా అభిమానులు, నిజాంపేట్ మున్సిపల్ కార్పొరేషన్ టీంని సాదరంగా వేదికపైకి ఆహ్వానిస్తున్నాము. ప్రసాద్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. రాఘవేంద్ర ప్రసాద్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ అలాగే వెంకట్రావు గారిని వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. సత్యనారాయణ గారు వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. రాంబాబు గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. పంతం పవన్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. పిండి చిన్ని గారు వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. ఆకుల చంటి గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. సుబ్బు గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. హరి గారు, పండు గారిని, గోవింద్ గారిని, భాస్కర్ రావు గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సో వీరికి మాధవీరాజు గారి చేతుల మీదుగా, డాక్టర్ మాధవీరాజు గారి చేతుల మీదుగా సత్కార వేడుకలు జరుగుతున్నాయి. సో ఎంతో సమయాన్ని కేటాయించి వారు చిరంజీవి బ్లడ్ బ్యాంక్కి వారు ఎంతో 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 మందిని కాపాడడం జరిగింది. సో ఈ బ్లడ్ బ్యాంక్ ద్వారా రక్తాన్ని అందించి ఆ శిబిరాల్ని ఏర్పాటు చేసి సో ఆ తర్వాత మెగాస్టార్ చిరంజీవి గారి పుట్టినరోజు సందర్భంగా చిరంజీవి బ్లడ్ బ్యాంక్లో రక్తదాన శిబిరాన్ని నిర్వహించిన కామారెడ్డి జిల్లా మాల్తుమ్మిద గ్రామ వాస్తవ్యులు శ్రీ ఈటెల సత్యనారాయణ గారు వారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అసిస్టెంట్ ప్రొఫెసర్, వ్యవసాయ కళాశాల అండ్ అలాగే పాలెం నాగర్ కర్నూలు జిల్లాలో విధులు నిర్వహిస్తున్నారు. వారు సుమారు 50 మందితో రక్తదాన శిబిరం నిర్వహించిన సందర్భంగా వారికి చిరు సత్కారం. సో వారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. వారితో పాటు శ్రీ కె నరేంద్ర కల్వకుర్తి నుండి వారిని కూడా వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సో ఈ సందర్భంగా శ్రీ ఈటెల సత్యనారాయణ గారి టీం అందరికీ అభినందనలు. ఈటెల సత్యనారాయణ గారిని కూడా వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ నెక్స్ట్ మేడం కొంచెం మధ్యలోకి రారా. మాధవి మ్యామ్ కొంచెం మధ్యలోకి రండి. ఇక్కడ అండ్ నెక్స్ట్ హ్యాపీ లివింగ్ సంస్థల అధినేత, హైదరాబాద్ వాస్తవ్యులు శ్రీ శ్రీనుబాబు గారు వందలాది మందితో మెగాస్టార్ చిరంజీవి గారి పుట్టినరోజు సందర్భంగా చిరంజీవి బ్లడ్ బ్యాంక్లో వందలాది మందితో రక్తదానం చేయించి సో శ్రీనుబాబు చేయించడం జరిగింది. సో శ్రీనుబాబు గారిని కూడా వేదిక మీద స్వాగతం పలుకుతున్నాము. సో వారికి మాధవీరాజు గారి చేతుల మీదుగా సత్కారం జరుగుతుంది. శ్రీనుబాబు గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. నెక్స్ట్ మెగాస్టార్ చిరంజీవి గారి ఆశయ సాధనను ముందుకు తీసుకువెళుతూ చిరంజీవి బ్లడ్ బ్యాంక్లో రక్తదాన శిబిరాన్ని నిర్వహించి సుమారు 50 మందితో రక్తదాన శిబిరం నిర్వహించిన గుంటూరు వాస్తవ్యులు శ్రీ ఆకుల జగదీష్ అండ్ పవన్ గారిని సాదరంగా వేదికపైకి ఆహ్వానం పలుకుతున్నాము. శ్రీ ఆకుల జగదీష్ గారు, పవన్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. అండ్ నెక్స్ట్ మెగాస్టార్ చిరంజీవి గారి పుట్టినరోజు సందర్భంగా చిరంజీవి బ్లడ్ బ్యాంక్లో రక్తదాన శిబిరం నిర్వహించి మేడ్చల్ వాస్తవ్యులు శ్రీ పెద్దిరాజు గారిని సాదరంగా వేదికపైకి ఆహ్వానిస్తున్నాము. శ్రీ పెద్దిరాజు సత్యనారాయణ గారికి వేదిక మీదకి రావాల్సిందిగా కోరుకుంటున్నాము. ఈ సత్కారాన్ని స్వీకరించవలసిందిగా ఆశిస్తున్నాం. శ్రీ పెద్దిరాజు సత్యనారాయణ గారిని కూడా వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. మెగాస్టార్ చిరంజీవి గారి ఆశయ సాధనను ముందుకు తీసుకువెళుతూ స్వచ్ఛంద రక్తదాన శిబిరాన్ని నిర్వహించి సుమారు 100 మందితో రక్తదాన శిబిరం నిర్వహించిన ఆర్టీసీ క్రాస్ రోడ్స్ కొణిదెల యువసేన సో వీరి టీంని కూడా వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. కేఎస్పి సత్య గారిని ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. శాస్త్రి గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. డి నరసింహ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. నరేందర్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్.
నరహరి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. ప్రవీణ్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. కేఎస్పి శాస్త్రి గారు అండ్ బి నరసింహ గారు, నరేందర్ గారు, నరహరి గారు అండ్ ప్రవీణ్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. లండన్ నుంచి విచ్చేసిన మెగా అభిమాని, మెగా కుటుంబానికి అత్యంత సన్నిహితులు, జన సైనికులు లండన్ శ్రీనివాస్ గారు చిరంజీవి చారిటబుల్ ట్రస్ట్ పేరున ద్వారా త్వరలో నిర్మాణం జరగబోయే కొణిదెల వెంకట్రావు గారి ఆసుపత్రికి ₹1,00,000 విరాళం ఇవ్వడం జరుగుతుంది. సో వారిని చెక్ అందించవలసిందిగా కోరుకుంటున్నాం వేదిక మీదకి వచ్చి. అండ్ చాలా చాలా మంచి కార్యక్రమానికి వారు ₹1,00,000 డొనేట్ చేయడం జరుగుతుంది. లండన్ శ్రీనివాస్ గారిని కూడా వేదిక మీద రావాల్సిందిగా, సో వారు ఆ చెక్ను అందించవలసిందిగా మాధవిరాజు గారికి కోరుకుంటున్నాము. వారు ₹1,00,000 డొనేషన్ అందించడం జరుగుతుందండి. సో చిరంజీవి గారి పుట్టినరోజు సందర్భంగా వైజాగ్ నుండి ఇక్కడికి వచ్చేసారు. మన చిరంజీవి గారి ఫోటో లైవ్లో మన కళ్ళ ముందు రాస్తూ ఉంటారు. ఎన్నో అద్భుతమైన కార్యక్రమాల్లో వాళ్ళు ఆనందాన్ని నింపడం జరిగిందనమాట. సో ముఖ్యమైన జ్ఞాపకాల్ని అత్యద్భుతంగా వారు స్కెచ్ రూపంలో గీసి మనందరికీ అందిస్తూ ఉంటారు. సో వారిని వేదిక మీద రావాల్సిందిగా స్వాగతం పలుకుతున్నాము. ఓకే, సో అలాగే బ్లడ్ డొనేటర్స్ లిస్ట్, సో వారందరూ ఒక్కొక్కరుగా వచ్చే మూమెంట్ అందుకోవాల్సిందిగా కోరుకుంటున్నాము. సంపత్ కుమార్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. సాయి మణి ప్రదీప్ గారిని వేదరాశంగా స్వాగతం పలుకుతున్నాము. శ్రీనుబాబు గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. ఉజ్వల్ మానేపల్లి వారిని కూడా వేదరాశంగా స్వాగతిస్తున్నాము. ఒక్కొక్కరు కొంచెం తొందరగా వేదిక మీదకి వచ్చి ఈ సత్కారాన్ని అందుకోవాల్సిందిగా కోరుకుంటున్నాము. ఉజ్వల్ మానేపల్లి, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. విజయవర్ధన్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. చంద్రశేఖర్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. మిస్టర్ బి నరేంద్ర బాబు గారిని వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. కుప్పాల సుబ్బారావు గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. మీరందరూ కొంచెం ఫాస్ట్గా రండి. అండ్ ఆకుల జగదీష్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. రెహమాన్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. గోవర్ధన్ చారి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సురేష్ అనుపూజు వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. ఎస్విఆర్ గుప్తా గారిని, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. బాలసుబ్రహ్మణ్యం గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. జైన్ గారు, సో రెహమాన్ గారు 127 సార్లు రక్తాన్ని డొనేట్ చేశారంట. గివ్ ఇట్ అప్ ఫర్ హిమ్. సో ఎస్, రక్తదానం అనేది అన్ని దానాల్లో కన్నా అద్భుతమైనది రక్తదానం. సో ఎంతోమంది ప్రాణాలని కాపాడుతుంది రక్తదానం. సో చిరంజీవి గారికి అండ్ అలాగే ఆయన ఆశయాన్ని ముందుకు తీసుకెళ్ళిన వాళ్ళందరికీ కూడా మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటున్నాము. అండ్ అలాగే అమర్నాథ్ రెడ్డి గారిని, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. వీర విశ్వనాథ్ గారు వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. రాజు గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. వెంకట్ గారిని, చిప్పాది వెంకట్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. ఉద్దీన్ బాబు, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. అండ్ శివ గారు వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సుశీల్ చౌదరి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. సలీం, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. శ్రీనివాస్ రెడ్డి గారు వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. నాగ సుబ్రహ్మణ్యం గారు వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. జె ప్రవీణ్ కుమార్, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. ఏ వెంకటేష్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. రవితేజ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. శ్రీనివాసులు వారిని కూడా వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. జి శ్రీనివాసులు. ఎంవి రాఘవాచార్యులు గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. పిఎస్వి సుధాకర్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. మధురెడ్డి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. వెంకటేశ్వర్లు గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. గణేష్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. సాయిప్ రెడ్డి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. పవన్ కుమార్ రెడ్డి, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. సందీప్ గారేపల్లి వారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. రోహిత్ కుమార్, ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. పి అనిల్ కుమార్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. శ్రీ సత్య సాయినాథ్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము.
గణేష్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. ఖుర్షీద్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సురేష్ కుమార్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. అఖిల భారత చిరంజీవి గారి యువత అధ్యక్షులు ప్రెసిడెంట్ మహేష్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. వారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ గణేష్ గారు వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. ఖుర్షీద్, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. సురేష్ కుమార్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. కట్ట శివకుమార్, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. వంశీ కృష్ణ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. కార్తీక్ తాళ్ళూరి వేదిక మీదకి రావాల్సిందిగా కోరుకుంటున్నాము. మహేష్ ఎస్ వారిని వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. కె వినయ్ కుమార్ వేదిక మీదకి రావాల్సిందిగా కోరుకుంటున్నాము. రాఘవేంద్ర ప్రసాద్ గారిని, పవన్ నాయుడు గారిని అండ్ పిండి చిన్న గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. జి గోవింద్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. ఆకుల చంటి గారు, కేఎస్పి శాస్త్రి గారు, బి నరసింహ గారిని, నరేందర్ గారిని, బి నరహరి గారిని, ప్రవీణ్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సత్యనారాయణ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. పవన్ గారిని వేదిక మీద రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. నిమ్మకాయల పెద్దిరాజు గారిని, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. సందీప్ రెడ్డి గారిని వేదిక మీద రాష్ట్రంగా స్వాగతిస్తున్నాము. అండ్ కె నరేంద్ర గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. ఒక్కసారి ఇప్పుడు నేను పిలిచిన పేర్లందరికీ మీరు చప్పట్లు కొట్టాల్సిందే, ఎందుకంటే వాళ్ళు వాళ్ళ రక్తాన్ని దానం చేసి ఎంతోమంది ప్రాణాలని కాపాడారు. ఇందాకే చెప్పినట్టు అన్ని దానాల్లో రక్తదానం అద్భుతమైనది, అత్యద్భుతమైనది, ఒకళ్ళ ప్రాణం కాపాడేది. మరి ఆ ఆశయం మెగాస్టార్ చిరంజీవి గారిది. ఆ ఆశయాన్ని ముందుకు నడిపిస్తున్నారు మీరందరూ మీ అభిమానంతో. థ్యాంక్ యూ సో మచ్. పేరు నా కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. ఇలానే మీరు పార్టిసిపేట్ చేస్తూ ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. మీ సేవలు ఇలానే అందించాలని, అత్యవసర పరిస్థితుల్లో ఉన్నవారికి మీ సేవలు ఇట్లానే అందించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. వన్స్ అగైన్ మరి ఇలాంటి కార్య సాధనకి పూనుకున్న మన మెగా స్టార్ చిరంజీవి గారికి మరొకసారి హ్యాట్స్ ఆఫ్ చెప్తూ అండ్ అలాగే బిగ్ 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 థ్యాంక్ యూ చెప్తూ అండ్ అలాగే హ్యాపీ బర్త్డే బాస్.
థ్యాంక్ యూ సో మచ్. కాదు మాధవి గారు, మీరు మాట్లాడాలి ఒక మాట, అంటే విషెస్. పెద్దన్నయ్య, నీకు హార్దిక జన్మదిన శుభాకాంక్షలు. మే గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ సో మచ్. ఇంకొక మొమెంటో. థ్యాంక్ యూ అమ్మా, థ్యాంక్ యూ సో మచ్. మరొకసారి మాధవి గారికి కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. అండ్ థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ మహేష్ గారు, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మహేష్ గారు. మనకు ఎంతగానో ఇష్టమైన మాకు ఇన్స్పిరేషన్ శ్రీ నాగబాబు గారికి హార్టీ వెల్కమ్ సార్. అలాగే బాబీ గారికి హార్టీ వెల్కమ్ టు యూ సార్. అండ్ మా కల్కి గారు, మా బుల్లితెర స్టార్, మా ప్రొడ్యూసర్ కల్కి గారు, హార్టీ వెల్కమ్. శంకర్ దాదా ఎంబీబీఎస్, గట్టిగా బాస్ వరకు వెళ్ళాలి. శంకర్ దాదా ఎంబీబీఎస్. అది ఇదే జోస్ను కంటిన్యూ చేసుకుంటూ జనసేన పార్టీ అధికార ప్రతినిధి శ్రీ కుసంపూడి శ్రీనివాస్ గారిని స్టేజ్ మీదకి ఆహ్వానిస్తున్నాం. మా మెగా స్టార్ గారికి బర్త్డే విషెస్ అందించడానికి రిక్వెస్ట్ కుసంపూడి శ్రీనివాస్ గారు ఆన్ స్టేజ్. ఎస్, సో శ్రీనివాస్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. అందరికీ నమస్కారం. చిరంజీవి ఆ పేరు పలికితేనే మనకి నరాన ఉప్పొంగేటువంటి ఆ ఉత్సాహం మనకందరికీ తెలుసు. ఆయన మా తరానికి ఒక విజనరీ, ఈ తరానికి ఒక డిక్షనరీ, రాబోయే తరానికి ఒక లైబ్రరీ. ఆయన గురించి ఏం చెప్పగలం? ఆయన గురించి మాట్లాడేటటువంటి ఆ స్థాయి, ఆ విధానం కూడా మాకు లేదు. మేము చిన్నప్పుడు ఏదన్నా కాలేజీలో చిన్న చిన్న గొడవలు అవుతే కొట్టుకుంటుంటే ఎరా నువ్వేమన్నా చిరంజీవా అని అనేవారు. అది మాకు తిట్టు కాదు, ఒక పొగడ్త. చిరంజీవితో పోలుస్తున్నారు మమ్మల్ని అనేటువంటిది. అంటే ఆయన్ని చూస్తా పెరిగిన తరం కాబట్టి మాకు ఒక ఎడిక్షన్. మాకు సంతోషం కలిగిన, బాధ కలిగిన, ఏ విషయంలో అయినా కూడా చిరంజీవి ఆ పేరు తెలిస్తే మాకున్నటువంటి ఆ విధానం ఎవరికి రాదు. చిరంజీవి గారి గురించి కొంతమంది పకోడీగాళ్ళు ఏయో మాట్లాడుతున్నారు. ఏం తెలుసా పకోడీగాళ్ళకి? ఖచ్చితంగా చిరంజీవి గారు తల దించారు అంటే వెనకాలన్నటువంటి అభిమానుల గురించో, సినీ కార్మికుల గురించో తలదించారు తప్ప ఏ పకోడీగాడికి తలదించడైనా. అంత ఉన్నతమైనటువంటి వ్యక్తిత్వం ఉన్నటువంటి చిరంజీవి గారి గురించి కొన్ని పకోడీగాళ్ళు మాట్లాడుతున్నారు. ఖచ్చితంగా రాబోయే రోజుల్లో మనం అందరం సమాధానం చెప్తాం. అదే విషయం. నాకు తెలిసి చిరంజీవి గారు అంటే ఒక నదీ ప్రవాహం లాంటివాడు, ఒక నది లాంటివాడు. ఆయన దేనికి తలదించడు, ప్రవహిస్తా వెళ్తానే ఉంటాడు. ఆయన ఎవరైనా అడ్డుపడినా ఆ పక్క నుంచి అలా వెళ్ళిపోతాడు అంతే మెల్లగా. అలాగని చెప్పి అడ్డుగట్ట వేయాలని ఎవడన్నా ప్రయత్నిస్తే ముంచుకుంటా వెళ్ళిపోతాడు ఆయన. దట్ ఈజ్ చిరంజీవి. చిరంజీవి గారి గురించి ఇలా చెప్పుకుంటా వెళ్తూ ఉంటే మనకి సమయం కూడా సరిపోదు. మనకి ఇచ్చిన చాలా తక్కువ సమయం. చిరంజీవి గారు మాట్లాడేటప్పుడు కొంతమంది రాజకీయంగా ఎన్నో రకాలుగా మాట్లాడారు. సరే, ఆయన తలదించారా లేకపోతే ఆయన గురించారా అనేది పక్కన విషయం పెడితే, ఖచ్చితంగా చిరంజీవి గారు అనే ఆ పేరు కొన్ని దశాబ్దాలు అలా ఉంటానే ఉంటుంది. మనలో, మన పిల్లలు, మన మనవలో కూడా చిరంజీవి గారు అంటే పేరు తలుచుకుంటూనే ఉంటారు. అంటే చిరంజీవి గారిని మనం ఏ విధమైన విషయం చెప్పగలం? చిరంజీవి గారు చిరంజీవ. థ్యాంక్ యూ ఫర్ ఆల్. ఇక్కడికి వచ్చేసినటువంటి కార్తికేయ గారు, హార్డీ వెల్కమ్ టు యూ అండి. బెదురు లంకతో మన ముందుకు వస్తున్నటువంటి కార్తికేయ గారు చిరంజీవి గారి మనలాగే చాలా భక్తుడు అని చెప్పాలి. సో హీఈస్ ఆల్సో హియర్. హార్డీ వెల్కమ్ టు యూ. ఎవరు కాదు. అవును. బెదురు లంక 2012 ఆ సినిమా ఈ నెల 25వ తారీఖు రిలీజ్ అవుతుంది. వెల్కమ్ కార్తికేయ గారు, వెల్కమ్. సో నైస్ టు సీ యూ. సో ఎస్, ఇప్పుడు స్టేజ్ పైన ఒక చాలా ఇంట్రెస్టింగ్ యాక్ట్ ని మనం చూడబోతున్నాం అనమాట. జే మీడియా ఫ్యాక్టరీ అలాంగ్ విత్ సత్య మాస్టర్ చాలా
ప్రౌడ్గా మీ అందరికీ ప్రజెంట్ చేస్తున్నారు. బికాస్ నేషనల్ అండ్ ఇంటర్నేషనల్ ప్లాట్ఫామ్స్ పైన వీళ్ళు ప్రజెంట్ చేయడం జరిగింది. ఇండియాస్ గాట్ టాలెంట్లో పర్ఫామ్ చేయడం జరిగింది. సో ఏరియల్ యాక్ట్ని ఇప్పుడు మనం ఆన్ స్టేజ్ చూసేద్దాము. మల్కీత్ సింగ్ అండ్ కోమల్ శర్మ మనకి ఈ వండర్ఫుల్ యాక్ట్ని ప్రజెంట్ చేయబోతున్నారు. హార్టీ వెల్కమ్ టు యూ ఆన్ స్టేజ్. ప్రొడ్యూసర్ తిరుపతి ప్రసాద్ గారికి కూడా ఈ కార్యక్రమానికి స్వాగతం పలుకుతున్నాం. వెల్కమ్ సార్. Sampangi Groups proudly presents Mega Star Chiranjeevi Gari birthday celebration event powered by KLM Fashion Mall, Keep Loving More, Yo-Yo TV, MMN, Meeting Million Network, revolutionary business networking platform, RK Sketchwood, one-stop solution for all your interior needs, and associate sponsors Hyderabad Black Hawks and Telugu Talents and Kola Goa Beach Resorts. Yes, aerial act ki ready అయిపోండి of a spectacular performance on stage by Malkit Singh and Kopal Sharma. చిట్టపట నడుముల ఊపులు ఒక ఇరుసున్న వరసలు కలవగా ముసిరిన కసి కసి వయసులో ఒక ఎదనస పదనిస కలవుగా కాదలుడునే కలబడు అది లేదలుడునే ముడిపడు ఏమంటున్నా మదనుడు తెగ ప్రేమించాక వదలడు చూస్తా సొగసు కోస్తా వయసు నిలబడు కౌగిట అబ్బని తీయని దెబ్బ ఎంత కమ్మగా ఉంది రోయబ్బ అమ్మ నేనుందని బుగ్గ ఎంత లేతగా ఉన్నదే మొగ్గ పురుషుల్లోన పుంగవా పులకింతుస్తే రాగవా వయ్యారాల వెల్లువా వాటేస్తుంటే వారవా అబ్బని తీయని దెబ్బ ఎంత కమ్మగా ఉంది రోయబ్బ అమ్మ నేనుందని బుగ్గ ఎంత లేతగా ఉన్నదే మొగ్గ
ఉరి విడిచిన నెమలికి సవతిగా నావి పెదవులు అవి వేడైనాయి మధువులు రెండు నాయి తనువులు అవి రేపవ్వాలి మనువులు వస్తా వలచి వస్తా మనకు ముదిరెను ముచ్చట అప్పని తీయని దెబ్బ ఎంత కమ్మగా ఉంది రోయప్ప అమ్మ నీనున్న నీ బుగ్గ ఎంత లేదగా ఉన్నదే మొగ్గ పురుషుల్లో నా పొంగవా పులకింతుస్తే ఆగవా వయ్యారాల వెల్లువా పాటేస్తుంటే మారెవ్వా అప్పని తీయని దెబ్బ ఎంత కమ్మగా ఉంది రోయప్ప అమ్మ నీనున్న నీ బుగ్గ ఎంత లేతగా ఉన్నదే మొగ్గ వా క్రేజీ అసలు కొట్టాల్సింది ఆ చప్పట్లు వాళ్ళు డిజర్వ్ చేస్తారు ఎందుకంటే అమేజింగ్ యాక్ట్ సో ఇన్నోవేషన్ ఇన్ఫ్రాస్ట్రక్చర్ ఎక్కడ ఉందంటే అది జై మీడియా ఫ్యాక్టరీ దగ్గర ఉందని చెప్పాలి ఇలాంటి ఇన్నోవేటివ్ ఐడియాస్తో అమేజింగ్ యాక్ట్స్తో మనందరినీ పలకరించడం జరుగుతుంది ఎన్నో ఈవెంట్స్లో అండ్ థ్యాంక్స్ టు జై మీడియా అండ్ థ్యాంక్ యూ గైస్ యూ డన్ అ ఫెంటాస్టిక్ జాబ్ ఆల్సో థ్యాంక్ యూ సత్య మాస్టర్ ఇక్కడికి ఈ టాలెంట్ని తీసుకొచ్చినందుకు థ్యాంక్ యూ సో మచ్ యాక్చువల్లీ ఈ టాలెంట్ ఈ ఏరియల్ యాక్ట్ చూస్తుంటే నాకు అనిపించింది మెగాస్టార్ చిరంజీవి గారు చెయ్యని సాహస కృత్యాలు ఏమైనా ఉన్నాయా అని బావగారు బాగున్నారా సినిమాలో ఆయన బంజీ జంప్ చేసి కేవలం ఫ్యాన్స్ కోసం అటువంటి సాహసాన్ని చేసిన హ్యాట్స్ ఆఫ్ టు యూ మెగాస్టార్ చిరంజీవి గారు అండ్ ఇప్పుడు మూవింగ్ ఆన్ ఎస్ సో కష్టం కృషి ఫలితం ఇది ఎక్కడ వింటామంటే మెగాస్టార్ చిరంజీవి గారిలో ఇది ఎక్కడ చూస్తామంటే మెగాస్టార్ చిరంజీవి గారిలో అందుకనే ఆల్వేస్ నాకు తెలిసినంత వరకు ఆల్వేస్ మనం ఆయన్ని అడ్మైర్ చేస్తూనే ఉంటాం జనరేషన్స్ మారుతున్నా వేవ్స్ మారుతున్నా ఏం మారుతున్నా ఆయన మీద ఉన్న అభిమానం మాత్రం ఎప్పటికీ మారదు సో ఆయన ఆల్వేస్ బాస్ అంతే సో బాస్కి మరొకసారి జన్మదిన శుభాకాంక్షలు మరి ఇప్పుడు ఆలస్యం చేయకుండా బ్లాక్ బస్టర్ సక్సెస్ని వాల్తేరు వీరయ్య ద్వారా మనందరికీ అందించిన బ్లాక్ బస్టర్ కాంబినేషన్ని మనం వేదిక మీద పిలిచేద్దాం సో మైత్రి మూవీ మేకర్స్ అధినేత నవీన్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్ అండ్ అలాగే బ్లాక్ బస్టర్ వాల్తేరు వీరయ్య బాస్ని ఎలా అయితే చూడాలనుకున్నామో అలా మనందరికీ చూపించిన డైరెక్టర్ బాబీ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము వెల్కమ్ టు యూ సార్ అండ్ ఇక ఈ మధ్య కాలంలో మెగా స్టార్ పాటలకి అదిరిపోయే ఆయన గ్రేస్ కి తగ్గట్టుగా స్టైల్ కి తగ్గట్టుగా అదిరిపోయే స్టెప్స్ ని అందిస్తున్న శేఖర్ మాస్టర్ టు ప్లీజ్ వెల్కమ్ ఆన్ స్టేజ్ సో శేఖర్ మాస్టర్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాం ఆయన షేక్ చేస్తూనే ఉంటారనమాట వేదిక మీద ఆయన పాటలు చేస్తే ఆయన పాటలు వేదిక మీద చేస్తే స్టేజ్ షేక్ అవుతూనే ఉంటుంది సో ఎస్ మరి ఇప్పుడు ఆలస్యం చేయకుండా 200 రోజులు అంటే ఆల్రెడీ మనం ఆ ఫంక్షన్ని ఆ సెలబ్రేషన్ మనం జరుపుకోవడం జరిగింది బట్ ఎస్ 200 రోజులు 1 వారం 2 వారాలు 4 వారాలు 50 రోజులు 100 రోజులు 200 రోజులు ఈ మధ్యకాలంలో వింటున్నామా చెప్పండి అది వాల్తేరు వీరయ్యకే సొంతమైందనమాట సో మరొకసారి కంగ్రాచులేషన్ చెప్పేస్తూ మరి వారికి అంటే ఎవరైతే ఆ సక్సెస్లో పాలు పంచుకున్నారో వారికి ఒక మొమెంటో ఉంది వీరి చేతుల మీదుగా సో కృష్ణా జిల్లా అవనిగడ్డలో వాల్తేరు వీరయ్య 200 రోజులు రామకృష్ణ పిక్చర్ ప్యాలెస్లో ఘనంగా వైభవంగా ప్రదర్శించడం అయినదనమాట సో అక్కడ ఆ సక్సెస్కి లో పార్ట్ అయిన అభిమానులు మనం వేదిక మీదకి పిలుద్దాము తారక మస్తాన్ గారు ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్ అండ్ వెంకట్ ప్రసాద్ గారిని వేదిక స్వాగతం పలుకుతున్నాము వసంత్ గారు అండ్ అలాగే శివ విష్ణు గారు అశోక్ నాయుడు గారు కందుల రవి గారు భార్గవ్ చరణ్ ఏధునాథ్ ప్రసాద్ వెంకట్ ప్రసాద్ సాంబిరెడ్డి శివ సుధాకర్ రెడ్డి సురేష్ రెడ్డి అలెక్స్ వెంకట్ శ్రీనివాస్ రెడ్డి కృష్ణారావు అహంతుల్లా భాష అండ్ శ్రీనివాస్ యాదవ్ శ్రీను వేణు మండలి శివ అలాగే సుబ్బారావు గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము అందరూ కలిసి సో నవీన్ గారు బాబీ గారు అండ్ అలాగే శేఖర్ మాస్టర్ గారి చేతుల మీదుగా ఈ చిరు సత్కారాన్ని ఈ మొమెంటోని అందుకోవాల్సిందిగా కోరుకుంటున్నాము ఒక్క నిమిషం అండి మొమెంటో అందుకొని మీరు కొంచెం ఒక్కసారి సార్ మొమెంటో అందుకొని ఒక్కసారి మీరు ఫోటో ఆప్ కోసం సార్ ఫోటో కోసం కొంచెం ఫామ్ అవ్వండి ఒక్క ఫోటో కోసం యా ఓకే ఓకే అండి సార్ ఫోటో వైపు చూడరా ఒకసారి థ్యాంక్ యూ సో మచ్
థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటున్నాము. అండ్ ప్లీజ్ ఐ రిక్వెస్ట్ మీరు థ్యాంక్ యూ. సో వాల్తేరు వీరయ్య 200 రోజుల్ని జరుపుకుంది. రీసెంట్గా మనం ఆ సెలబ్రేషన్లో కూడా పాల్పంచుకోవడం జరిగింది. మెగాస్టార్ చిరంజీవి గారు కూడా ఆ సెలబ్రేషన్లో పాల్పంచుకోవడం జరిగింది. ఎస్, మరి ఆలస్యం చేయకుండా బ్యాక్ టు బ్యాక్ బ్లాక్ బాస్టర్ని మనందరికీ అందిస్తున్నాం మైత్రి మూవీ మేకర్స్ అధినేత నవీన్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. అందరికీ నమస్కారం అండి. వాంట్ టు విష్ వెరీ హ్యాపీ బర్త్డే టు చిరంజీవి గారు. నేను పొద్దున్న ఫోన్లో మాట్లాడాను ఆయనతో. అండ్ యూజువల్గా ఆయన బర్త్డేకి ఏదన్నా గిఫ్ట్ మనం ఇవ్వాలి మన తరపు నుంచి. కాకపోతే మాకు బిగ్గెస్ట్ గిఫ్ట్ ఇచ్చారు ఆయన ఈ సంవత్సరం వాల్తేరు రూపంలో. చాలా థ్యాంక్స్ అండి. అండ్ ఇలాంటి బర్త్డేలు ఇంకా ఆయన చాలా చాలా చేసుకోవాలని కోరుకుంటున్నాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ నవీన్ గారు, థ్యాంక్ యూ సో మచ్. సో ఇప్పుడు మరి బాస్ని అంత స్టైలిష్గా అంత గ్రేస్ఫుల్గా వాల్తేరు వీరయ్య మనందరికీ అందించి బ్లాక్ బస్టర్ ఇచ్చిన మన బాబీ గారికి ఇచ్చేద్దామా? పవర్ఫుల్ డైరెక్టర్ బాబీ గారు విల్ స్పీక్ నా. అందరికీ నమస్కారం అండి. ఇక్కడికి వచ్చిన మెగా అభిమానులందరికీ, మెగా పవర్ స్టార్ గారి అభిమానులందరికీ పేరు పేరున నమస్కారం. అలానే నాగబాబు అన్నయ్య గారికి, కార్తికేయ గారికి, మిగతా అందరికీ హ్యాపీ బర్త్డే అన్నయ్య. ముందుగా స్టార్ట్ చేసే ముందు నాకు రీసెంట్ టైంలో ఒక స్టేట్మెంట్ బాగా నచ్చింది. మొరగని కుక్క లేదు, విమర్శించని నోరు లేదు, ఈ రెండూ లేని ఊరే లేదు. రజనీకాంత్ గారు ఒక ఆడియో ఫంక్షన్లో, జైలర్ ఆడియో ఫంక్షన్లో చెప్పిన మాట. అది ఈ మధ్యకాలం నిజం అనిపించేలాగా చాలా సౌండ్లు వింటానే ఉన్నాం. చిరంజీవి గారికి కొత్త ఏమీ కాదు, బ్లాక్ బాస్టర్లో కొత్త కాదు, ఒక అడుగు తగ్గటం కొత్త ఏమీ కాదు. తగ్గిన ప్రతిసారి 10, 20, 30, 100 అడుగులతో సమానం చెప్తున్న మెగాస్టార్ గారికి ఏ విధంగా కూడా ఏ కామెంట్ తక్కువ చేయలేదు. ఒకే ఒక ఎగ్జాంపుల్ చెప్తాను. వాల్తేరు వీరయ్య జరుగుతున్నప్పుడు ఇంటర్వల్ బ్లాక్ జరుగుతుంది. మీరందరూ థియేటర్లో ఎలా అయితే ఫోన్ కాల్ ఫీల్ అయ్యారో, ఏనుగు మీద ఎక్కి అన్నయ్య చిరంజీవి గారు రావాలి. నైట్ షూట్ అది, నాకు తెలిసి 9 to 10 days తీసినట్టు. అప్పుడు ఆ ఎలిఫెంట్ మీద ఎక్కుతున్నప్పుడు ఎవరికైనా సరే జనరల్గా అంత హైట్ ఏనుగు మ్యాక్సిమం కొంచెం బెండ్ అవుద్ది. సో అది ఎక్కుతున్నప్పుడు ఆయనకి ఎక్కడో తెలియకుండా బ్యాక్ పెయిన్ లాంటిది మజిల్ టక్మని పట్టింది. నాకు, రామలక్ష్మణ్ మాస్టర్స్కి, అందరికీ, ప్రొడ్యూసర్కి, అక్కడ ఉన్న అందరికీ లోపల టెన్షన్. ఇంకా ఒక 4-5 days ఉంది, ఈ టైంలో అన్నయ్యకి మజిల్ పట్టేసింది ఎలారా అని. అప్పటికి చెప్తానే ఉన్నాం డూప్తో వెళ్దామని. రామలక్ష్మణ్ మాస్టర్స్ నేను వద్దన్నయ్య డూప్తో వెళ్దాం అంటే, లేదు ఏనుగు ఎక్కాల్సిందే, లైవ్లో చేయాల్సిందే. ఇది ఎంత పే చేస్తుందో, అభిమానులు ఎన్ని విజిల్స్ వేస్తారో వాళ్ళ కోసం నేను చేస్తాను అని ఎక్కిన తర్వాత పట్టేస్తే ఎక్కడో టెన్షన్ పడుతున్నాం మేము. ఒక 1/2 hour టైం తీసుకొని బాబీ నేను రెడీ అన్నారు. బట్ ఎక్కడో మేము అబద్ధమాడి మీరు లేకుండా కొన్ని షార్ట్స్ నేను పంపించేసాం. తర్వాత ఆయన మేనేజర్స్ గిరి గారితో చెప్పాం, రేపు కండిషన్ చూసి చెప్పండి, ఆయన లేకుండా ఏనుగు ఎపిసోడ్ ఆయన లిఫ్ట్ ఎక్కకుండా ఎక్కువసేపు లేకుండా ఫినిష్ చేసేస్తాం. ఆ బాబీ సింహాన్ని పొడిసే ఎపిసోడ్ లేకుండా ఆల్టర్నేట్ ఏదైనా ప్లాన్ చేస్తాం అనుకుంటున్న టైంలో మధ్యాహ్నం ఫోన్ చేసి ఆయన ఏదేదో చెప్తున్నారు, అది ఐడియా ఏదో మారుస్తున్నారని తెలిసింది. బాబీ వద్దు, నేను వస్తున్నాను, ఏనుగు ఎక్కుతున్నానని ఏనుగు ఎక్కి ఇవాళ రోజున మనం విజిల్స్ వేస్తున్నామంటే నిజంగా ఫ్యాన్స్ కోసం. అంతగా మించి ఇప్పుడు అర్జెంటుగా ఆయనకు రావాల్సిన కొత్త పేరేమీ లేదు, తీసుకోవాల్సిన మెడల్స్ ఏమీ లేవు. అభిమానులు నమ్మకంతో థియేటర్కి వస్తారు అని. ఆయనకి తెలీదా ఎలాంటి సినిమాలు చేయాలో? ప్రతి ఒక్కళ్ళని చెప్పేయటమే. ఆరాధన, రుద్రవీణ, ఛాలెంజ్, ఆపద్ బంధవుడు లాంటి కాన్సెప్టోరియల్ ఫిల్మ్స్ చేశారు ఆయన. కానీ ఆయనకు వచ్చే సంతోషం కన్నా అభిమానులు, నిర్మాతలకు వచ్చే డబ్బులు, అభిమానులకు వచ్చే చప్పట్లు, ఆనందం కోసం అవన్నీ పక్కన పెట్టి లిటరల్గా చెప్పాలంటే నిజంగా అవి చాలా ఈజీ. కాన్సెప్టోరియల్ ఫిల్మ్స్ చేయటం అనేది సరదాగా నడిసేసి సీరియస్గా చూస్తూ చేయొచ్చు. బట్ ఇవాళ రోజున ఈ ఏజ్లో కూడా మోకాళ్ళు అరగ తీసుకొని ఇంకా డ్యాన్స్లు వేస్తాడంటే మనం గర్వపడాలి, చప్పట్లు కొట్టాలి. ఎందుకు వేస్తున్నావు డ్యాన్స్ అని. మీకేంట్రా నొప్పి? వేస్తున్నాడు కదా ఆయన.
మన కోసం వేస్తాడు. ఇంతమంది మాట్లాడుతుంటే ఈ టైంలో కూడా ఢిల్లీలో మోకాళ్ళు సర్జరీ చేయించుకొని నెక్స్ట్ సినిమాకి రెడీ అవుతున్నాడు తప్ప ఎక్కడ వెనక్కి వెళ్ళటమో డీలా పడటమో అవ్వరు ఆయన. ఒక చిన్న మాటలో చెప్పాలంటే సూర్యుడి మీద కోపంతో అలిగి రావద్దు రేపు పొద్దున్నే నువ్వు ఉదయించద్దు అంటే ఎవడికి లాసు. అలానే మెగాస్టార్ ఎవడో ట్వీట్ చూశా, అన్ని ట్వీట్లోకి నాకు బాగా అసలు ఫన్నీ ట్వీట్ ఏంటంటే చిరంజీవి గారు మీరు ఆపేసేయండి అని పెట్టాడు ఎవడో. చిరంజీవి గారు ఆపేసేస్తే సినిమాలు ఆయనకు వచ్చే లాస్ 1% మీరే ఆలోచించండి. ఆయన చూడని స్థాయి, లేని డబ్బా, లేని కీర్త, అభిమానులు అందరూ ఇంకా ఉన్నారు, వాళ్ళకు ఉత్సాహం ఇద్దాం, వాళ్ళకి ఇన్స్పిరేషన్గా నిలబడదామని చేస్తున్నారు. కాబట్టి దయచేసి ఏదన్నా ఉంటే మెచ్చుకుందాం, అంతే తప్ప దొరికిందల్లా మనం మాట్లాడే అర్హత మనకు లేదనేది మన మనస్సాక్షికి తెలుసు. వి లవ్ యూ అన్నయ్య. మీరు మళ్ళీ సినిమా తర్వాత సినిమాతోనే సమాధానం చెప్తున్నాం మీకు. వీఆర్ లిటరలీ వెయిటింగ్. వి లవ్ యూ. హ్యాపీ బర్త్డే మెగాస్టార్ గారు. అలానే ఇక్కడికి వచ్చిన అందరికీ పేరు పేరున థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ అలా. థ్యాంక్ యూ బాబీ గారు, థ్యాంక్ యూ సో మచ్. సో ఇప్పుడు మోస్ట్ సక్సెస్ఫుల్ కొరియోగ్రాఫర్ శేఖర్ మాస్టర్ని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. అందరికీ నమస్కారం అండి. ప్రత్యేకంగా మెగా అభిమానులందరికీ నమస్కారం అండి. అలాగే వేదిక నుంచిన పెద్దలందరికీ, నాగబాబు సార్కి నమస్కారం. సార్ హ్యాపీ బర్త్డే సార్, చిరంజీవి సార్. మీరు చాలామంది అండి అంటే అప్పుడప్పుడు చిరంజీవి సార్ని చూస్తారేమో, మేము రోజు చూస్తాం. రోజు అంటే ఆల్మోస్ట్ మీ షూటింగ్కి వెళ్ళిన సాంగ్ జరుగుతున్న ప్రతిసారి చూస్తాం. డైలీ ఇన్స్పైర్ అవుతానే ఉంటామండి. ఇన్స్పైర్ అవుతానంటే ఆయన డ్యాన్స్కే కానీ, యాక్టింగ్కే కానీ, ఆయన చేసే సేవా గుణమే కానీ, టైమింగ్ సెన్స్ అండి. మార్నింగ్ అంటే మార్నింగ్ మాకన్నా ముందు ఒక్కొక్కసారి వచ్చిన టైంలో ఉన్నాయి ఫారెన్లో. మమ్మల్ని ఇప్పటికీ మాలాంటి వాళ్ళు చాలామంది ఇన్స్పైర్ చేస్తున్నారు. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడే బయట వస్తుంటే చూశానండి ఆ దారిన, అంటే చిన్నప్పుడు అన్నీ గుర్తొచ్చినాయండి సినిమాలు, సంఘర్షణ, గ్యాంగ్ లీడరు, బజ అన్నీ చూస్తుంటే మేము చిన్నప్పుడు థియేటర్కి వెళ్ళి షర్ట్లు చించుకొని చెమటలు పట్టే లోపలికి వెళ్ళి అన్నీ గుర్తున్నాయి. ఎంత షర్టు చినిగినా చెమట పట్టినా బాస్ సినిమా టికెట్ దొరికింది, సినిమా చూసాం అని చెప్పుకుని ఆ గర్వమే వేరండి. చాలా హ్యాపీగా ఉంది. వన్స్ అగైన్ హ్యాపీ బర్త్డే మెగాస్టార్ గారు. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ శేఖర్ మాస్టర్ అండ్ నవీన్ జీ, థ్యాంక్ యూ సో మచ్. అండ్ బాబీ గారికి ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ అండ్ గ్రేసింగ్ ద ఈవెంట్. సో థ్యాంక్ యూ. సో ఎస్ రైట్. సో ఈ కాంబినేషన్లో మరో చిత్రం చిరంజీవి గారు చేస్తే చూడాలని మా అందరికి ఉంది. సో మైత్రి మూవీ మేకర్స్ వారికి కంగ్రాచులేషన్స్ ఫర్ వాల్టర్ వీరియా. అండ్ ముందుకెళ్దాం. మెగాస్టార్ ఫ్యాన్స్, అభిమానులు మొత్తం ప్రపంచం మొత్తం ఉన్నారు. అండ్ తలుచుకుంటే వాళ్ళు సాధించలేనిది ఏదీ లేదు అని చాలాసార్లు ప్రూవ్ అయింది. కానీ ఈసారి మాత్రం ఒక అడుగు ముందుకెళ్ళారు. మెగాస్టార్ ఫ్యాన్స్ జీపీఎస్తో మెగాస్టార్ అని ఒక ర్యాలీ చేశారు. ఆ ఏవి మీ అందరి కోసం. క్యాన్ వి హ్యావ్ ది ఏవి ప్లీజ్?
టెరిఫిక్ మెగా ఫ్యాన్స్. మా బాస్ తలుచుకుంటే, మా మెగా ఫ్యాన్స్ తలుచుకుంటే సాధించలేనిది ఏదీ లేదు అని ప్రూవ్ చేశారు GPS తో మా మెగాస్టార్. గట్టిగా చెప్పండి ఫర్ ఆల్ ది ఫ్యాన్స్ ఎవరైతే చాలా కష్టపడి ఈ విన్యాసాన్ని చేశారో. దీన్ని క్రియేట్ చేసిన వాళ్ళు లక్ష్మణ్ గారు అండ్ టీమ్. మే ఐ రిక్వెస్ట్ దెమ్ టు కమ్ ఆన్ స్టేజ్ అలాంగ్ విత్ సీనియర్ జర్నలిస్ట్ నాగేంద్ర కుమార్ గారు. స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నామండి. ఈ GPS తో చిరంజీవి, GPS తో మెగాస్టార్ అని ఒకటి క్రియేట్ చేసి ఒక ఐడియాని తీసుకొచ్చి ఇంతగా ఇంప్లిమెంట్ చేశారు. వండర్ఫుల్. మెగాస్టార్కి మెగాస్టార్ అభిమానులకి మధ్య ఉన్నటువంటి పరస్పర ప్రేమ ఎంతో అమూల్యమైనది, అరుదైంది అని చెప్పాలి. ఆయన సినిమాల ద్వారా ఆయన ప్రేమని చూపిస్తూ ఉంటే అభిమానులు ఇలాంటి ఎన్నో అద్భుతమైన యాక్టివిటీస్ ద్వారా వారి ప్రేమని చూపిస్తూ ఉన్నారు. సో గూస్ బంప్స్ మూవ్మెంట్ ని ఇచ్చారు. సో ముందుగా లక్ష్మణ్ గారు మీ మాటల్లో. ఏదైనా ఈ ప్రపంచ చలనచిత్ర చరిత్రలో ఏదైనా ప్రారంభమైంది, ఏదైనా ఒక ట్రెండ్, ఒక బ్రాండు క్రియేట్ అయింది అంటే అది కేవలం మెగాస్టార్ చిరంజీవి గారి పేరు మీదనే క్రియేట్ అయిందని చెప్పడానికి గర్వపడే క్షణాలు ఇవి. ఎందుకంటే మేము ఈ కార్యక్రమాన్ని అనుకున్నప్పుడు ఇలాగ GPS ఇలా చెయ్యాలి అని చెప్పి ఒక వ్యక్తి సంకల్పించినప్పుడు నాకు అనిపించింది ఇది నిజంగా సాధ్యమా? ఎందుకంటే దీనికి ముందు ఎక్కడ ఎవ్వరు, ఏ దేశంలో, ఏ భాషా పరిశ్రమలో ఎవ్వరూ కలగనది, ఎవ్వరూ ఊహించలేనిది ఇటువంటి ఈ విచిత్రమైన, ఈ విడ్డూరమైన ప్రక్రియ సాధ్యమేనా అన్న డౌట్ వచ్చినప్పుడు ఆ ఒక వ్యక్తి సంకల్పం ఇందులో ఉంది. అతని పేరు ఆఖరిని చెప్తా. కానీ ఇందులో ఏంటంటే మెగాస్టార్ చిరంజీవి గారి అభిమానుల్లో ఉన్న గొప్ప ప్రత్యేకత ఏంటంటే వాళ్ళు గనక చిరంజీవి గారి గురించి ఏదైనా తలుచుకున్నారా, ఏదైనా అనుకున్నారా, వెంటనే వాళ్ళ చేతిలో ఆ ఆలోచన, ఆ ప్రక్రియ ఆకాశం నుంచి కిందన ఊడి పడుతుంది, పడింది. దానికి నిదర్శనమే ఈ లక్ష్మణ్. కమ్ ఫార్వర్డ్ లక్ష్మణ్. ఎందుకంటే నేను అక్కడ ఆ క్షణంలో ఈ కార్యక్రమాన్ని అంతా డిజైన్ చేసి ప్లాన్ చేస్తున్నప్పుడు ఐ వాజ్ అండర్ ఏ హెడ్ హూ ఇస్ హెడింగ్ ది ఎంటైర్ ప్రోగ్రామ్. వెంటనే ఈ లక్ష్మణ్ చాలా మ్యాజికల్గా, అంటే ఎవరు ఊహించని రీతిలో, మోస్ట్ ఇన్క్రెడిబుల్ వేలో తను వెంటనే 2 నిమిషాల్లో ఆ GPS రూట్ని ఆనుకుని, అంటే దాదాపు 600-700 కిలోమీటర్స్, అంటే బయట ఇన్ అండ్ అరౌండ్ హైదరాబాద్ జరిగినప్పుడు దాన్ని కరెక్ట్గా ఆ డిస్టెన్స్ని కౌంట్ చేస్తూ, ఆ జంక్షన్స్ అన్నిటినీ కనెక్ట్ చేస్తూ మెగాస్టార్ చిరంజీవి గారి ఇల్యూమినేటింగ్ ఫేస్ ఆ స్క్రీన్ మీద 2 నిమిషాల్లో గీశాడు. ఇలాంటి కార్యక్రమాలు చిరంజీవి గారి ప్రాణాలై ఈ రోజు వరకు, ఏ రోజు వరకైనా నిలబడే చిరంజీవి గారి మెగా అభిమానుల వల్లే ఇది సాధ్యము అని చెప్పడానికి ఇదొక్కటే నిదర్శనం. ప్రపంచ చలనచిత్ర చరిత్రలోనే ఇటువంటి ఘట్టం లేదు, ఇంతకు ముందు లేదు. ఇంకొకసారి వచ్చినా అది చిరంజీవి గారికి అనుసరణో మాత్రమే అవుతుందని మీరందరూ, అభిమానులందరూ, అంటే మాబోటి జర్నలిస్టులతో కలిపి అభిమానులందరూ కలిపి గర్వపడవలసిన సందర్భం ఇది. అండ్ we all congratulate who are involved in this program along with లక్ష్మణ్. వీళ్ళందరూ కూడా డిఫరెంట్ ప్రోగ్రామ్స్, ఆ డిస్టెన్స్ అన్నిటినీ ప్లాన్ చేయడం కానీ, ఏ జంక్షన్స్లో ఈ 600-700 కిలోమీటర్లు బైకులు, జీపులతో పెద్ద మెగా ర్యాలీ జరిగిందో ఆ ర్యాలీని అంతటిని కూడా డిజైన్ చేసి ప్లాన్ చేసిన వాళ్ళంతా ఇక్కడున్నారు. మేమంతా ఒక టీముగా దాదాపు 4-5-6 వారం రోజులు ఈ పని మీద రాత్రి పగలు పనిచేసాం. ఆ రిజల్టే ఈరోజు మనం చూస్తున్నాం ఇక్కడ. సో దేర్ ఈజ్ నో బడీ హూ కెన్ బీట్ చిరంజీవి గారి అభిమానులు. చిరంజీవి గారిని కొట్టేవాళ్ళు రాలేరు, చిరంజీవి గారి అభిమానులను కొట్టేవాళ్ళు అంతకన్నా రాలేరని చెప్పడానికి ఇంతకన్నా వేరే నిదర్శనం అక్కర్లేదు. ఈ క్షణంలో అభిమానులందరూ కొంతమంది కోరుతున్నారు,
అంటే జస్ట్ 2 నిమిషాల ఏవియే కాబట్టి మనం ఇంకోసారి చూసి ఆనందిద్దామనే కోరిక అభిమానుల్లో చాలా మందిలో ఉంది. కాబట్టి ఈవెంట్ మేనేజర్స్ని నేను రిక్వెస్ట్ చేస్తున్నా ఈ ఏవిని మరొకసారి ప్లే చేయమని చెప్పి. థ్యాంక్ యూ సో మచ్. అండ్ ఎస్ మీరందరూ కొంచెం ఇటు పక్కకి రండి. ఎస్ నాగేంద్ర గారు చెప్పినట్టుగా ఇంత కష్టపడి ఇలాంటి ఒక ఇన్నోవేటివ్ థాట్తో మన ముందుకు వచ్చినటువంటి ఈ ర్యాలీకి సంబంధించిన ఏవి ఇంకొకసారి ఆన్ స్క్రీన్ చూసేద్దాము. దట్స్ అమేజింగ్. థ్యాంక్ యూ నాగేంద్ర గారు. ఈ కార్యక్రమాన్ని ఇందాకలే మీకు చెప్పాను, ఆ పేరు ఆఖరిని చెప్తానని. ఎందుకంటే ఆయనకి నార్మల్గా మెగాస్టార్ చిరంజీవి గారికి సంబంధించిన కార్యక్రమాల్లో ఆయన ఎంత శ్రమపడినా ఎంత కష్టపడినా ఆ పేరు బయటికి చెప్పుకోవడానికి ఆయన ఎప్పుడూ ఇష్టపడలేదు. ఈ క్షణం కూడా ఇష్టపడలేదు. కానీ కొంతమంది అభిమానులు మాత్రం ఆయన పేరు చెప్పమన్నారు. ఆయన ఎవరో కాదు, హీఈస్ నంది లెస్. చిరంజీవి గారి కార్యక్రమాలన్నింటినీ భుజాల మీద వేసుకుని రేయింబౌళ్ళు పనిచేసే మా అందరి ఆత్మీయుడు, మెగా ఆత్మీయుడు మా బాబీని ఒక్కసారి వేదిక మీదకి రావాలని నేను సాదరంగా కోరుతున్నా. బాబీ ఈజ్ రిక్వెస్టెడ్ టు కమాండ్ టు ది డయాస్. ఓకే, ఆయనకి ఇష్టం లేదు, బట్ లెటస్ కంగ్రాచులేట్, లెటస్ సార్, హ్యాట్స్ ఆఫ్ బాబీ గారు, హ్యాట్స్ ఆఫ్ గివింగ్ మీ సచ్ ఎ గ్రేట్ ఛాన్స్ ఫర్ అస్. థ్యాంక్ యూ. బాబీ గారు ఎప్పుడు కూడా వెనక ఉండే అలా ముందుకు నడిపిస్తూ ఉంటారు. థ్యాంక్ యూ సో మచ్ నాగేంద్ర గారు అండ్ టీమ్. థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ వండర్ఫుల్ యాక్ట్. అండ్ ఎస్, ఇప్పుడు స్టేజ్ పైన ఇవాళ మన మెగాస్టార్ బర్త్డే సెలబ్రేషన్స్లో భాగంగా ఐ థింక్ ఫస్ట్లీ అందరూ రిపీట్ ఆఫ్టర్ మీ, జై మెగాస్టార్. ఏది ఎనర్జీ ఏమైపోయింది? జై మెగాస్టార్ అని చాలా మంది అంటున్నారు, లోపల నుంచి హార్ట్ లో అంటున్నారు. అది అనే టైం వచ్చింది. ఎందుకంటే ఇంట్లో పెద్దవాళ్ళ దగ్గర నుంచి చిన్నపిల్లలు అందరూ మెగాస్టార్ ఫ్యాన్సే. పొద్దున్న నుంచి అందరూ మెగాస్టార్ గారికి అభిమానులు విషెస్ తెలుపుతూ ఉన్నారు. కానీ ఇప్పుడు చిన్నపిల్లల్ని తీసుకొని మా సన్నీ మాస్టర్ డిఫరెంట్ గా మా మెగాస్టార్ కి విషెస్ అందిస్తారంట. ఎస్, జై చిరంజీవ అంటూ మన ముందుకి చిన్న పిల్లలతోటి ఒక బ్యూటిఫుల్ పర్ఫార్మెన్స్ ని తీసుకొస్తున్న సన్నీ మాస్టర్ అండ్ టీమ్ టు ప్లీజ్ వెల్కమ్ ఆన్ స్టేజ్. లెట్స్ వెల్కమ్ ది బ్యూటిఫుల్ 40 kids along with Sunny Master.
Music in 5, 4, 3, 2, 1. Music. The girl was bad. The girl was dangerous. Get the point? Good. Let's dance. సి మిస్టర్ గణపతి, నువ్వు కిందకి వెళ్ళి ఓ 555 సిగరెట్ ప్యాకెట్ అండ్ 2 కాఫీ పట్రా. నువ్వు కిందకి వెళ్ళి నువ్వు వెళ్ళి పట్టుకురా. ఎలా పట్టుకురమ్మంటారండి? కింద హోటల్ వాడికి కిల్లి కొట్టు వాడికి ఇప్పటికే బోల్డ్ బాకి పడిపోయాం. ఇప్పుడు మనం కింద కనబడితే కొడతారు. ఓకే ప్లీజ్ గెట్ అవుట్. అసలు నేను ఎవరమ్మా ఇక్కడికి? మేము చాలా సీరియస్ గా మాట్లాడుకున్నాం. యూ ప్లీజ్ గెట్ అవుట్. ఎస్ గురూజీ. మరి కాఫీ? వద్దు.
హ్యాపీ బర్త్డే టు ది వన్ అండ్ ఓన్లీ మెగాస్టార్ చిరంజీవి గారు. ఎస్, సో నిజంగా ఎఫర్ట్స్ మామూలుగా లేవు సన్నీ, దట్స్ అమేజింగ్. అసలు సన్నీ టాలెంట్, సన్నీని కొరియోగ్రాఫర్గా మనకి తెలుసు, అండ్ తర్వాత పేరు మార్చుకొని భరత్గా సినిమాలు కూడా డైరెక్ట్ చేసి మన ముందుకు తీసుకొని రావడం జరిగింది. ఓవర్ టు యూ సన్నీ. అందరికీ నమస్కారం. మొత్తం మెగా వైబ్స్ వినిపిస్తుంది నాకు. మన చిరంజీవి గారికి ఇంతమంది చిరంజీవులతో విషయం చెప్పాలని వచ్చా. చెప్పిద్దామా? రెడీయా? 1, 2, 3. హ్యాపీ బర్త్డే బాసు. థ్యాంక్ యూ సో మచ్. Wow, that's so cute. Thank you so much, Sunny Master and kids. Thank you so much. అద్భుతంగా పర్ఫామ్ చేశారు. Thank you so much. బుడతలందరూ ఎంత క్యూట్గా ఉన్నారంటే అంత క్యూట్గా ఉన్నారు. వెరీ నైస్. అంటే మెగాస్టార్ అంటే పిచ్చి ఉన్న వాళ్ళే ఇంత కష్టం చేస్తారు అసలు. ఎగ్జాక్ట్లీ. అంటే అక్కడ కూర్చున్న 60 అయినా ఇక్కడికి వచ్చిన 6 అయినా మెగా అభిమానులే అందరూ అనమాట. మనందరం ఏజ్ ఏదైనా ఆయన్ని ప్రేమించేస్తూనే ఉంటాం అనమాట. అభిమానులకి మెగాస్టార్ అంటే ఒక శక్తి, వెనక నుంచి నడిపించే శక్తి. ఆ శక్తికి పుట్టినరోజు శుభాకాంక్షలు. ఇలాగే మీరు ప్రతి సంవత్సరం ఇంతే హెల్తీగా ఇంతే హ్యాపీనెస్గా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ, నెక్స్ట్ ఇంకా మనం అందరం ఫ్యాన్స్, ఒక ఫ్యాన్ మాత్రం బయటకు వచ్చి అద్భుతంగా సినిమా తీసి వెంటనే బ్యాక్ టు బ్యాక్ సూపర్ డూపర్ హిట్స్ ఇచ్చి మంచి కథలు ఎంచుకొని ఈ రోజు ఒక అద్భుతమైన సినిమాతో మన ముందుకు వచ్చాడు. ఆ ఫ్యాన్ ని ఇప్పుడు పిలిచే టైం. రైస్ మరి బెదురు లంక పిలిచేద్దామా? ఎస్, బెదురు లంక 2012 25th రిలీజ్ అవుతుంది. మే ఐ ఇన్వైట్ ఆన్ స్టేజ్ మెగాస్టార్ అభిమాని కార్తికేయ గారు. సో హీరో కార్తికేయ గారిని వేదిక మీద రాస్తుందిగా స్వాగతం పలుకుతున్నాము. సో బెదురు లంక సినిమాతో మనందరినీ అరలించడానికి మన ముందుకు వస్తున్నారు ఆయన. సో మోస్ట్ హ్యాండ్సమ్ హీరో కార్తికేయ విల్ స్పీక్ నౌ. థ్యాంక్ యూ. అందరికీ నమస్కారం అండి. మన మెగాస్టార్ గారి ఫ్యాన్స్ అందరికీ నమస్కారం. అండ్ నాగబాబు గారికి, ఇక్కడ ఉన్న పెద్దలందరికీ, ప్రసాద్ గారికి, బేబీ టీమ్కి అందరికీ నమస్కారం. నేను చాలా ప్రిపేర్ అయినా ఇక్కడికి వచ్చాక కొంచెం ఈ స్టేజ్ మీద మాట్లాడడం కొంచెం టెన్షన్గా ఉంది. మెగాస్టార్ చిరంజీవి గారు ఈరోజు మిలియన్స్ ఆఫ్ ఫ్యాన్స్, మిలియన్స్ ఆఫ్ ఇన్స్పిరేషన్ ఇంత మనందరికి ఇచ్చారు. కానీ ఆయన స్టార్ట్ అయింది, ఆయన పుట్టింది శివశంకర్ వరప్రసాద్గా. శివశంకర్ వరప్రసాద్గా పుట్టిన ఆయన చేసిన ప్రతిదీ ఆయన సొంతంగా చేసుకున్నదే. ఆయన చెక్కుకున్న శిల్పం ఆయన ఏ రోజు కూడా ఏది ఆయనకి ఈజీగా రాలేదు. ఆయనని మనం ఎంత సూపర్ డాన్సర్, అసలు ఆయనలాగా డాన్స్ చేయాలి అని అనుకుంటే ఆ డాన్స్ ఆయన కష్టపడి ప్రతిదీ నేర్చుకొని మూమెంట్స్ థౌజండ్స్ ఆఫ్ టైం ప్రాక్టీస్ చేసింది. ఆయన అద్దాలు పెట్టుకునే స్టైల్ ఆయన 1000 టైమ్స్ ప్రాక్టీస్ చేసింది. ఆయన చేసే ఎమోషనల్ సీన్స్, ఆయన చేసే కామెడీ సీన్స్ ప్రతిదీ ఆయన ఎంతో కష్టపడి ఎంతో ప్రాక్టీస్ చేసి మనందరి కోసం. ఇట్ స్టార్టెడ్ విత్ ఆయన సాధించాలని, అది పోను ఆ సాధించింది అయ్యి మనందరి కోసం, తెలుగు సినిమా కోసం ఇన్స్పిరేషన్ ఇవ్వడం కోసం అనే స్టేజ్కి వెళ్ళింది. నేను సార్ని కలిసినప్పుడు ఆ అదృష్టం నాకు వచ్చినప్పుడు నేను సార్ని ఒక మాట అడిగాను. సార్, కెరీర్ స్టార్టింగ్లో మీరు చాలా కష్టపడ్డారు, అదంతా ఐ కెన్ అండర్స్టాండ్, బికాజ్ చాలా కసి ఉంటుంది అప్పుడు. మాలాగా ఇనీషియల్ డేస్లో ఏదో చేసేయాలి, ఎంత కష్టమైనా పడాలి, ఇప్పుడు కాకపోతే ఎప్పుడు చేస్తామని. బట్ 20 decades ఆఫ్ నెంబర్ 1 స్టార్డమ్ చూసిన తర్వాత ఇందిరా ఠాగూర్ ఆ సినిమాల్లో కూడా ఆయన వీణ స్టెప్ కింది నుంచి ఆ రేంజ్లో వేయడం 20 years వాళ్ళకు కూడా పాసిబుల్ కాదు. బికాజ్ నేను కూడా డ్యాన్స్ వేస్తాను కాబట్టి నాకు తెలుసు అదంత ఈజీ కాదు. దానికి వెనకాల ఎంతో అవర్స్ ఆఫ్ కృషి ఉంటుంది. ఆయనకి బ్యాక్ పెయిన్ వచ్చి ఉంటుంది, అది వచ్చి ఉంటుంది, చాలా కష్టమై ఉంటుంది. నేను అడిగా, అంటే అంత సాధించాక అవసరం ఏముంటుంది సార్, మీరు కొంచెం లైట్ తీసుకొని
మీరు పడిన కష్టంలో 20-30% తక్కువ చేసినా ఎవ్వరు అడగరు. ఆ ప్రొడ్యూసర్ సార్ గారు మనము ఏమి వెళ్ళి ఎందుకు చేయలేదు అని క్వశ్చన్ చేయము, ఎవరు అడగరు. మరి ఎందుకు చేస్తారు, వాట్ ఈస్ ద మోటివేషన్, ఇంకా సాధించాల్సింది ఏముంటుంది నా మోటివేషన్ అని అడిగా. దానికి ఆయన అన్నారు, అంటే నాకు ఏదో సాధించాలి, ఏదో లేకపోతే అభిమానులని ఇంకా ఎక్కువ సొంతం చేసుకోవాలి, ఇదంతా కాదు, నాకు అలా తప్పితే ఇంకోలా పనిచేయడం రాదు అన్నారు. దట్ ఈస్ అది ఆయన సాధించడం కోసం చేసిన పని కాదు, లేకపోతే ఇంకేదో అచీవ్ చేసేయాలి, ఇంకా పెద్ద స్టార్ అవ్వాలని చేసే పని కాదు. సినిమా పట్ల ఆయనకున్న ప్రేమ, అది చేసే పని పట్ల ఆయనకున్న సిన్సియారిటీ, అది అంత సిన్సియర్ హ్యూమన్ బీయింగ్ టువర్డ్స్ ఎ వర్క్ ఈ జనరేషన్లో నాకు తెలిసి ఎవరు ఉండరు. బికాస్ ఎవ్రీ స్టెప్ ఆఫ్ హిస్ లైఫ్ హీ షేప్డ్ ఇట్ ఓన్లీ విత్ హార్డ్ వర్క్. ఆయనకి జస్ట్ బికాస్ ఏదో సింపుల్ థింగ్స్ వల్ల ఆయన జర్నీ కూడా, ఇఫ్ యూ సీ సూపర్ స్టార్స్ ఆఫ్ ఆ రేంజ్ ఆఫ్ సూపర్ స్టార్స్, బిగ్గెస్ట్ సూపర్ స్టార్స్ ఇన్ ఇండియా చూసుకుంటే, ఈయన జర్నీలో ఉన్నంత కష్టం, ఈయన జర్నీలో ఉన్నంత హార్డ్ వర్క్ ఏ సూపర్ స్టార్లో ఉండదు. ఎందుకంటే ఈయన చేసుకున్న ప్రతిదీ, ఆయన చిరంజీవి గారు అంటే ఆ రేంజ్ ఆఫ్ డ్యాన్స్ వేయాలి, చిరంజీవి గారు అంటే ఆ రేంజ్ ఆఫ్ కామెడీ చేయాలి, చిరంజీవి గారు అంటే అంత కష్టం పడితేనే చిరంజీవి గారు అని మైండ్ చేశారు. సో ఆ హార్డ్ వర్క్ ఆయనకి ఎప్పుడు సినిమా పట్ల ఉన్న సిన్సియారిటీ వల్ల వచ్చింది. ఇప్పటికీ మేము ఏమైనా సజెషన్ అడిగితే, సార్ వన్ సజెషన్ దట్ యూ వాంట్ టు గివ్ టు దిస్ జనరేషన్ అంటే ఏం చెప్పరు, ఎలా సక్సీడ్ అవ్వాలి, ఎలాంటి ఏదేదో పెద్ద పనులు చేయాలో చెప్పరు. పొద్దున్నే సెట్కి టైంకి వెళ్ళాలి, పద్దాక వెళ్ళి క్యారవన్లో కూర్చోవద్దు, అక్కడ పని చేసుకోవాలి, నెక్స్ట్ ఒక మూమెంట్స్ ఉంటే దాన్ని ప్రాపర్గా ప్రాక్టీస్ చేసుకోవాలి, డైలాగ్స్ ఉంటే దాన్ని ప్రాపర్గా ప్రాక్టీస్ చేసుకోవాలని ఎప్పుడు ఆయన చెప్పేది. పని సిన్సియర్గా సినిమా కోసం ఎలా కష్టపడాలి అని. నాకు తెలిసి సినిమాని ఆయన ప్రేమించినంత ఎవరు ప్రేమించలేదు, సినిమాకి ఆయన ఇచ్చినంత రెస్పెక్ట్ ఎవరు ఇవ్వలేదు. అంత రెస్పెక్ట్ ఇచ్చిన ఒక మనిషిని, అంత సినిమా అంటే సినిమా అనే దానికి ఒక ఆత్మ ఉంటే, ఒక కళామ తల్లి ఉంటే, దానికి అత్యంత సేవ చేసుకున్న ఒక భక్తుడు ఆయన, సినీ కళామ తల్లికి. అలాంటిది అంత రెస్పెక్ట్ ఇచ్చిన ఆయన సినిమాకి ఏదో ఒక చిన్న మిస్టేక్ జరిగితే ఆయనకి గ్రాంటెడ్ తీసుకున్నాడు, లేకపోతే ఇంట్రెస్ట్ లేకుండా చేశారు, ఇలాంటి పదాలు ఎవరైనా వాడితే ఒక్కసారి బ్యాక్ వెళ్ళి జర్నీ చూసుకుంటే మన ముందే కనిపిస్తుంది కదా, అది కామన్ సెన్స్ లేని డైలాగ్ అని మనకే అర్థమవుద్ది కదా. ఆయన సిన్సియర్ లేకుండా ఎందుకుంటాడు? ఎనీవన్ కెన్ డూ దట్ బట్ నాట్ హిమ్. దట్ ఈస్ నాట్ పాసిబుల్ ఫర్ హిమ్. ఎందుకంటే ఆయనకు అలా ఉండడం రాదు. ఆయనకు అలా ఆయన వే ఆఫ్ ఫంక్షన్, ఆయన బాడీ అలా ఫంక్షన్ చేయదు. అండ్ బేసిక్గా ఒక ఇంట్లో 3 జనరేషన్స్ ఉంటారు. మా ఫాదర్ ఆయన ఫ్యాన్, నేను ఆయన ఫ్యాన్, నా మేనల్లుడు వాడు అమ్మడు కుమ్ముడు నుంచి ఆయన ఫ్యాన్, వాడు 5-6 years old. ఒక ఇంట్లో 3 జనరేషన్స్ని ఇంపాక్ట్ చేస్తున్నప్పుడు జస్ట్ ఆయన తెలుగు ఇండస్ట్రీకి ఎంతో చేశారు. బికాజ్ ఆయన రేంజ్ ఆఫ్ తెలుగు సినిమా మార్కెట్ని పెంచిన తీరు, ఈరోజు మేము ఆ ఫ్రూట్స్ ఎంజాయ్ చేస్తున్నాం. హీరో అనే దానికి ఒక క్రేజ్ అంత తీసుకొచ్చినందుకు ఈరోజు ఇంతమంది హీరోలం అవ్వగలుగుతున్నాం. ఇదంతా ఆల్రెడీ మన ఓపెన్ ఫ్యాక్ట్. కానీ బేసిక్గా ఆయన క్రియేట్ చేసిన మెయిన్ ఇంపాక్ట్ ఏంటంటే చాలామందికి డైరెక్షన్ ఇచ్చారు. బికాజ్ నాకు తెలుసు, నేను లైఫ్లో అంత రెస్పాన్సిబుల్ పర్సన్ని కాదు, బట్ నాకు సినిమాల మీద ఇష్టం అనేది ఒక్కటి రెస్పాన్సిబిలిటీగా ఫీల్ అవుతుంటా. ఆ ఇష్టం నాకు ఆయన తెప్పించారు. ఆయన డ్యాన్సులు చూసి ఆ ఇంపాక్ట్ నాకు రావడం వల్ల నేను లైఫ్లో ఒక డిసిప్లిన్ తెచ్చుకున్నా. డ్యాన్స్ నేర్చుకోవాలి, హీరో అవ్వాలి, ఆయనలాగా మనము పెద్ద స్టార్ అవ్వాలి అని ఆ ఇన్స్పిరేషన్ నాలో నింపారు. నాలాంటి కొన్ని థౌజండ్స్, 10,000s, lakhs ఆఫ్ పీపుల్లో నింపారు. దానివల్ల ఒక జనరేషన్లో డిసిప్లిన్ పెరిగింది, కష్టపడే గుణం పెరిగింది, ఇంట్రెస్ట్ పెరగడం వల్ల. లేకపోతే ఏ పని చేసే వాళ్ళమో తెలీదు, ఏదో ఎంజాయ్ చేస్తూ ఉండే వాళ్ళమేమో, లేకపోతే ఇంకేదో ఇంత కష్టపడి ఇంత రెస్పాన్సిబుల్గా అయితే బిహేవ్ చేసే వాళ్ళం కాదు.
అది ఆయన లైఫ్ అనేది ఒక హీరో అవుదాం అనుకునే వాళ్ళకో డైరెక్టర్ అవుదాం అనుకునే వాళ్ళకో కాదు. లైఫ్లో ఏ వాక్ ఆఫ్ లైఫ్లో ఉన్నా, అది ఏ ఫీల్డ్లో ఉన్నా, అలాంటి ఒక మనిషి ఆ టైప్ ఆఫ్ వర్క్ చేస్తున్నప్పుడు, ఆ టైప్ ఆఫ్ ఎంజాయ్మెంట్ మనకు కలిగిస్తున్నప్పుడు మనలో ఒక ఇంట్రెస్ట్ క్రియేట్ అయ్యి తెలియకుండా మనము ఆ వర్క్ పైన అట్రాక్ట్ అయ్యి దానికి పని చేసేస్తాం. మనకి ఏ వర్క్ ఉన్నా సరే ఆయన ఇన్స్పిరేషన్లా తీసుకోవచ్చు. సో ఇంత ఒక డిసిప్లిన్ ఇచ్చారు మాకు లైఫ్లో టు వర్క్ హార్డ్ అండ్ టు బీ రెస్పాన్సిబుల్ ఇన్ లైఫ్. నిజంగా నాకు అనిపిస్తుంటుంది, చరణ్ గారు, వరుణ్ గారు, మన వైష్ణవ్, తేజన్న, వీళ్ళందరికీ ఆయన ఇచ్చింది ఎంతో మాకు తెలియదు, కానీ వాళ్ళందరికీ బ్యాగేజ్ ఎక్కువ ఆయన. ఎందుకంటే అలా బాధ్యత ఉంటుంది, చిరంజీవి గారి పేరు నిలబెట్టాలి, చిరంజీవి గారు ఇప్పుడు అలాగా డ్యాన్స్ చేయాలి, చిరంజీవి గారు అలాగా చేయాలని. మాకు ఆ బ్యాగేజ్, ఆ బాధ్యత ఉండదు, ఆయన ఇచ్చిన బలం ఉంటుంది. సో ఆయన మా అందరికీ బలం. చరణ్ గారికి, వరుణ్ గారికి, వీళ్ళందరికీ బాధ్యత, మాకు బలం. సో ఆయన మా బ్యాక్గ్రౌండ్, కష్టపడి సాధిద్దాం అనుకున్న ప్రతి ఒక్కరికి మాకు ఆయన బ్యాక్గ్రౌండ్. ఎందుకంటే బేసిక్గా జనరల్లీ నాకు కొంచెం భయం, ఎవరైనా సినిమా ఇండస్ట్రీలో కొంచెం నాగబాబు గారి పక్కన కూడా ఇందాక భయంగానే కూర్చున్నా. బట్ చిరంజీవి గారు ఒక్కరిని నేను కలిసినప్పుడే తెలియకుండా మా ఫ్రెండే అని ఫీలింగ్ వస్తుంది. అది ఎందుకు వస్తుందో నాకు తెలియదు. బికాజ్ ఆ ఇంపాక్ట్ ప్రతి ఒక్కరి లైఫ్లో, ప్రతి ఇంట్లో మమ్మీ, డాడీ, అక్క, తమ్ముడు, చిరంజీవి గారు ఉంటారు. ఆ ఫీలింగ్ ఉంటుంది కాబట్టి ఈవెన్ మా పేరెంట్స్ని కల్పించినప్పుడు కూడా ద వే మై మామ్ వాజ్ స్పీకింగ్, మా ఫాదర్కి కూడా నేను చిన్న హీరో అయ్యా ఇదంతా ఏది ఆయన ఎప్పుడు ఎగ్జైట్ చేయలే. చిరంజీవి గారు ముందు కూర్చోబెట్టారు, ఆయన ఆఫ్ కోర్స్ ఆయన కాలేజ్ టైం నుంచి చిరంజీవి గారు ముందు కూర్చోబెట్టినప్పుడు ఆయన ఏం మాట్లాడట్లేదు. ఏంటి ఏం మాట్లాడట్లేదని ఒక్కసారి మా ఫాదర్ ఏదో మాదే చాలా ఫ్యాన్ అంటే, ఒకసారి చెప్పండి మీరు, మీకు స్కూల్ ఉందంట కదా అని ఇలా అనగానే ఫస్ట్ టైం ఐ సా మై ఫాదర్ డ్రాప్ టీయర్స్ ఇన్ హిజ్ ఐస్. నేను ఇలా షాక్ అయి చూస్తున్నా మా డాడీకి ఏమైందని. ఎందుకంటే మా డాడీ ఆ రోజు తర్వాత 2 రోజులు ఏదో ట్రాన్స్లో ఉన్నాడు, ఏదో హైలోనే ఉన్నాడు. సో ఆ లెవెల్ ఆఫ్ ఇంపాక్ట్ ఒక ఇంట్లో మనిషి ఉంటేనే అలాగా ఫీల్ అవుతూనే వస్తుంది. మా ఫాదర్ ఎప్పుడో నన్ను నేను ఇంకా అంత ప్రౌడ్ ఫీలింగ్ ఆయనకు తెప్పిలేదు. బట్ ఏ రోజన్నా నా కోసం అన్నా అలా ఏడుస్తారో లేదో నాకు తెలీదు. సో అంత హౌస్ హోల్డ్ నేమ్ ఒక మనిషి అయ్యారు. సో అలాంటి అపురూపమైన లైఫ్, అలాంటి అపురూపమైన మన మధ్యలో ఉన్న ఒక ఇంపాక్ట్ని మనం కాపాడుకోవాలి. మనం ఏ హీరో ఫ్యాన్ అయినా ఉండొచ్చు, ఎవరినైనా అడ్మైర్ చేయొచ్చు, ఏమైనా చేయొచ్చు. కానీ సినిమా అంటే మనకి ప్రేమ ఉంటే, తెలుగు సినిమా అంటే మనకు అభిమానం ఉంటే, తెలుగు సినిమా మీద మనకి ఒక రెస్పెక్ట్ ఉంటే, ఆయన్ని అనడము తప్పుగా మనల్ని మనం తక్కువ చేసుకోవడం, మన మీద మనం రెస్పెక్ట్ పోగొట్టుకోవడం. పక్కన వాళ్ళు ఎవరన్నా అంటే మనం కానీ మన ఇంట్లో కూర్చొని మన ఇంట్లో వాళ్ళని తిట్టుకోకూడదు కదా. మన చిరంజీవి గారిని మనం అనడం ఏంటి చెప్పండి. మన చిరంజీవి గారు మన ఇంట్లో ఉంటారు, మన మనిషి ఆయన. సో మనకి ఏదైనా నచ్చకపోతే డెఫినెట్లీ చెప్తాం, సార్ మాకు ఈ సినిమా నచ్చలేదు సార్, నెక్స్ట్ టైం ఇంకో లాంటిది తీయండి సార్ అంటే. ఎస్, ఆయన మోస్ట్ వెల్కమింగ్. అట్లాంటి దాటికి ఆయన డెఫినెట్లీ మార్చుకుంటారు, చేసుకుంటారు. అది ఆయన జీవన శైలి. ఇట్ హ్యాపెండ్ హండ్రెడ్స్ ఆఫ్ టైమ్స్. బట్ ఆయన్ని తక్కువ చేసి మాట్లాడడము, ఆయన మీద ఏమన్నా దుష్ప్రచారం చేయడం అనేది మన మీద మనం అలా గాల్లో పైకి ఉమ్మేసుకోవడం అంటారు చూడు, ఆ టైప్ లాంటిది. సో వద్దు, మనల్ని మనం రెస్పెక్ట్ చేసుకుందాం, మన చిరంజీవి గారిని మనం కాపాడుకుందాం, ఆయన ఇంపాక్ట్ని మనసులో పెట్టుకుందాం. అండ్ ఇదంతా చెప్పింది పాస్ట్ గురించి నేను చెప్తున్నాను కాదు, చిరంజీవి గారు ఆల్రెడీ ఇంత చేశారు. బట్ ఆయన లైఫ్ లాంగ్ ఇంకా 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 వెళ్తూనే ఉంటారు, మనల్ని ప్రౌడ్ చేస్తూనే ఉంటారు. సో పిక్చర్ అభి బాకీ హై. థ్యాంక్ యూ. Fantastic, Karthikeya. Thank you so much. ప్రతి ఫ్యాన్ మాట్లాడితే ఇలానే ఉంటుందేమో అని అనిపించింది. ఆన్ దిస్ ఒకేషన్ బెదుర్లంక 2012 ట్రైలర్ కూడా చూద్దాం అనిపిస్తుంది మాకు. Yes. Can we have the trailer please?
బెదుర్లంక ట్రైలర్ ప్లే. 2012 డిసెంబర్ 21 ప్రపంచమంతా యుగాంతం వస్తుందని ప్రళయం వస్తుందని భయపడిన రోజు. కానీ ఎక్కడ ఏం జరగల, ఒక్క మా ఊర్లో తప్ప. ఆడి పరుపు చూసారా? మీ ముందే సిగరెట్ కాల్చుకుంటే ఎలా వస్తున్నాడు? సిగరెట్ ఏమన్నా మీరు కొనిచ్చారా? పోతే నా లంగ్సే పోతాయి, వస్తే నాకే క్యాన్సర్ వస్తుంది, నీకేం రాదండి. నీకు నన్ను చిన్నప్పటి నుంచి ప్రేమిస్తూ ఐ లవ్ యూ చెప్పడమే రాలేదు. భయమేస్తుంది. ఒకసారి వాడిని ఐ లవ్ యూ అని చెప్పమనవే, నేను నిజం చేస్తాను. మంచిదే ఉంచిత్ర, 3 నిమిషాల్లో మారిపోద్ది. అదే అందం అనుకో, 5-6 ఏళ్ళైనా గ్యారెంటీ ఉంటుంది. యుగాంతం ఎలా ముంచుకొస్తుంది? ఆ టీవీ వాడి గేమ్ టీఆర్పీ దగ్గరే అయిపోయింది, కానీ మన గేమ్ యుగాంతం ఎక్కడా రాదు. నా ప్రాణాలు ఇచ్చిన మిమ్మల్ని రక్షించుకుంటా. మరి సాక్షాత్తు శ్రీ మహావిష్ణువే అనేక అవతారాలు ఎత్తినప్పటికీ ముందు 3 యుగాల్ని అంతమవ్వకుండా ఆపలేకపోయినప్పుడు ఈ బ్రహ్మం గాడు డానియల్ గాడు కలిసి కలియుగంతా ఆపేస్తానంటే మీరు ఎలా నమ్మేశారండి? ఇంట్రెస్టింగ్, ఏడుకోవడానికి బాగుంటుందిలే. పిచ్చా? నేను నమ్మంది నేను చెయ్యను, అది నా సెల్ఫ్ రెస్పెక్ట్, ఈగో కాదు. శివ, నువ్వెంత ఆలోచించినా నీ ముందు 2 దారులున్నాయి. విజువల్స్ ప్లీజ్. దేవుడితో ఆటలుతో ఉన్నాను, విన్నావా? The Shiva Shankar Varaprasad show begins. So amazing, sounds amazing, looks amazing, great Kartikeya, that's amazing. And Kartikeya గారికి గిఫ్ట్ హ్యాంపర్ అందించడానికి సంపంగి గ్రూప్స్ నుంచి రమేష్ గారిని సురేష్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ అండి, నాకు ట్రైలర్ ప్లే చేసే ఛాన్స్ ఇచ్చినందుకు. ఐ డెంట్ నో. ట్రైలర్ ప్లే అయింది కాబట్టి చెప్తున్నాను. సినిమాలో నా పేరు శివశంకర్ వరప్రసాద్ అని పెట్టుకున్నా. ఆ పేరు పెట్టుకునే అర్హత ఉందని కాదు, అభిమానంతో పెట్టుకున్నాను. అండ్ పెట్టుకున్నందుకు పేరు నిలబెడతానని మాటిస్తున్నాను. ఖచ్చితంగా. సో ఆ పేరుకి ఆ పవర్ ఉంది డెఫినెట్గా కార్తికేయ. సో ఎస్, థ్యాంక్ యూ కార్తికేయ, థ్యాంక్ యూ సో మచ్ అండ్ విష్ యూ గుడ్ లక్ ఫర్ యువర్ ఫిలిం. విషింగ్ శివశంకర్ వరప్రసాద్ బెద్రులంక 2012 సూపర్ డూపర్ సక్సెస్. థ్యాంక్ యూ. అండ్ మా బాస్ పేరు పెట్టుకున్నారు కాబట్టి సినిమాకి తిరుగుండదు. థ్యాంక్ యూ సో మచ్ కార్తికేయ గారు, థ్యాంక్ యూ సో మచ్. లుకింగ్ ఫార్వర్డ్ ఫర్ యువర్ ఫిల్మ్. August 25th సినిమా రిలీజ్ అవుతుంది. సో ఆ సినిమా చూసి పెద్ద సక్సెస్ చేద్దాం. నెక్స్ట్, సో అఖిల భారత చిరంజీవి యువత అధ్యక్షులు మహేష్ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. ఐ రిక్వెస్ట్ మహేష్ గారు ఆన్ టు ద స్టేజ్ ప్లీజ్. వెల్కమ్ మహేష్ గారు. సో ఇవాళ ఈ కార్యక్రమం ఇంత వైభవంగా జరుపుకుంటున్నామంటే మహేష్ గారు, స్వామినాయుడు గారు, ఎంతోమంది అభిమానులు పార్ట్ అయి చేస్తున్నారు. సో వారందరికీ కృతజ్ఞతలు. ఈరోజు 2023 హ్యాపీ బర్త్డే ఫంక్షన్ మనము ఈ హాల్లో చేస్తున్నాం. ప్రతి ఫంక్షన్లో యూనిక్గా ఉంటుంది. చిరంజీవి గారు ఎలా యూనిక్గా యోచన చేసి ఆలోచించి ముందరికి వెళ్తారో అలాగే అభిమానులు కూడా అలాగే ఆలోచిస్తారు. అంటే మనం వేరే మనం మ్యాక్సిమం టైమ్స్ చూస్తున్నాం, బ్లడ్ డొనేషన్ చేసినప్పుడు, నేత్రదానం చేసినప్పుడు వాళ్ళతో అంతా మనం ఫెలిసిటేషన్ చేస్తున్నాం. కాదు, ఈరోజు ఒక యూనిక్ 3 అభిమానులు నేను పరిచయం చేయాలనుకుంటున్నాను. ఏంటే అభిమానులకి ఎలా ఉంటుందంటే వాళ్ళ ప్రొఫెషన్ ఏమేమి మనకు తెలియదు. వాళ్ళు ప్రొఫెషన్లో ఉంటారు, చిరంజీవి గారిని అభిమానిస్తుంటారు. ఆ ప్రొఫెషన్లో కూడా చిరంజీవి గారిని తీసుకొని రావాలి అనే ఆలోచనతో చేస్తున్న ఒక వీవర్స్ ఎవరున్నారో, చీరలు నేస్తారు కదా వీవర్స్,
వాళ్ళు చిరంజీవి గారి దంపతుల ఒక శారీని చేశారు. అంటే అభిమానం ఎలా ఉంటుంది అంటే మరి నేను వీవింగ్ చేసుకొని శారీ చేసి అమ్మేసి డబ్బు చేస్తాం కాదు, నా అభిమానాన్ని వీవింగ్లో కూడా చూపిస్తాను అని చేసిన ధర్మవరం రమణ అండ్ టీం నలుగురున్నారు. వాళ్ళతో నేను వేదిక పైకి ఆహ్వానిస్తున్నాను. ఆంధ్రప్రదేశ్ అధ్యక్ష భవానీ కుమార్ గారు రావాలి. వెంకటేష్ స్టేట్ ప్రెసిడెంట్ తెలంగాణ రండి. నాగేంద్ర స్టేట్ ప్రెసిడెంట్ కర్ణాటక. తమిళనాడు స్టేట్ ప్రెసిడెంట్ అరవింద్ గారు మహారాష్ట్ర స్టేట్ ప్రెసిడెంట్. రమణ గారు రమణ, రంగా, వలి, ఆంజీ నలుగురు ఈ ఒక సీరన్ చేశారు. సైడ్లో మనం ఇక్కడ ఎలా ఫొటోస్ వేసామో సో దే ఆర్ ఇక్కడ గోల్డ్లో వాళ్ళు చేశారు. సో చిరంజీవి గారి అఖిల భారత చిరంజీవి యువతగా అధ్యక్షునిగా వీఆర్ రియలీ ప్రౌడ్ ఆఫ్ యూ సార్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. టేబుల్ ಮೇಲೆ తಗೊಂಬ వీళ్ళండి. సో ఈ ఒక టీం అయింది సార్. ఇంకొక టీం అంటే ఏజ్ అభిమానానికి వయసు లేదు. 67 ఇయర్స్ లేడీ కరీంనగర్ శ్రీమతి గారు. ఆమె ఇప్పుడు కూడా చిరంజీవి గారి ఫ్యాను. మొగల్తూర్లో గిరి ఫోటో వస్తుందా? మొగల్తూర్లో చిరంజీవి గారి ఇల్లు ఏముందో ఆ ఇంటిని అంటే దాని మోడల్ని చీపర్ కట్టల్లో చేసి రిజల్ట్ ఎలా నేను చెప్పు, నువ్వు బాగుందా బాగలేదా దట్ ఈస్ నాట్ కరెక్ట్. అయితే 67 సంవత్సరాల ఆమె ఇప్పుడు కూడా చిరంజీవి గారి అభిమానిగా ఆ ఒక ఆర్ట్ని చేసిందంటే రియలీ వీఆర్ ప్రౌడ్ ఆఫ్ హర్. దట్స్ వై అగైన్ మేము ఆమె కూడా చూస్తున్నాము. చిరంజీవి గారి వస్తుందా పైన ఆడ ట్రై చేయండి సార్. చిరంజీవి మొగల్తూరు ఇల్లు ఏముందో దాన్ని చీపర్ గట్టల్లో చేసినారు. రియల్లీ మేడం వీఆర్ వెరీ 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 హార్ట్ఫుల్ కంగ్రాచులేషన్స్ టు యూ మేడం. థ్యాంక్ యూ. ఉన్నారు ఓకే ఉండండి స్టేజ్ మీద. ఇంకొక అభిమాని, ఒకరు హౌస్ వైఫ్, ఒకరు వీవర్స్, ఇంకొకరు నేను చెప్పకూడదో నాకు తెలియదు కానీ నిన్న మిడ్నైట్ నేను కూర్చొని ఈ ఒక ఈవెంట్ని ఆర్గనైజ్ చేస్తున్నప్పుడు మాట్లాడుతున్నాను ఆయనతో. ఆయన నాకు పరిచయం అయింది చిక్బళాపూర్ 3R ఈవెంట్లో. అది అయిన తర్వాత ఈ ఈవెంట్లోనూ కూడా మాట్లాడతామనేది మాట్లాడుతుంటే నిన్న నైట్ నేను కూర్చొని మాట్లాడుతున్నాను సార్. ఫంక్షన్ వదిలేశారు ఆయన. ఫంక్షన్ అరేంజ్మెంట్స్ వాళ్ళు చేస్తుంటే వాళ్ళు వదిలేశారు. నైట్ 12:45 సబ్జెక్ట్ స్టార్ట్ అయితే 3:15 అంటే ఆల్మోస్ట్ 1 hour 45 minutes ఆయన స్పీచ్ ఇస్తున్నారు. ఏం స్పీచ్ ఇస్తున్నారంటే చిరంజీవి గారు ఏమేంటే చిరంజీవి గారు దేవుడు, చిరంజీవి గారి గురించి అభిమానులకు ఎంత తెలుసో దానికి నా చాలా బాగా తెలుసుకున్న ఒక వ్యక్తి. ఎవరు అనుకుంటే మనకు తెలియదు, కాకపోతే ఇండస్ట్రీలోనే ఉన్నారు, ఇండస్ట్రీలోనే పెరుగుతున్నారు, ఇండస్ట్రీలోనే పని చేస్తున్నారు. పవన్ కళ్యాణ్ గారికి ఆత్మీయులు, పవన్ కళ్యాణ్ గారితోనూ ఆయన చేశారు. ఇంకెవరే కాదు. అంటే నేను ఎందుకు చెప్తున్నానంటే రియలీ ఈ ఫంక్షన్ జరగాలన్నా కూడా ఆయన ఎస్ మహేష్ వీఆర్ డూయింగ్ దట్స్ ఆల్, మనం చేస్తాం, బాగా చేస్తాం, బాస్ ఫంక్షన్ మనం బాగా చేస్తామని చేసిన ఆయన ఒకే ఒక ఎగ్జాంపుల్ చెప్పారు సార్, రియలీ హార్ట్ టచింగ్. ఆమె వాళ్ళ తల్లి జయమ్మ అడవి దొంగ పిక్చర్కి ఫస్ట్ టైం కొడుకుని తీసుకుని వెళ్ళి కొడుకు ట్రాన్స్ఫర్మేషన్ ఎలా ఉంటుంది అనేదాన్ని ఎక్స్ప్లెయిన్ చేసి ఆ ఇన్స్పిరేషన్తో తల్లి కొడుకుల సంబంధంతో ఆయన జర్నీ స్టార్ట్ అయ్యి ఈరోజు జే మీడియా హెడ్గా ఉన్నారు ఓన్లీ బికాస్ ఆఫ్ చిరంజీవి గారి ఇన్స్పిరేషన్. సో నరేంద్ర గారు కూడా రావాలని ఆహ్వానిస్తాను. అలాగే ఇంకొక యూనిక్ ఫ్యాన్, 65 years వీవర్స్, ఒక పెద్ద ఇండస్ట్రియలిస్ట్, 7 years బేబీ. మీకు ఏమర్థమవుతుందంటే సి సుహానీనా ఆమె
చిరంజీవి గారు బాస్ సినిమాలు అన్నిటివీను ఒకేసారి చెప్తుంది, కంటిన్యూస్గా చెప్తుంది. మనం కూడా చెప్పలేం, మనకి జ్ఞాపకం చేసుకోవాలి, డైలాగ్స్ చెప్తుంది. సో ఇలాంటి అంటే ఈ టైప్ ఆఫ్ యూనిక్ ఫ్యాన్స్ని కూడా ఎక్కడున్నారో వాళ్ళతో తీసుకొచ్చి ఇంకొచ్చే ఫంక్షన్స్లో మనం వాళ్ళతో సన్మానించాలనే ఒక ప్రారంభం కానీ అనే ఒక ఇంటెన్షన్తో ఈ ఒక ప్రోగ్రామ్ చేసాము. నలుగురికి రియలీ వీఆర్ వెరీ ప్రౌడ్. ఒక 2 minutes నరేంద్ర గారు మాట్లాడాలి. నెక్స్ట్ వాళ్ళ పర్ఫార్మెన్స్ ఉంటుంది. ఎస్ జే మీడియా 2 minutes, ఓన్లీ 2 minutes. ప్లీజ్. హ్యాపీ బర్త్డే అన్నయ్య. రాత్రి 2 గంటలకి గ్రౌండ్ దొరికినాక మేము నైట్ అంతా పడుకోకుండా 3 రోజుల నుండి ఇంత పెద్ద సెటప్ ఇప్పటివరకు హీరో బర్త్డే కూడా జరగలేండి. 3వ అన్నయ్యతోటి 3వ బర్త్డే నేను చేస్తున్నాను. మా అమ్మ పేరు పెట్టుకున్న జే మీడియా నుండి అన్నయ్య ఈవెంట్ చేయడం నా అదృష్టంగా భావిస్తున్నాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సార్. అలాగే ఇప్పుడు 150 మూవీస్ గురించి ఎస్ సార్ 150 విత్ డైలాగ్స్. శ్రీ సుహానీ నాథ్ ఇప్పుడు మనకి ఒక సర్ప్రైజ్ ప్యాకేజ్ అనమాట. మెగాస్టార్ చిరంజీవి గారి 150 పైగా చిత్రాలకు సంబంధించిన పేర్లు, వాటిలోని డైలాగులు అనర్గళంగా చెప్పి మనల్ని సర్ప్రైజ్ చేయబోతోంది. సో థ్యాంక్ యూ సో మచ్ ఎవ్రీబడి ఆన్ స్టేజ్. సుహానీకి మనం స్టేజ్ వదిలేద్దాము. థ్యాంక్ యూ సో మచ్. ఇందాక ఓకే, వేదిక పైన ఉన్న అభిమానులందరికీ మొమెంటోస్ ప్రజెంట్ చేయడం జరుగుతోంది మహేష్ గారి ఆధ్వర్యంలో. మనం అంటూనే ఉంటాం కదా, ఒక కుటుంబంలో ప్రతి ఏజ్ గ్రూప్లోనూ అంటే 6 నుంచి 60 ఏళ్ల వరకు కూడా మెగాస్టార్ చిరంజీవి గారికి అభిమాని కాని వాళ్ళంటూ ఎవ్వరూ ఉండరు. సో అలాంటి అభిమానులు ఇప్పుడు వేదిక పైనే మనం చూస్తూ ఉన్నాము. సో చిన్నారి శ్రీ సుహానీ నాథ్ దగ్గర నుంచి ఎంతోమంది వారికి తెలిసిన కళల ద్వారా వాళ్ళ అభిమానాన్ని చాటుకుంటూ ఉన్నారు. థ్యాంక్ యూ సో మచ్ ఎవ్రీబడి ఆన్ స్టేజ్. సుహానీ నాథ్ స్టేజ్ పైనే ఉండి ప్లీజ్ ఒక్కసారి గట్టిగా చెప్పట్లు మన వండర్ఫుల్ కిడ్ శ్రీ సుహానీ నాథ్ ప్లీజ్. సభాయ నమః. ఈ వేడుకకు విచ్చేసిన ముఖ్య అతిథులకు, పెద్దలకు, పిన్నలకు, పాత్రికేయులకు, ముఖ్యంగా మెగా అభిమానులకు నా హృదయపూర్వక వందనములు. 1955 ఆగస్టు 22 పశ్చిమ గోదావరి జిల్లా మొగల్తూరులో శ్రీమతి శ్రీ అంజనాదేవి వెంకట్రావు గార్లకు మొదటి సంతానంగా జన్మించిన శ్రీ కొనుదల శివశంకర వరప్రసాద్ గారు అంజనీ పుత్రుడు ఆంజనేయుని అనుగ్రహంతో మనందరి హృదయాలలో మెగా స్టార్ గా కొలువైన శ్రీ చిరంజీవి గారికి మన అందరి తరపున జన్మదిన శుభాకాంక్షలు తెలుపుతూ మానవతా విలువలతో రక్తదానం, నేత్రదానం ఇలా ఎన్నెన్నో సేవా కార్యక్రమాలు చేస్తూ ప్రాణం విలువ తెలిసిన మన చిరంజీవి గారు ప్రాణం ఖరీదు అంటూ సినీ ప్రస్థానం మొదలుపెట్టి మన ఊరి పాండవులు తాయారమ్మ, బంగారయ్య, కుక్కగాటకు చెప్పుదబ్బా, కొత్త అల్లుడిగా ఐ లవ్ యూ అంటూ తన నడ జీవితానికి పటిష్టంగా పునాదురాళ్ళు వేసుకుని ఇది కథ కాదు అంటూ శ్రీరామ బంటుగా, చిల్లిప్పి కోతల రాయుడిగా, అగ్ని సంస్కారంతో, కొత్తపేట రౌడీ చండీ ప్రియ ఆరణి మంటలతో జాతర చేసి మనసున్న మోసగాడిగా, పౌరుషానికి పున్నమి నాగులా, నకిలీ మనిషిగా, కాళీ మాత ఆశీస్సులతో తాతయ్య ప్రేమలీలాడి లా అండ్ సింగపూర్ అంటూ విదేశాలలో కూడా తన ప్రేమ తరంగాలను మగువల అంతరంగాలలో నాటి ఈయనే నా మొగుడు కావాలి అంటూ వెంటబడేలా చేసి అందరిది ఒకే రక్తబంధంగా ఆడవాళ్ళు మీకు జోహార్లు అంటూ వారికి అండగా నిలిచి ప్రేమ నాటకం కాదు నిజమంటూ పార్వతీ పరమేశ్వరుల సాక్షిగా 47 రోజులు దీక్ష పూని తోడు దొంగలను ఏరిపారేసే తిరుగులేని మనిషిగా న్యాయం కావాలి అంటూ ఊరికిచ్చిన మాట నిలబెట్టుకొని రాణి కాసుల రంగమ్మను శ్రీరస్తు శుభమస్తు అంటూ ప్రియాతో ప్రేమను పంచి చట్టానికి కళ్ళు లేవు అని అనుకునే వాళ్లకు బందిపోటు సింహంలా
కిరాయి రౌడీలను తరిమి కొట్టి ఇంట్లో రామయ్య వీధిలో కృష్ణయ్య అవతారాలెత్తి శుభలేఖ వేసి ఇది పెళ్ళంటారా అనేలా అంగరంగ వైభవంగా సీతాదేవి అదేనండి మన సురేఖమ్మను పరిణయమాడి రాధా మై డార్లింగ్ అంటూ టింగరంగడిగా పట్నం వచ్చిన పతివ్రతలతో బిల్లారంగా యమకింకరుడు ముండిగటంగా మంచు బలకిలో ఊరేగి బంధాలు అనుబంధాలు కలుపుతూ ప్రేమ పిచ్చోళ్ళు పల్లెటూరు మునగాడు అభిలాషలతో ఆలయ శిఖరం చేరుకుని శివుడు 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 అంటూ పులి బెప్పులి గోడచారి నెంబర్ 1 మా ఇంటి ప్రేమాయణంతో మగ మహారాజుగా రోషగాడు అనిపించుకుని సింహపూరి సింహంలా తన అభిమానులను ఆయన గుండెల్లో ఖైదీలుగా చేసి మంత్రి గారి వ్యంకుడు సంఘర్షణ అల్లొస్తున్నారులతో గూండాల గుండెల్లో హీరోలా దేవాంతకుడు మహానగరంలో మాయగాడుగా ఛాలెంజ్ చేసి ఇంటి గుట్టు రట్టవ్వకుండా నాకు అగ్నిగుండం రిస్తం చట్టంతో పోరాడంతో నేను దొంగ కాదు చిరంజీవి అని నిరూపించుకొని జ్వాలాపురి రక్తసింధూరం అడవి దొంగ వంటి సూపర్ హిట్లతో విజేతగా నిలిచి కిరాతకుడు కొండవీటి రాజా మగధీరుడితో తన వేటను మరింత వేగం పెంచిన మన చెంటబ్బాయి రాక్షసుడు ధైర్యవంతుడిగా చాణక్య శపథం చేసి దొంగ మగుడు ఆరాధన చక్రవర్తి పసివాడి ప్రాణంతో ట్రెండ్ సృష్టించి స్వయం కృషి చూపుదంగా మంచి దొంగ రుద్రమైన యముడికి మొగుడు ఖైదీ నంబర్ 786 మనముదంగం త్రినేత్రుడు యుద్ధభూమి అత్తకి యముడు అమ్మాయికి మొగుడు అంటూ స్ట్రైట్ రౌడీ రుద్రనేత్ర లంకేశ్వరుడు హిందీలో ప్రతిభం చేసి కొండవీడి దొంగగా జగదేక వీరుడు అదిలోక సుందరితో అచ్చిక పుచ్చికలాడి బ్లాక్ బస్టర్ అందించిన మన కదమ సింహం రాజా విక్రమార్క స్టోట్పురం పోలీస్ స్టేషన్ తో గ్యాంగ్ లీడర్ గా న్యూ ట్రెండ్ సెట్ చేసి రౌడీ ఏలుడు గరాణా ముగుడు ఆపదలో ఉన్న వారికి ఆపద్ బాంధవుడిగా ఆస్కా గుండా రాజ్ ముఠా మేస్త్రి మాస్ మసాలాలతో మెకానికలుడు ముగ్గురు మునగాళ్ళు ఎస్పీ పరశురామ్ ద జెంటిల్మెన్ గా మామగారు శ్రీ అల్లు రామలింగయ్య గారు అల్లుడా మసక అని గర్వించేలా బిగ్ బాస్ రిక్షా ఓడ సిపాయి హిట్లర్తో హిట్ల వర్షం కురిపించిన మన మాస్టర్ బావగారు బాగున్నారా చూడాలని ఉంది స్నేహం కోసం ఇద్దరు మిత్రులతో మన మెగా అన్నయ్య హ్యాండ్స్ అప్ మృగరాజు శ్రీ మంజునాథ అనుగ్రహంతో పవర్ స్టార్ శ్రీ పవన్ కళ్యాణ్ గారిని స్టైలిష్ స్టార్ శ్రీ అల్లు అర్జున్ గారిని సుప్రీం హీరో సాయి ధరమ్ తేజ్ గారిని మెగా ప్రిన్స్ వరుణ్ తేజ్ గారిని వైష్ణవ్ తేజ్ గారిని ఇలా మెగా హీరోలు అందించడమే కాక మెగా పవర్ స్టార్ శ్రీ రామ్ చరణ్ గారిని గ్లోబల్ స్టార్ గా తీర్చిదిద్దిన ఉత్తమ డాడీగా చిత్తసీమకు ఇంద్రసీనుడిలా సమాజాన్ని రక్షించే ఠాగూర్ అన్యాయానికి అంజిగా డాక్టర్లే కాదు సినిమాలతో కూడా జబ్బులు తగ్గించవచ్చునని శంకర్ దాదా ఎంబీబీఎస్ తో నిరూపించిన మన అందరి వాడు జై చిరంజీవి అనిపించుకొని స్టాలిన్ శంకర్ దాదా జిందాబాద్ మగధీర జగద్గురు ఆదిశంకర్ బ్రూస్ లీలలో నటించి కొంతకాలం విశ్రాంతి అనంతరం బాస్ ఈస్ బ్యాక్ అంటూ రీ ఎంట్రీ ఇచ్చి ఖైదీ నంబర్ 150 తో రికార్డులు బద్దలు కొట్టి సైరా నరసింహారెడ్డి అనిపించుకుని అందరికీ ఆచార్యగా అప్పటికి ఇప్పటికీ ఎప్పటికీ చిత్రసీమలో అభిమానుల గుండెల్లో గాడ్ ఫాదర్ గా నిలుస్తూ వాల్తేర్ వేరేగా విజయ విహారం చేసి తన అభిమానులతో పాటు తోటి కళాకారులను కార్మికులను తన అభయ హస్తంతో ఆదుకుంటూ కష్టాలకు కూడా సుఖాలను పరిచయం చేస్తున్న బోలా శంకరుడు మా అన్నయ్య శ్రీ మెగాస్టార్ చిరంజీవి గారు అల్లు పెరగని సెలయేటి ప్రవాహంలా మొదలైన మీ సినీ జీవితం కలువలు కలవరపడే మీ కనుల అభినయంతో మయూరాలే నివ్వెరపోయే మీ నాట్యంతో హంసలు కూడా అసూయపడే మీ అనుకువ నిజాయితీతో తెలుగు చిత్రసీమకే నిలువెత్తు ఒడియై యువతరాలను తరతరాలు నడిపించే వరవడి అయి మీరు చేసిన నేత్రదానం అందుల జీవితాలలో నిషేధిలో ఉషోదయంలా
మీరు సంకల్పించిన రక్తదానం ఆపదలో ఉన్న వాళ్ళకు వెన్నెల వెలుగుగా మార్చి మా అందరి మనసుల్లో సుస్థిర స్థానం ఏర్పరచుకున్న జగదేక వీరుడు మెగాస్టారుడు మా అందరి హృదయాలలో దేవుడు చిరంజీవుడు ఆయన మీకు మరొక్కసారి జన్మదిన శుభాకాంక్షలు తెలుపుకుంటూ మీరు ఇలాంటి పుట్టినరోజు వేడుకలు మరి నిన్న జరుపుకోవాలని కోరుకుంటూ వన్స్ అగైన్ హ్యాపీ బర్త్డే సార్. థ్యాంక్ యూ సో మచ్. కుక్క తిప్పుకోకుండా అనర్గళంగా చెప్పిన నీకు కాదు, యాక్చువల్లీ నాకు దాహం వేస్తుంది విన్న వాళ్ళకి. అండ్ అందరు మెగా ఫ్యాన్స్ అందరి తరపు నుంచి చిడితల్లి టేక్ ఏ బౌ. థ్యాంక్ యూ వండర్ఫుల్. మీ ప్రేమకి అంటే మా బాస్ గారి చూస్తుంటే మాత్రం నిజంగా చాలా ఓవర్వెల్మ్ గా ఫీల్ అవుతారు. yes మెగాస్టార్ గారే గర్వపడే ఒక అభిమాని అని చెప్పాలి. థ్యాంక్ యూ సో మచ్. ఒక్కసారి గట్టిగా చప్పట్లు. ఆల్రైట్, సో ఈవెంట్ ఇప్పటికే చాలాసేపు అయింది. మనం మెగాస్టార్ అని ఆ బర్త్డే సెలబ్రేట్ చేసుకుంటున్నాం. అండ్ రీసెంట్గా ఒక కల్ట్ బ్లాక్ బస్టర్, ఎస్ ఆ సినిమా అంటే ఒక్కసారి కాదు 2-3 సార్లు చూస్తున్నారు. ఆహా ఇలాంటి సినిమా చాలా చాలా కాలం తర్వాత వచ్చింది, సినిమా లవర్స్ దాహం తీర్చేసింది. అలాంటి మూవీకి సంబంధించిన టీమ్ ఏకంగా మెగాస్టార్ గారి ప్రత్యేకంగా వెళ్ళి అభినందించేటువంటి సక్సెస్ ని సొంతం చేసుకున్న టీమ్ ఇప్పుడు స్టేజ్ పైకి వచ్చేస్తున్నారు. లెట్ మీ వెల్కమ్ బేబీ మూవీ టీమ్ ఆన్ స్టేజ్. ఎస్ అఫ్ కోర్స్ మెగా ఫ్యామిలీని అభిమానించే వ్యక్తి ఎస్కేఎన్ గారు. సో వారి నిర్మాణంలో ఈ చిత్రం మనందరినీ పలకరించడం జరిగింది. ఎస్ బేబీ టీం అందరినీ కూడా వేదికగా స్వాగతం పలుకుతున్నాము. ఆయన మెగా స్టార్కి అండ్ మెగా ఫ్యామిలీకి వీరాభిమాని అని చెప్పాలి. హార్టీ వెల్కమ్ టు యూ ఎస్కేఎన్ గారు, వైష్ణవి, విరాజ్, అశ్విన్, హార్టీ వెల్కమ్. అండ్ శ్రీరామచంద్ర అండ్ అలాగే స్టేజ్ ఎంఎంఎన్ రాజు గారిని వేదిక రావాల్సిందిగా స్వాగతం పలుకుతున్నాము. సో వారిని వచ్చి బేబీ టీవీ బొకేతో స్వాగతించవలసిందిగా కోరుకుంటున్నాము. మా శ్రీరామచంద్ర గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. ఆయన పాట పాడితే అది మనం ఇప్పటికీ పాడుతూనే ఉన్నాం అన్నమాట. సో బేబీ మూవీ టీమ్ ఇప్పుడు వేదిక పైన ఉన్నారు. అలాగే ఇప్పుడు ఇంకొక లెజెండరీ ప్రొడ్యూసర్ కి వెల్కమ్ చెప్పేద్దాము. శ్రీ ఎన్వి ప్రసాద్ గారికి సాదరంగా వేదిక పైకి ఆహ్వానం పలుకుతున్నాము. సూపర్ గుడ్ ఫిలిమ్స్ లాంటి ఒక లెజెండరీ అండ్ ప్రెస్టీజియస్ బ్యానర్ పైన ఎన్నో అద్భుతమైన చిత్రాల్ని మనకు అందించినటువంటి ఎన్వి ప్రసాద్ గారు, గాడ్ ఫాదర్ చిత్రాన్ని మెగాస్టార్ గారితో మనకు అందించినటువంటి ప్రొడ్యూసర్ ఎన్వి ప్రసాద్ గారు. హార్టీ వెల్కమ్ టు యూ సార్. ఎస్ సో రాజు గారిని బొకేతో వచ్చిన గెస్ట్లని గిఫ్ట్తో స్వాగతించవలసిందిగా కోరుకుంటున్నాము. ఎంఎంఎన్ మీటింగ్ మిలియన్ నెట్వర్క్స్ మా రాజు గారు బేబీ టీమ్కి వచ్చిన గిఫ్ట్స్ అందిస్తున్నారు. కంగ్రాచులేటింగ్ ది సక్సెస్ ఆఫ్ బేబీ. థ్యాంక్ యూ సో మచ్ రాజు గారు. అండ్ అలాగే ఇప్పుడు ఇక మెగాస్టార్ చిరంజీవి గారికి మెగా అభిమానులకి మధ్య వారధి సారథి, ఎంతో మంది అభిమానులకి మార్గదర్శకులు అయినటువంటి శ్రీ నాగబాబు గారికి థ్యాంక్ యూ సో మచ్. వేదిక పైకి ఆహ్వానం పలుకుతూ ఉన్నాము. ఒక్కసారి గట్టిగా చప్పట్లతో మన మెగా బ్రదర్ నాగబాబు గారికి సాదరంగా వేదిక పైకి ఆహ్వానం పలికేద్దాము. సో మెగా బ్రదర్ నాగబాబు గారిని వేదిక మీద రాస్తుందిగా స్వాగతం పలుకుతున్నాము. మా మెగాస్టార్ చిరంజీవి గారికి, మా పవర్ స్టార్ పవన్ కళ్యాణ్ గారికి అండగా ఉండి వెన్నంటనే ఉండి మా నాగబాబు గారు. హార్టీ వెల్కమ్ టు యూ నాగబాబు సార్. ప్లీజ్ వెల్కమ్ సార్. సో ఒక ఫోటో ఆప్ కోసం ప్లీజ్ జాయిన్. ఒక్క నిమిషం. యా ఓకే. సో ముందుగా మెగా బ్రదర్ నాగబాబు గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాము. హాయ్ శ్రీరామ్, మీ తరఫున, మన అన్నయ్య గారి అభిమానులందరి తరఫున, నా తరఫున చిరంజీవి గారికి, మన అన్నయ్యకి హృదయపూర్వక జన్మదిన శుభాకాంక్షలు. థ్యాంక్ యూ. ఒక్కొక్కసారి ఇంతమంది అభిమానులు
ఇక్కడ ఉన్న వాళ్ళు వీళ్ళు కానీ ఇంతకుముందు మాట్లాడిన కార్తికేయ ఎవరైనా సరే వీళ్ళు అదేవిధంగా ఇండస్ట్రీకి సంబంధం లేకుండా ఆయన ఇన్స్పిరేషన్గా తీసుకొని టాప్ పొజిషన్లో ఉన్న వాళ్ళు ఎంతోమంది నాకు తెలుసు. వాళ్ళందరి యొక్క అభ్యున్నతి చూసిన తర్వాత నాకు అనిపిస్తుంటుంది ఇంకా మాట్లాడటానికి అవసరం లేదు, మీరే మాట్లాడతారు. మీ మనసులో ఆయనకున్న స్థానం చూసి ఆయన తమ్ముడుగా హ్యాపీగా ఫీల్ అవడం తప్ప నాకు ఇంకో వేరే పర్పస్ లేదు. థ్యాంక్ యూ వెరీ మచ్ అన్నయ్య, థ్యాంక్ యూ వెరీ మచ్ మై ఫ్రెండ్స్, థ్యాంక్ యూ వెరీ మచ్ మై డియర్ ఫ్రెండ్స్, బ్లెస్ యూ. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ సో మచ్. So once again, ఒక మెగా అభిమాని మెగాస్టార్ డిసిప్లిన్ని ప్యాక్షన్ని పునికి పుచ్చుకుంటే ఎంత పైకి ఎదగచ్చు అనేది నిరూపించినటువంటి అభిమాని ఎస్కేఎన్ గారు ఇక్కడ స్టేజ్ పైన ఉన్నారు. సో సక్సెస్ఫుల్ మూవీస్ని, సక్సెస్ఫుల్ స్పీచెస్ని మనకి అందించే ఎస్కేఎన్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తూ. సో ఎస్, మరొకసారి మెగా బ్రదర్ నాగబాబు గారికి ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. అండ్ ఎస్, ఐ విష్ ఇది కొంచెం ఓకే. సో ఇప్పుడు ఎన్వి ప్రసాద్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాము. సార్ మీ తర్వాతే నేను అని అంటున్నారు సార్ ఆయన, అందుకు. వేదిక మీద ఉన్నటువంటి బేబీ టీం, ఆల్ ది బెస్ట్. మీకంతా మంచి, చాలా పెద్ద ఫ్యూచర్ ఉంటుంది. మా చిరంజీవి అభిమాని ఎస్కేఎన్ మా మనిషి, పెద్ద హిట్ ఇచ్చి ఇది చేశారు. ఇక్కడ ఉన్నటువంటి అభిమానులకి, మీడియా మిత్రులకి అందరికీ నా హృదయపూర్వక నమస్కారములు. చిరంజీవి గారి పుట్టినరోజు అనేది మనందరి పుట్టినరోజు మారిగే. ఎందుకంటే ఆయన ఒక శక్తి. ఆ శక్తిని ఆయన మాట్లాడింది కూడా అర్థం చేసుకోకుండా కొంతమందికి మొన్న వాల్తేరు వేరే సభలో ఆయన మాట్లాడింది కూడా అర్థం చేసుకోకుండా ప్యాకేజ్ గారులు ఉన్నారు. ఆ ప్యాకేజ్ గాళ్ళు వాళ్ళు ప్యాకేజ్ అని మాట్లాడుతుంటారు. వాళ్ళు ప్యాకేజ్ తీసుకుంటారు. వాళ్ళు ఎక్కువ మాట్లాడితే వాళ్ళకి ఎక్కువ ప్యాకేజ్ వస్తుంది. మీకందరికీ ఈ 6 నెలలు కఠినమైన పరీక్ష. మీరందరూ కూడా కష్టపడాల్సిన సమయం వచ్చింది. ఒక ఆశయం కోసం పవర్ స్టార్ పోరాటం చేస్తున్నాడు. ఆ పోరాటంలో మీకెవ్వరు, వీళ్ళందరికీ ప్యాకేజ్ గాళ్ళకి తెలియంది ఏంటంటే చిరంజీవి గారికి కుటుంబం అంటే ప్రాణం, కుటుంబ బంధువులంటే ప్రాణం. అరవింద్ గారు, చిరంజీవి గారు ఒకటే, చాలామందికి తెలియదు. చిరంజీవి గారు కుటుంబంలో ఏ మనిషికైనా, అభిమానికైనా కష్టం వస్తే ఆయన సొంతంగా ఫీల్ అవుతారు. ఈ ప్యాకేజ్ గాళ్ళు ఆయన మాట్లాడింది కూడా ఒక సభలో అర్థం చేసుకోకుండా వీళ్ళు ఇష్టం వచ్చినట్టు మాట్లాడుతున్నారు. వాళ్ళందరికీ సమాధానం చెప్పవలసిన రోజైతే మనందరి మీద కూడా ఉంది. అందరం ఒక బాధ్యతగా ఒక కంకణం కట్టుకొని చేయవలసిన అవసరం కూడా ఉంది. ఈ విషయంలో చాలా మనందరం కష్టపడాల్సిన అవసరం కూడా ఉంది. అదందరూ కూడా అభిమానులందరూ గుర్తుపెట్టుకోండి. దయచేసి ఈ అవకాశాన్ని వదులుకోవద్దండి. ఇది చాలా కష్టంతో కూడుకున్నది, చాలా శ్రమతో కూడుకున్నది. సినిమాకైనా కష్టమైనటువంటి రంగంలో ఒక పోరాటం జరుగుతుంది. ఖచ్చితంగా మీ అందరి ఆశీస్సులు కావాలి. ఖచ్చితంగా ఏదంటే అది మాట్లాడుతూ ఉంటారు మీడియాలో, సోషల్ మీడియాలో రకరకాలుగా. వాటికి ఎవరు ఏమి సమాధానం చెప్పబడలేదు, స్పందించబడలేదు. ఎన్నో హిట్లు, ఎన్నో అపజయాలకు కూడా అతీతమైనటువంటి మెగాస్టార్ కుటుంబం అది. అన్ని సెన్సేషనల్ హిట్లు ఇచ్చారు. అవన్నీ ప్రతి ఒక్కరూ, చిరంజీవి గారు కష్టపడ్డారు, పవన్ కళ్యాణ్ గారు కష్టపడ్డారు, రామ్ చరణ్ కష్టపడ్డారు, అండ్ అల్లు అర్జున్ కష్టపడ్డాడు, వరుణ్ కష్టపడ్డాడు. అందరూ కష్టపడితేనే వచ్చినాయి. అవి ఊరికే కష్టపడకుండా రాలేదు. ఇప్పుడు బేబీ టీంకి కూడా ఆ రకమైన కష్టంతోనే వచ్చినటువంటి
హిట్ అది. వాళ్ళు ఏం ఊరికే కాదు, మొన్న స్టేజ్ మీద చెప్పారు ఆమె ఇల్లు కూడా మారిపోయిందని. ఆ ఇల్లు మారిపోయిన దానికి ఇంకో బ్రహ్మాండమైన ఇండస్ట్రీలో ఆదరణ దక్కింది. బ్రహ్మాండమైన ఇల్లులు అటువంటివి చాలా వస్తాయి. మా ఎస్కేఎన్ని ఒక పెద్ద ప్రొడ్యూసర్ అయిపోయాడు. ఒక చిరంజీవి అభిమానిగా అల్లు అరవింద్ గారి ఆశీస్సులతో పెరిగినటువంటి వ్యక్తి ఖచ్చితంగా ఇంకా పెద్ద విజయాలు సాధించాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఈ అవకాశం ఇచ్చిన మెగా అభిమానులందరికీ, ఈ ఫ్యాన్స్ అందరూ కష్టపడిన ప్రతి ఒక్కరికి నా హృదయపూర్వక నమస్కారములు. థ్యాంక్ యూ. ఇక్కడ అందరూ వచ్చి ఈ మెగాస్టార్ చిరంజీవి గారి బర్త్డే వేడుకల్ని ఇంత సక్సెస్ చేసిన దానికి. థ్యాంక్ యూ ప్రసాద్ గారు, థ్యాంక్ యూ సో మచ్. ఇప్పుడు మన బేబీ వైష్ణవి మాట్లాడతారు. అందరికీ నమస్కారం. నా పేరు వైష్ణవి చైతన్య. ముందుగా ఇక్కడ వచ్చిన మీడియాలందరికీ, పెద్దలందరికీ నమస్తే. ఫస్ట్లీ విషింగ్ అ వెరీ హ్యాపీ బర్త్డే టు చిరు సార్. ఎంతోమందికి మాలాంటి యాక్టర్స్ కానీ ప్రతి ఒక్కరికి ఆయన ఇన్స్పిరేషన్, చాలామందికి దేవుడు. టు బి ఆనెస్ట్, ఇక్కడికి రాగానే ఒక గుడిలోకి వచ్చిన ఫీలింగ్ వచ్చింది. మా బేబీ సక్సెస్ ఫంక్షన్కి వచ్చిన రోజు కూడా ఆయన రాగానే ఆ సౌండ్, ఆ అరుపులు అన్నిటికీ మాకు గూస్ బంప్స్ వచ్చేసినాయి. ఆయన ఆ రోజు మా బేబీ మూవీ దాని గురించి టైం తీసుకొని బేబీ మూవీలో ప్రతి ఒక్కరి గురించి, యాక్టర్స్ గురించి, డైరెక్టర్ గారి గురించి, ప్రొడ్యూసర్ గురించి మాట్లాడి చాలా మంచిగా సపోర్ట్ చేసినారు. వీఆర్ వెరీ హ్యాపీ, మస్తు హ్యాపీ ఉన్నాం. థ్యాంక్ యూ సో మచ్ చిరు సార్కి. ఆయన మా అందరి పర్ఫార్మెన్స్ గురించి మాట్లాడుతుంటే ఇంకా అంతకన్నా మించి అదృష్టం లేదనిపించింది. థ్యాంక్ యూ సో మచ్. మమ్మల్ని ఇక్కడికి పిలిచిన చిరు సార్ ఫ్యాన్స్ అందరికీ థ్యాంక్ యూ సో మచ్. చిరు సార్ ఇట్లాంటి బర్త్డేస్ ఆయన లైఫ్లో ఫుల్ హ్యాపీగా ఎన్నో జరుపుకోవాలి అని కోరుకుంటున్నా. సో హ్యాపీ టు బీ పార్ట్ ఆఫ్ దిస్ సెలబ్రేషన్స్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. Thank you so much, Vaishnavi. Next, Viraj. We request you to speak a few words. మెగా తమ్ముళ్ళందరికీ ఈరోజు మీ అందరికీ ఎంత ఇంపార్టెంటో నాకు అంత ఇంపార్టెంట్. ఒక పండగలా జరుపుకుంటారు. ఈ పండగలో ఈరోజు నేను పార్టిసిపేట్ చేస్తున్నందుకు చాలా చాలా ఆనందంగా ఉంది. మెగాస్టార్ చిరంజీవి గారు ఆయన ఎంతమంది ఇన్స్పైర్ చేశారో ఈరోజు స్టేజ్లో కూడా చూసిన ఆ చిన్నపిల్ల, స్పెసిఫిక్గా ఆ అమ్మాయి, థ్యాంక్ యూ సో మచ్ మా అందరికీ ఆయన సినిమాల్ని అలా చెప్పినందుకు. మెగాస్టార్ చిరంజీవి గారు ప్రతి ఒక్క యాక్టర్కి ఆయన లైఫ్ ఒక పుస్తకం లాగా. ఐ ఫీల్ ఆయన లైఫ్ చూస్తే చాలు మనం ఎంత కష్టపడాలి, ఎలా ఆయన ఎలా నిలబెట్టుకున్నారు అన్నది మనం తెలుసుకోవచ్చు. అలాంటి మెగాస్టార్ చిరంజీవి గారు ఒక ఇండస్ట్రీకి, మన తెలుగు ఇండస్ట్రీకి దొరకడం మన అదృష్టం. ఆయన మనకి ఒక పవర్ స్టార్ని, ఒక మెగా పవర్ స్టార్ని, ఒక ఐకాన్ స్టార్ని, ఇంతమందిని ఈరోజు మన తెలుగు ఇండస్ట్రీలో ఉన్నారు అంటే అది ఆయన వల్ల ముఖ్యంగా. సో అండ్ అలాగే ఆయన ఒక కొత్త యాక్టర్ కానీ, కొత్త యంగ్స్టర్స్ ఎవరైనా వచ్చినప్పుడు ఆయన ఎలా ఆదర్శిస్తారో, మొన్న మా బేబీ సినిమాకి ఆయన రావాల్సిన అవసరమే లేదు. అలాంటిది వచ్చి మా అందరితో పాటు మా సక్సెస్ని సెలబ్రేట్ చేసుకొని మా అందరినీ విష్ చేసి మా పర్ఫార్మెన్స్ని మెచ్చుకున్నందుకు ఆ మోటివేషన్ ఇంకెక్కడా రాదు. సో పర్టికులర్గా దానికి థ్యాంక్ యూ సో మచ్ మెగాస్టార్ గారు. ఈరోజు ఆయన్ని కలిసి ఆయనకి విష్ చేద్దాం అనుకున్నాను, కానీ మీ అందరితో పాటు ఇలా ఛాన్స్ దొరకడం నాకు చాలా చాలా సంతోషంగా ఉంది. అండ్ అలాగే నా తరపున, మెగా తమ్ముళ్ళందరి తరపున, మనందరి తరపున ఆయనకి హ్యాపీ బర్త్డే. అండ్ సార్, వి లవ్ యూ సో మచ్. థ్యాంక్ యూ. థ్యాంక్ యూ విరాజ్, థ్యాంక్ యూ సో మచ్. అండ్ సింగర్ శ్రీరామచంద్ర గారిని మాట్లాడాల్సిందిగా కోరుకుంటాం. హలో ఎవ్రీబడి, హాయ్. కొంచెం లుక్ మారింది, గుర్తుపట్టకపోవచ్చు. శ్రీరామచంద్ర, వాట్సాప్. ముందుగా మా మెగాస్టార్ చిరంజీవి గారికి, మన మెగాస్టార్ చిరంజీవి గారికి అందరం కలిసి హ్యాపీ బర్త్డే పాడదామా? హ్యాపీ బర్త్డే టు యూ,
హ్యాపీ బర్త్డే టు యూ, హ్యాపీ అన్నయ్య, హ్యాపీ బర్త్డే టు యూ. చిరంజీవి గారికి హ్యాపీ బర్త్డే హోల్ హార్టెడ్లీ మన తెలుగు రాష్ట్రాల తరపు నుండి, మన భారతదేశం తరపు నుండి. సార్, వీ లవ్ యూ. అండ్ నాకు కూడా చిన్నప్పటి నుంచి చాలా పెద్ద ఇన్స్పిరేషన్ మెగాస్టార్ చిరంజీవి గారు. అండ్ ఈ అవకాశాన్ని నాకు ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. నన్ను ఇక్కడికి ఇన్వైట్ చేసినందుకు అన్నయ్య, యూ హ్యావ్ బీన్ ద బిగ్గెస్ట్ ఇన్స్పిరేషన్ ఇన్ మై లైఫ్. నేను మీకు ఫస్ట్ టైం పాడిన సాంగ్ గాడ్ ఫాదర్ సినిమాలో పదపదరా సైనిక. సో ఐ విల్ చెరిష్ దట్. అండ్ ఇంకా చాలా చాలా పాటలు మీకు నేను పాడాలనుకుంటున్నాను. అలాగే వీ లవ్ యూ చిరంజీవి గారు అండ్ హ్యాపీ బర్త్డే. సో వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ ఆపర్చునిటీ. అండ్ మా బేబీ టీం ఇక్కడికి వచ్చారు కాబట్టి మా రీసెంట్ హిట్ సాంగ్ కూడా 2 లైన్లు పాడతాను మీకు. తోచిందే ఈ జంట కలలకే నిజములా సాగిందే దారంతా చెలిమికే రుజువులా కంటి రెప్ప కను పాపలాగా ఉంటారేమో కడదాకా చందామామ సిరి వెన్నెలలాగా 100 ఏళ్ళైన విడిపోక దూకాయి వానలాగా ఆ వానవాలు ఏ వైపుకో తేల్చేది కాలమేగా. One more time, come on. ఓ 2 ప్రేమ మేఘాలిలా దూకాయి వానలాగా ఆ వానవాలు ఏ వైపుకో తేల్చేది కాలమేగా. థ్యాంక్ యూ. We love you. Love you, Anaya. Love you. Love you, Anaya. Megastar Chiranjeevi garu. Happy birthday once again, and we all love you, sir. We all love Megastar. We all love SRC. Thank you so much. And ఎప్పుడు ఎదురు చూస్తామా SKN